ބަސް ކިޔާ، ބަސް އިއްވާ ޕާޓީއެއް. އަޅުގަނޑުމެން ސަރުކާރަށް ޖާގަ ދީފީމު ކަންކަން ރަނގަޅު ކުރުމަށް އަޅުގަނޑުމެން ތާއަބަދު އެހެން ތިބުމުގެ އެއްވެސް މާނައެއް ނެތް. އަޅުގަނޑުމެންގެ ޕާޓީން އިދިކޮޅު ޕާޓީއެއްގެ ގޮތުގަ މިއަދު މިކަންކަމަށް ކުރެވެން ހުރި ހުރިހާ ކަމެއް މި ގައުމު ހަމަމަގަށް އެޅުވުމާ ސަރުކާރަށް އެހީތެރިވެގެން ވެސް މި ގައުމު ކަޅު އަނދިރި އަނދަވަޅަކަށް ވެއްޓުނު ނުދޭން ކުރަންޖެހޭ ހުރިހާ ކަމެއް އެބަ ކުރަން އެބަޖެހޭ. އެހެންމަ މިރޭ ތިބޭފުޅުންގެ ހިޔާލާ މަޝްވަރާ އަޅުގަނޑަށް އަދި ޕާޓީއަށް ވަރަށް ބޮޑަށް އެބަ ބޭނުންވޭ. ތިބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތް އަދި ތިބޭފުޅުން ތަމްސީލް ކުރައްވާ ރައްޔިތުން މި ކަންކަމުގަ ދެކެވަޑައިގަންނަވާ ގޮތް. އާދެ، އިތުރު ވާހަކައެއް ދެއްކުމެއް ނެތި އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ޕާލިމެންޓްރީ ގްރޫޕްގެ ލީޑަރަށް ޕާލިމެންޓްރީ ގްރޫޕްގެ ޕާލިމެންޓާ ބެހޭ މައުލޫމާތު އަރުވަން. ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ ޗެއާ. އަޅުގަނޑުވެސް އެންމެ އިސް ކަމަކަށް މިރޭ ދެކެނީ އަޅުގަނޑުމެންނާ މި ގައުމީ މަޖިލީހާ އަލަށް ގުޅިވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން ޕާލަމެންޓްރީ ގްރޫޕްގެ ހުރިހާ މެމްބަރުންގެ ނަމުގައި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ޝުކުރު ދަންނަވާލަން. ވަރަށް ބޮޑަށް މަރުޙަބާ ހުރިހާ ބޭފުޅުންނަށް ވެސް. މި ރައްޔިތުންގެ މަޖިލީސް، 20 ވަނަ ރައްޔިތުންގެ މަޖިލީސް، މި ނިމިދިޔަ މޭ މަހުގެ ތެރޭގަ ފެށިގެން އައިސް، އަޅުގަނޑުމެންނަށް އެމްޑީޕީއަށް މި ލިބުނު 12 މެމްބަރުންނާ އެކީގަ އަޅުގަނޑުމެން ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރާ، ދެ ނައިބް ލީޑަރުންނާ، އެސްޖީއާ އަދި ޗީފް ވިޕާ އެކީގަ އަޅުގަނޑުމެން މި ޕާލަމެންޓްރީ ގްރޫޕްގެ މަސައްކަތް ފެށިގެން މިއައީ. މުޅި މަޖިލީހަށް ބަލާލާއިރު، ރައްޔިތުންގެ މަޖިލީހުގަ ކޮމިޓީތަކެއް އެންމެ އަވަހަށް ވެސް އެކުލެވިގެން ދިޔައީ ރައީސާ ނައިބް ރައީސް މަގާމް އައްޔަން ކުރުމަށް ފަހު، ވޯޓަކުން، ވޯޓަށް ފަހުގަ ދެން އެންމެ މުހިއްމު ކަމަކަށް ދިޔައީ މި ކޮމިޓީތައް އެކުލެވިގެން ދިޔައީ. އަޅުގަނޑުމެންނަށް ކޮމިޓީތަކުން ފުރުސަތު ލިބިފަ އޮތީ ގާގަނޑަކަށް އެއް މެމްބަރެއް ކޮމިޓީއެއްގެ އެއް ޖާގަ، ދެ ޖާގަ، އެންމެ ކޮމިޓީއަކުން ތިން ޖާގަ ލިބިފަ އޮތީ. އެގޮތުން އަޅުގަނޑުމެންނަށް މި 241 ކޮމިޓީން އެއް ޖާގަ، އިޤްތިޞާދީ ކޮމިޓީން ތިން ޖާގަ، ދެން އެހެން ހުރިހާ ކޮމިޓީއަކުން ވެސް ދެ ޖާގަ އަޅުގަނޑުމެންނަށް ލިބުނީ. މި ނިމިދިޔަ ހަފްތާގަ އިތުރު ކޮމިޓީއެއް ރައްޔިތުންގެ މަޖިލީހުގަ މި 20 ވަނަ މަޖިލީހުގަ އުފެދިގެން ފާސްވެގެން އެދިޔައީ ގެދޮރުވެރިކަމުގެ ކޮމިޓީ. އެ ކޮމިޓީން ވެސް އަޅުގަނޑުމެންނަށް ދެ ޖާގަ ލިބިފައި އެބައި. އެއީ ކޮމިޓީތަކާ، ކޮމިޓީތަކުގެ މަސައްކަތްތައް އެއާ ގުޅިގެން ހަމަ ޖެހިގެން އައި ދުވަހުން ފެށިގެން މަސައްކަތް ހިނގަމުން އެބަދޭ. މަޖިލީހަށް ތައާރަފް ކުރެވުނު ބިލްތަކުގެ ތެރޭގަ އެމްޑީޕީގެ ފަރާތުން ގާނޫނީ ނަންބަރު ދިވެހިރާއްޖޭގެ އިމިގްރޭޝަނާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލެއް އަޅުގަނޑުމެން މަޖިލީހަށް ހުށަހެޅި. ހުރިހާ ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ އިޒްރޭލުގެ ޕާސްޕޯޓް އިޝޫގަ އަޅުގަނޑުމެން ހުށަހެޅި ބިލެއް އެއީ. ބިލް ވީތަނެއް އަޅުގަނޑުމެންނަކަށް އެހާ ސާފެއް ނޫން އަދިވެސް. ކޮމިޓީއަށް ބިލް ދިއުމަށްފަހުގަ ބިލް ކޮމިޓީގަ ޕާކު ކުރެވިފަވީ އަޅުގަނޑުމެންނަކަށް އެއަށްފަހު ބިލާ ބެހޭގޮތުން އެއްވެސް ހަބަރެއް ނުލިބޭ. މަޖިލީހަށް ސަރުކާރުގެ ފަރާތުން ހަތަރު ބިލެއް އަލަށް ތައާރަފް ކުރެވުނު. ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑުގެ ބިލް، ދައުލަތުގެ ދަރަންޏާ ބެހޭ ބިލް، ދައުލަތުގެ ފިސްކަލް ޒިންމާގެ ބިލް، އިންޝުއަރެންސް ބިލް، މިހާރުވެސް މަޖިލީހުގެ ބަހުސް ކުރެވެމުންދާ ބިލެއް އިންޝުއަރެންސް ބިލް. ކުއްލި މައްސަލައެއް ގޮތުގަ އަޅުގަނޑުމެން އެމްޑީޕީ މެމްބަރުން ޕީޖީ ގްރޫޕާ އެކީގަ އަޅުގަނޑުމެން މަޝްވަރާ ކުރެވި، އަޅުގަނޑުމެންނާ ހިސާބަށް އައިސް ހުރި ރައްޔިތުންގެ ކަންބޮޑުވުންތަކާ އެކީގަ އަޅުގަނޑުމެންނަށް ހަ ކުއްލި މައްސަލައެއް މަޖިލީހަށް ހުށަހެޅުނު. އޭގެ ތެރެއިން ބައެއް ކުއްލި މައްސަލަތައް ނުވެސް ފެންނާނެ މަށަށް އައިނު ނާ. އާދެ، އެ ކުއްލި މައްސަލަތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކާ އެކީގަ އަޅުގަނޑުމެން މަޖިލީހަށް ހުށަހެޅި ބައެއް ކުއްލި މައްސަލަތައް މަޖިލީސް ފްލޯއިން ހާއްސަކޮށް ޕީއެންސީގެ މެމްބަރުން، ސަރުކާރު މެމްބަރުން އެއްޗެހިތައް ބޭރުކޮށްލި. އެހެންނަމަވެސް، ވަރަށް ހައްސާސް މައްސަލަތަކެއްގަ އަޅުގަނޑުމެން ހުށަހެޅި ކުއްލި މައްސަލަތަކެއް. އޭގެ ތެރޭގަ އައްޑޫ ސިޓީއާ، އައްޑޫ ސިޓީގަ ގުޅިފައިވާ ރަށްތަކަށް ފެނާ ކަރަންޓުގެ ހިދުމަތް ނުލިބޭތީވެ ހުށަހެޅުނު ކުއްލި މައްސަލައެއް އެބޭފުޅުން ބަލައިގަ. ދެވަނައެއްވެސް އަޅުގަނޑުމެން ހުށަހެޅި ސްޓޫޑެންޓް ހާއްސަކޮށް ރާއްޖޭން ބޭރުގަ ކިޔަވަމުންދާ ދަރިވަރުންނަށް ސަރުކާރުން ދޭންޖެހޭ ފައިސާތަކާ އިނާޔަތްތަކާ އެ އިނާޔަތްތައް ނުދޭތީ އެ ކަންބޮޑުވުންތަކާ އެކީގަ އަޅުގަނޑުމެން ހުށަހެޅި ކުއްލި މައްސަލަ އެބޭފުޅުން ބަލައެއްނުގަނެ މަޖިލީހުން ބޭރުކުރި. މިފްކޯއަށް މަސް ކިރުމަށް ފަހުގަ މިފްކޯއިން ދޭންޖެހޭ ފައިސާ ނުލިބި، މަސްވެރިންނަށް ނުދޭތާ ދެމަހާ ބައި ތިންމަހާ ކައިރިވެފަ އޮވެގެން އެ މައްސަލަ އަޅުގަނޑުމެންނާ ހިސާބަށް އައިސް އަޅުގަނޑުމެން ލީ ކުއްލި މައްސަލަވެސް އެބޭފުޅުން ހަމަ އެގޮތަށް ބޭރުކުރި. އެއަށްފަހުގަ އަޅުގަނޑުމެން އަނެއްކާވެސް އައްޑޫ ސިޓީއަށް ދިމާވި ކަރަންޓުގެ މައްސަލައިގަ ކުއްލި މައްސަލަ، އެ މައްސަލަ ބަލައިގަނެ. އަޅުގަނޑު މި މަޖިލީހަށް މި ހުށަހަޅާ ކުއްލި މައްސަލައިގަ ވަރަށް ބޮޑަށް ވެސް ފާހަގަކުރެވޭ އެބޭފުޅުން އެ މައްސަލައާ ގުޅިގެން ހަގީގަތުގައިވެސް އެބޭފުޅުންނަށް ނުކުރެވި މަޑުޖެހިފަ ހުންނަ ވަރަށް ގިނަ ކަންތައްތައް ރައްޔިތުންނަށް ފޯރުކޮށްދޭން އިތުރަށް މަސައްކަތް ކުރަން ސަރުކާރުގެ ފަރާތުން، ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތުން ވަޒީރުންނަށް އަދި ވުޒާރާތަކަށް ވަރަށް ބޮޑަށް ވެސް އެ ޕްރެޝާ ކުރެވިގެން ދާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އެއީ ހަގީގަތުގަ ރައްޔިތުންގެ ހައްގުގަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުން ރައްޔިތުންނަށް އޭގެ މަންފާ ލިބޭ ހިސާބަށް މި ވާސިލް ވަނީ ހަގީގަތުގަ އެހާ ހިސާބަށް ކަންތައްތައް ކުރެވިގެން ދިޔައިމަ. އަޅުގަނޑުމެން ނެތީމަ އެ ބޭފުޅުން އެގޮތަށް ކުއްލި މައްސަލަތައް ބޭރު ކޮށްލީމަ އެކަން ހުއްޓާލާ އެ ވިސްނުމުގައެއް ނޫން އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. އަޅުގަނޑުމެން ޕާލަމެންޓްރީ ގްރޫޕްގެ ވިސްނުމަކީ ރައްޔިތުންނާ ހިސާބަށް އަންނަ ހުރިހާ ކަންބޮޑުވުންތަކެއް މަޖިލީސް ތެރެއިންނާ އަދި މަޖިލީހުން ބޭރުން ވެސް އަޅުގަނޑުމެންނަށް ކުރެވެން އޮތް ހުރިހާ ކަމެއްގަ ޕާޓީގެ ލީޑަޝިޕާ ޕާޓީގެ އިސް ފަރާތާ އެކީގަ ވެސް މަޝްވަރާ ކުރެވި، އަޅުގަނޑުމެންނަށް ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ވީހާވެސް އަވަހަށް އެކަން ކުރުން. އެއީ އަޅުގަނޑުމެންނަށް އަބަދުވެސް ޕާޓީގެ ލީޑަޝިޕާ އަދި ޕާލަމެންޓްރީ ގްރޫޕްގެ ހުރިހާ މެމްބަރުންނަށް ވެސް އެކަމަށް އިރުޝާދު ލިބި އެކަން ކުރެވިގެން ދަނީ އެ މަގުން ހަގީގަތުގަ. ސަރުކާރުގެ ފަރާތުން ގާނޫނުތަކަށް ގެނެވުނު އިސްލާހުތައް އެބަ 10 އިސްލާހެއް މަޖިލީހަށް ހުށަހެޅިފަ. އޭގެ ތެރޭގަ ސިއްހީ ހިދުމަތް ދިނުމުގެ ގާނޫނަށް އިސްލާހެއް ހުށަހެޅުނު. ކޮޕީރައިޓާއި އެއާ ގުޅޭ އެހެނިހެން ހައްގުތަކާ ބެހޭ ގާނޫނަށް އިސްލާހެއް ހުށަހެޅުނު. ދިވެހިރާއްޖޭގެ މަތީ ތައުލީމާއި ތަމްރީންތަކާ ބެހޭ ގާނޫނަށް ވެސް އިސްލާހެއް ހުށަހެޅުނު. ދިވެހިރާއްޖޭގެ ގާނޫނު އުގޫބާތަށް އިސްލާހު ހުށަހެޅިފަ އެބައޭ. ޖިނާއީ އިޖްރާއަތުގެ ގާނޫނަށް ވެސް އިސްލާހު ހުށަހެޅިފަ އެބައޭ. ޖިނާއީ މައްސަލަތަކުގެ ގާނޫނީ އެހީތެރިކަން ބަދަލުކުރުމުގެ ގާނޫނަށް ވެސް އިސްލާހު ހުށަހެޅިފަ އެބައޭ. ދިވެހިރާއްޖޭގެ ގާނޫނީ ފަންނުގެ ގާނޫނަށް ވެސް އިސްލާހު ހުށަހެޅިފަ އެބައޭ. ވަޒީފާއާ ބެހޭ ގާނޫނަށް ވެސް އިސްލާހު ހުށަހެޅިފަ އެބައޭ. ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އިސްލާހު ހުށަހެޅި، އެ އިސްލާހު މިއަދު މަޖިލީހުން ކޮމިޓީން ނިމި، އަނެއްކާ މަޖިލީހުން ފާސްވެގެން ވެސް ގޮސް. ލޯކަލް ކައުންސިލް އިންތިހާބުތަކުގެ ގާނޫނަށް އިސްލާހު ހުށަހެޅި، އެ މައްސަލަ ވެސް، އެ ބިލް ވެސް ފާސްވެގެން ގޮސް. މި 10 އިސްލާހުތަކާ އެކީގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ވެސް ފާހަގަކުރެވުނު ވަރަށް އަވަސް އަރުވާލާފަ ބައެއް ބިލްތަކަށް ސަރުކާރުން ވޯޓު ދީ ރަބާ ސްޓޭމްޕްތަކެއް ކަހަލަ ގޮތަކަށް ރަބާ ސްޓޭމްޕްތަކެއް ޖެހިގެން ދާތަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު. މަޖިލީހުގެ ގަވާއިދަށް ގެނެވުނު ބަދަލުތަކާ އެކީގަ މަޖިލީހަށް ބިލެއް ތައާރަފް ކުރާތާ މީގެ ކުރީގަ ފުރަތަމަ ކުށް އިއްވާފަ ލިބޭނެ އިތުރު 3 ދުވަސް. މިހާރު މި ގެނެވުނު އިސްލާހާ އެކީގަ މިއަދު ފުރަތަމަ ކިޔުން އިއްވައިފިއްޔާމު މާދަމާ ބިލް އެޖެންޑާ އެބަ ކުރެވޭ. ހަގީގަތަކީ ވަރަށް ބޮޑެތި ބިލްތައް، ވަރަށް ބައިވަރު ކިޔަންޖެހޭ، ހޯދަންޖެހޭ މައުލޫމާތުތަކެއް އެކުލެވިގެންވާ ބިލްތަކެއް، ގިނަ ބިލްތަކެއް. މަޖިލިސް މެމްބަރުންގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އެމްޑީޕީގެ މެމްބަރުންގެ އިތުރަށް ވެސް އެހެން މެމްބަރުންގެ ވެސް ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ހަގީގަތުގަ އެބައޮތް އެކަންތަކަށް. އެއީ ރަނގަޅު ނިޔަތެއްގަ މަސައްކަތެއް ކުރަން ބޭނުމިއްޔާ ހަގީގަތުގެ ބިލެއް މަޖިލީހަށް ފުރަތަމަ ކިޔުމަށް ފަހުގަ ބިލް މަޖިލީހުގެ މެމްބަރުންނާ ހިސާބަށް މި އަންނަނީ. އެއާއެކީގަ މެމްބަރުން ބިލާ ބެހޭގޮތުން އިތުރަށް ހޯދަންޖެހޭ މައުލޫމާތުތަކާ ބިލްގަ ހުރި އެއްޗެއް އަމިއްލައަށް އޭގެ ތަފްސީލްތަކެއް އޮޅުން ނުފިލާ ފްލޯގަ އެއަށް އިތުރަށް ދެއްކޭނެ މާބޮޑު ވާހަކައެއް ހަގީގަތުގަ ނޯވޭ. ހުރިހާ ބޭފުޅުންނަކީ ގާނޫނީ ގޮތުން އެ ބިލާ ގުޅޭ ހުރިހާ މައުލޫމާތެއް ލިބިފަ ތިބޭ ބަޔަކަށް ނުވާތީ، ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ހަގީގަތުގަ ވެސް މަޖިލިސް މެމްބަރުންގެ އެއްކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ. އަޅުގަނޑު ހަމަ މި ދަންނަވާލީ އިއްޔެ ނޫން އޭގެ ކުރީ ދުވަހު ހޯމަ ދުވަހުގަ އަޅުގަނޑުމެންނަށް މަޖިލީހަށް ފުރަތަމަ ކިޔުން އިއްވީ އިންޝުއަރެންސް ބިލްގެ. ޖެހިގެން އައި ދުވަހު އަންގާރަ ދުވަހު އެ ބިލް މަޖިލީހަށް އެޖެންޑާ ކުރެވިގެން އައި. ހަގީގަތުގަ މަޖިލީސް ފްލޯގަ ރަނގަޅު ބަހުސަކަށް މެމްބަރުންނަށް އެ މައުލޫމާތު ނުލިބޭތީވެ ބައިވެރި ނުވެވޭ ހަގީގަތުގަވެސް. މުޅި ބިލަށް ބަލާލާއިރު، 13 ބާބުގެ މައްޗަށް އެކުލެވިގެންވާ ބިލެއް. ބިލްގެ ގާތްގަނޑަކަށް 98 ޕޭޖެއް އެބަ ކިޔާލަންޖެހޭ. ހަގީގަތަކީ ބިލް ކިޔުމަށް ފަހުގަ ބިލާ ގުޅުންހުރި މުހިއްމު މައުލޫމާތުތަކެއް ހޯދުމަކީ މެމްބަރު، ރައްޔިތުންގެ މަޖިލިސް މެމްބަރެއްގެ ހައިސިއްޔަތުން އެ މެމްބަރު އެންމެ އެކަށީގެންވާ ރަނގަޅު ގޮތުގަ އެ ބިލަށް ބަހުސްކޮށް އެ ބިލާ ބެހޭގޮތުން ފްލޯގަ ނޫނީ ކޮމިޓީގަ، ކޮމިޓީ މަރުހަލާގަ ކަންތައްތަކެއް ކުރެވިގެން ދާނީ އެ މައުލޫމާތުތަކެއް މެމްބަރާ ހިސާބަށް ވެސް ލިބިގެންކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރޭ. މިގޮތުން މަޖިލީހުގެ ގަވާއިދަށް ގެނެވުނު އިސްލާހުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ބައެއް ކަންތައްތަކެއް ހުރި. ހަގީގަތަކީ ސަރުކާރުން ބޭނުންވާ ވަރަށް ގިނަ ކަންތައްތަކެއް އަވަސް އަރުވާލާފަ، އެ ކަންތައްތައް އެގޮތަށް ކުރުމުގެ ނިޔަތުގަ ސަރުކާރުން ކޮށްގެން އުޅޭ ކަމަށް ކަމަށް އަޅުގަނޑުމެންނަށް ލަފާކުރެވޭ. ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ، މަޖިލީހަށް މި ހުށައެޅޭ ބިލްތަކުގެ ތެރޭގަ ލޯކަލް ކައުންސިލް އިންތިހާބަށް މި ހުށައެޅުނު ބިލްތައް އެމްޑީޕީ މެމްބަރުން ކީއްވެހޭ ފުރަތަމަ ކޮމިޓީތަކަށް ބިލް ފޮނުވަން ގްރީން ޖެހީ ކީއްވެހޭ؟ ހަގީގަތުގަ އަޅުގަނޑުމެން ތެރޭގަ ޕީޖީ ގްރޫޕްގަ މަޝްވަރާ ކުރެވި، އަދި ޕާޓީގެ ލީޑަޝިޕާ އެކީގަ ވެސް އަޅުގަނޑުމެން ބައެއް މައުލޫމާތުތައް ހިއްސާކޮށް ވާހަކަ ދެކެވުނު. އަޅުގަނޑުމެންގެ ހުރި ކަންބޮޑުވުންތައް އަޅުގަނޑުމެން ފްލޯގަ ބަހުސް ތެރޭގަ އަޅުގަނޑުމެން އެ ވާހަކަ ދެއްކިން. އަދި ކޮމިޓީ މަރުހަލާގަ އެކަންތައްތައް ރަނގަޅުކޮށްދޭނެ ކަމަށް އެ ބޭފުޅުންގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންނަށް އޭރު އެ ފެހި ސިގްނަލް ލިބުނު. އެހެންނަމަވެސް މިއަދު ލާމަރުކަޒީ ކޮމިޓީން ބިލް އަނބުރާ ފްލޯއެއް އައިރު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ކަންބޮޑުވުންތަކަށް އެ ބޭފުޅުންނަކަށް ނެތް އެޑްރެސް ކުރެވިފަކާއި، އެ ބޭފުޅުން ބޭނުމެއް ނުވޭ އެގޮތަށް އެކަން ކުރާކަށެއް. އެހެންވެ މިއަދު ނިމިގެންދިޔަ ވޯޓުގަ އަޅުގަނޑުމެން އެ ބިލް ބަލައިގަންނަން ވޯޓެއް ނުދެން ހަގީގަތުގަ. އަޅުގަނޑުމެންގެ ކަންބޮޑުވުންތަކެއް ހުރި، އަޅުގަނޑުމެން ޕާޓީގެ ކަންބޮޑުވުންތަކެއް ހުރި، އަޅުގަނޑުމެންގެ ސިޔާސަތުތަކެއް ކަނޑައެޅިފަ ސިޔާސަތުތަކާ މުޅިން ވެސް ހިލާފް ނިންމުންތަކެއް ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭތީ އެގޮތަށް އަޅުގަނޑުމެން ކަންތައް ކުރީ. ކުރިއަށް މިއޮތް ހަފްތާ ނިމުމަށް ފަހު މަޖިލީސް ރިސެސްއަށް ދާ ގޮތަށް މިހާރު ކަނޑައެޅިފަ އޮތީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެބަ މައުލޫމާތު ލިބޭ މަޖިލިސް ތެރޭގަ ހުރި ބައެއް ބިލްތަކެއް އަޅުގަނޑު މި ދެންނެވިހެން ކުރުގަޅުވާލާފަ އެ ބޭފުޅުން ނިންމަން ބޭނުންވާ ބައެއް ބިލްތަކެއް ހުރީމަ ރިސެސްއަށް ނުގޮސް އަނެއްކާވެސް ލަސްކުރާ ވާހަކަ ވެސް އަޅުގަނޑުމެންނަށް އަޑުއިވެމުން އެބަދޭ. ހަގީގަތަކީ މި ދެންނެވި ބިލްތަކާ އެކީގަ ވަރަށް ގިނައިން ވެސް އަޅުގަނޑުމެންނަށް އަޑުއިވެމުން ދިޔަ ވާހަކައެއް. ބިލް ތައާރަފް ކޮށްދެއްވީތީ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ބޮޑަށް ޝުކުރު. ދެން އަދި އެއާ ގުޅިގެން ވެސް ޝުކުރު، ވަރަށް ބައިވަރު ޝުކުރުތަކެއް އާދޭ. ހަގީގަތަކީ މި ހުރިހާ ބިލްތަކަކީ، މިހާރު މި އައިސްފަ މިހުރި ހުރިހާ ބިލްތަކަކީ، މި އިސްލާހުތަކަކީ، މި ނިމިދިޔަ ރައްޔިތުންގެ މަޖިލީހުގަ، 19 ވަނަ މަޖިލީހުގަ ނިމިދިޔަ އެމްޑީޕީ ވެރިކަމުގަ ތައާރަފް ކުރެވުނު ބިލްތައް. އެބޭފުޅުން މި ބިލްތަކަށް ވަރަށް ކުދިކުދި އިސްލާހުތަކެއް އެބޭފުޅުން ގެނެސް ހުރީ. އުސޫލެއް ގޮތުން ބަލާނަމަ، އަލަށް މިތަނަށް އައިސް އެންމެ ބިލެއްވެސް މިތަނަށް ނެތް. ހަގީގަތުގަ ހުރިހާ ޝުކުރެއް ހައްގުވަނީ ނިމިދިޔަ ސަރުކާރަށް. ނޫނިޔާމު ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް، އެމްޑީޕީ ސަރުކާރަށް. މި ވާހަކަ ތަކުރާރުކޮށް އަޅުގަނޑުމެން ދައްކައިފިން. އެހެންނަމަވެސް އެބޭފުޅުންނަށް އެހާ ސާފެއް ނޫން. އަޅުގަނޑަށް މީތި ވަރަށް ބޮޑަށްވެސް ޔަގީންވެގެން ދިޔަ. އިޤްތިޞާދީ ކޮމިޓީގައި ބިލަކާ ގުޅިގެން ތިން ވަޒީރަކު ކޮމިޓީއަށް ހާޒިރުވެ ވާހަކަ ދެއްކުމުގެ ތެރޭގަ ތިން ވަޒީރު ބޭފުޅުން ވެސް ވިދާޅުވަނީ ވަގުތު ބޭނުން ވާހަކަ. އިތުރަށް ދެ ހަފްތާ ބޭނުންފުޅުވާ ވާހަކަ. ކީއްވެ އިތުރަށް ދެ ހަފްތާ ބޭނުންފުޅުވަނީ ސުވާލު ކުރުމުން މި ޖަވާބުގަ މިދަންނަ ހަގީގަތުގަ ތި ބިލް އަޅުގަނޑުމެން ނުވެސް ދެކެމޭ، އަޅުގަނޑުމެންނަކާ ހިސާބަށް ތިޔާ ބެހޭ އެއްވެސް މައުލޫމާތެއް ނުލިބޭ. އެހެންވީމަ، ދެން އަޅުގަނޑު ދެންނެވިން، ތިހެންހޭ ތިކަން ހަމަ ހަގީގަތުގަވެސް ދަނީ. އެކަމަކު ރައީސުލްޖުމްހޫރިއްޔާއަށާ ގުޅުން ހުރި ހުރިހާ ވުޒާރާއަށާ ވަޒީރުންނަށް ޝުކުރު ދެންނެވި ފްލޯގަ ތިއްބެވި ތިބޭފުޅުންގެ ހުރިހާ މެމްބަރުން ވެސް. މީ މިއަދާ ހިސާބަށް މަޖިލީހުގެ ކަންތައްތައް މި ސަރުކާރުން ނޫނީ 20 ވަނަ މަޖިލީހުގަ ސުޕަ މެޖޯރިޓީއާ އެކީގަ އެބޭފުޅުންގެ ކަންތައްތައް ހުރި ހިސާބަކީ މީ. އަޅުގަނޑު ހަމަ އަދިވެސް އިތުރަށް ފުރުސަތު ލިބޭ ވަރަކުން ވަކިވަކި ބިލްތަކާ ގުޅިގެން ގުޅޭގޮތުން އިތުރަށް އަދި ބައެއް ބޭފުޅުން އިތުރަށް އެއާ ގުޅުން ތަފްސީލްތަކެއް ބޭނުމިއްޔާ އަޅުގަނޑުމެން ޕީޖީ ގްރޫޕްގަ ތިއްބެވި އެހެން ބޭފުޅުންނާ އެކީގަ އަޅުގަނޑުމެން އެ ޖަވާބުތައް ދޭނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޕީޖީ ލީޑަރ. އާދެ، ދެން އޮތީ އަޅުގަނޑުމެންގެ އެޖެންޑާ އައިޓަމްގަ މިއޮތީ މިއަދުގެ ހާލަތާ މެދު ތިބޭފުޅުންގެ ހިޔާލު ހުށައެޅުއްވުން. ކޮންމެ ބޭފުޅަކަށްވެސް އަޅުގަނޑު 3 މިނެޓުގެ ފުރުސަތެއް އަރުވާނަން. އަދި ގަޑި ކައިރިވީމަ މި ބެލް ރިންގު ކޮށްލާނަން. އޭރަށް ކުރުކޮށްލަ ދެއްވުން އެދެން. ފުރަތަމަ އަޅުގަނޑު މި ވާހަކަ ދައްކަން ބޭނުންފުޅުވާ ބޭފުޅުން އަތްމައްޗަށް ނަންގަވާލަދެއްވީމަ ސެކްރެޓޭރިއެޓް ފަރާތުން ނޯޓް ކުރައްވާނެ. އިނގޭތޯ؟ ކުޑަކޮށް ނަންގަވާލަން އިރުކޮޅަކު މަޑުކޮށްލަ ދެއްވުން އެދެން. މިހާރު ހުރި ނަންތައް އަޅުގަނޑު ރިޕީޓް ކޮށްލާނަން. އޭރުން މި އަޅުގަނޑަށް ނޯޓް ނުކުރެވޭ ނަމެއް އޮތިއްޔާ ތިބޭފުޅުން ކިޔާދޭ. ޕާޓީގެ ރައީސް އަބްދުﷲ ޝާހިދު، ޑީސީޕީ އަޙްމަދު އަބްދުﷲ، ޕީޖީ ލީޑަރ ނާޒިލް، ޕީޖީގެ ޑެޕިއުޓީ ލީޑަރ ފިއްޓޭ، އަބްދުﷲ ރަޝީދު، ވާވާ، ޝާތިރު، އަންވަރު، ޗިކާ، އަބްދުﷲ ވަހީދު، ދިއްދޫ، ސިރާޖު، ތުޅާދޫ، މާޒް ސަލީމް، ނައުޝާދު، އިހުސާން، ނާސިހު، ތޯރިޤް، ޝަފާތު. އިތުރަށް ވެސް މި ބޭފުޅުން ވާހަކަ ބޭނުންފުޅު ކަމަށް ވަންޏާމު، ސެކްރެޓޭރިއޭޓަށް އިޝާރާތް ކޮށްލައްވާ. ލިސްޓާ އެއްގޮތަށް ކުރިއަށް ގެންދާނަން. އާދެ، އިތުރަށް ތިބޭފުޅުން ވާހަކަފުޅު ދައްކަވަން އެއްވެސް ބޭފުޅަކު ބޭނުންފުޅުވާ ކަމަށް ވަންޏާމު، ސެކްރެޓޭރިއޭޓަށް އިޝާރާތް ކޮށްލައްވާ ނޯޓެއް ފޮނުއްވާލާ ނޫނިއްޔާމު އެހެން ގޮތަކުން ނަމަވެސް، މިހާރު އަޅުގަނޑުމެން މި ލިސްޓާގެން ކުރިއަށް ދާނަން. ފުރަތަމަ ފުރުސަތު އަޅުގަނޑު އަރުވާނަން ޕާޓީގެ ރައީސް އަބްދުﷲ ޝާހިދު. ޝުކުރިއްޔާ. އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެންގެ ގައުމީ މަޖިލީހާ އަލަށް ގުޅިވަޑައިގެންނެވި ހުރިހާ މެމްބަރުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި މި ބޭއްވުނު އިންތިޚާބުގަ ވާދަކުރެއްވި ހުރިހާ ބޭފުޅުންނަށް ވެސް އެ ބޭފުޅުން ދެއްކެވި ޑިމޮކްރެޓިކް ފުރިހަމަ ނަމޫނާއެއް ޝުކުރު ދަންނަވަން. މިއަދަކީ ދެންމެ ޗެއާ ވިދާޅުވިހެން ގާނޫނު އަސާސީ ތަސްދީޤު ކުރެވުނުތާ 16 އަހަރު ފުރޭ ދުވަސް. އަޅުގަނޑުމެން ބަލައިގެން ގާނޫނު އަސާސީ 2008ގެ އޮގަސްޓް މަހުގެ 7 ވަނަ ދުވަހު ބަލައިގެން ގާނޫނު އަސާސީގެ މުޅި މަފްހޫމަކީ ބާރުތައް ވަކިވެފައިވާ ސިޔާސީ ނިޒާމެއް ޤާއިމް ކުރުން. ރާއްޖޭގަ 2008 ވަނަ އަހަރުގެ އޮގަސްޓް މަހުގެ 7ކާ ހަމަޔަށް ދެމިގެން އައި ނިޒާމަކީ އެކި ނަންނަމުގަ، ރަސްކަމުގަ، ބޮޑުވަޒީރެއްގެ ދަށުން، ރިޔާސީ ނިޒާމެއްގެ ދަށުން، އަދި ތަފާތު އެކި ނަންނަމުގަ ނިޒާމް ހިނގަމުން ދިޔަސް އޮތީ ވެރިކަމުގަ ހުންނަވާ އެއްބޭފުޅެއްގެ މުޅި ކޮންޓްރޯލުގަ ވެރިކަން ހިންގުމުގެ ނިޒާމެއް. އެމްޑީޕީން އިސްނަގައިގެން ކުރި ވަރަށް ގިނަ ބުރަ މަސައްކަތްތަކެއްގެ ސަބަބުން އަޅުގަނޑުމެން މިއަދު ބަލައިގެންފައިވާ ޤާނޫނު އަސާސީ އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފަ މިވަނީ. އެ ޤާނޫނު އަސާސީގެ އެންމެ ވަރުގަދަ އެއްކަމެއް ގޮތުގަ މިއޮތީ ފާރަވެރި ޖަވާބުދާރީ ކުރުވާނެ ރައްޔިތުންގެ މަޖިލީހެއް ޤާއިމްވެފަ އޮތުން. ސަރުކާރުގެ ބާރުގެ ދަށުން މިނިވަންވެފައިވާ އަދުލު އިންސާފު ޤާއިމް ކުރުމުގެ ނިޒާމެއް އޮތުން. މި ކަންކަމުގެ މައްޗަށް ބަލާއިރު މިސްރާބު މިހިރީ މިހާރު މި 16 އަހަރު ފުރިގެން ދާއިރު ހަމަ ސީދާ އިދިކޮޅަށް، އޮއެވަރު މިއޮތީ ސީދާ އިދިކޮޅަށް. ބާރުތައް އެއްކޮށްލުމުގެ ވިސްނުން އޮތް ސަރުކާރެއް މިއަދު އައިސް އެއޮތީ. ރައްޔިތުން މަޖިލީހުގެ މުޅި ނިޒާމު ތަޣައްޔަރުވެ މިސްރާބު ޖަހާފަ އެވަނީ ބާރުތައް އެއްކޮށްލުމަށް. ވެރިކަމާ މަޖިލިސްގެ ދައުރުގެ މުއްދަތު އިތުރުކޮށްލުމަށް. މިނިވަން މުއައްސަސާތަކުގެ ބާރު ހަނިކޮށް، މިނިވަން މުއައްސަސާތައް އުވާލުމަށް ގިނަ މަސައްކަތެއް ކުރުން. ޖަހަމުންދާ ރަނގަބީލަކީ ބިރުވެރިކަމުގެ ރަނގަބީލެއް. ޤާނޫނު އަސާސީގައިވާ އެންމެ ފުރިހަމަ އެއް ބާބަކީ ރައްޔިތުން ލިބިގެން އެއް ބާބަކީ އަސާސީ ޙައްޤުތަކުގެ ބާބު. ޗެޕްޓަރ 2. އެ ޗެޕްޓަރ 2ކާ ބެހޭގޮތުން ދައްކަވަމުންދާ ވާހަކައިން އަޅުގަނޑުމެން ފިއްކަނޑައިގެންދޭ. ފުރަތަމަ އަމާޒެއް ކަމުގަ މިއޮތީ އެމްޑީޕީން އިސްނަގައިގެން ޤާނޫނު އަސާސީގަ އެކުލަވާލި ޗެޕްޓަރ 8 ލާމަރުކަޒީ ނިޒާމް ކޮށާ މަށާ އުވާލުން. ކަތީބު ސިސްޓަމަކަށް ދާން މާ ރަނގަޅޭ ބުނެ ރައްޔިތުން މަޖިލީހުގެ ތަޅުމުގަ ވާހަކަ ދައްކަން ފެށީމަ، އަޅުގަނޑުމެން އެ ރަނގަބީލު އެއީ ނުރައްކާ ރަނގަބީލެއް ކަމުގަ ގަބޫލު ކުރަން ޖެހޭ. އަޅުގަނޑު ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުން، މި ސަރުކާރަށް 9 މަސް ފުރިގެން ދާއިރު، ރައްޔިތުން ނުކުމެވަޑައިގެން ރަށުތެރެ ބައްލަވާލައްވާ، އަމިއްލަ ނަފްސާ ސުވާލު ކޮށްލައްވާށޭ، ތިމަންނަގެ މި ރަށުގަ ހިނގަމުން ދަނީ ތަރައްގީގެ ކޮން މަޝްރޫއެއްތޯ؟ ހަމަ އެއްކަމެއްވެސް، ހަމަ އެއްކަމެއްވެސް ނުހިނގާ. ހުރިހާ ކަމެއް ހުއްޓިފަ. ރައްޔިތުން މަޖިލީހުގެ އިންތިޚާބުގަ މީމަތޮޅު ރަތްމަންދުއަށް އަޅުގަނޑު ގޮސް، އަޅުގަނޑު ކުޑަ ވީޑިއޯ ކޮޅެއް ހެދިން. ރަތްމަންދުއާ އަދި ރާއްޖޭގެ ހުރިހާ ދިމާލެއްގަ ހުރި ތަރައްގީގެ ހުރިހާ މަޝްރޫއުތަކެއް ހުއްޓިފަ ހުރި ވާހަކަ. އަދިވެސް ނުހިނގާ. ބާރަށް ހިނގަމުންދާ ހަމައެކަނި ހުރި ބައެއް ކަންތައްތައް އަޅުގަނޑު ދަންނަވާލަފާނަން. ރައީސް އިބްރާހިމް ޞާލިޙުގެ ސަރުކާރުން ރަށްރަށް ހިއްކުމަށް އަޅާފަ ހުރި ވެލިތައް ބާރު ސްޕީޑުގަ ކަނޑަށް ފައިބަމުން އެބަ ދޭ. އެއީ ވަށާ ތޮށި ޖަހާލެވޭނެ ވެސް ވައްޓަފާޅިއެއް ކަމެއް މި ސަރުކާރުގަ ނެތީމަ. ތަރައްގީ މިވަނީ ހުއްޓިފަ. ތަރައްގީ ހުއްޓިފަ މިވަނީ ވިސްނުން ހުއްޓިފަ މިއޮތީ. ވިސްނުން ހުއްޓިފަ އޮތީ އެންމެ ދިމާލަކަށް. އެއީ އެތެރޭގެ ކޯޅުމަށް. އަޅުގަނޑުމެން ޓީވީތައް ބަލާލީމަ މިހާރު ފެންނަމުން ދަނީ އެއްބަޔަކު އަނެއްބަޔަކަށް އެތެރޭގެ ކޯޅުން އިންތިހާއަށް ގޮސް ދެކެވޭ ނުދެކެވޭ ވާހަކައެއް ނޭނގޭ ހިސާބަށް ގޮސްފަވާތަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ވިސްނުން މިއަދު ހުންނަން ޖެހޭނީ ރާއްޖެ އަލުން ހަމަ މަގަށް އެޅުމާ ދިމާލަށް. އަޅުގަނޑުމެން އޭރުވެސް ދަންނަވަމުން ގެންދިޔަ ދިވެހިރާއްޖޭގެ ވެރިކަމަށް ވަޑައިގަންނަވަން ގަސްތުކުރައްވާ ބޭފުޅުން ނުވާނޭ އަވަށްޓެރި ގައުމުތަކާ ދުނިޔޭގެ ގައުމުތަކާ ޖެހިގަނެގެން އެހިސާބަށް ގެންދަވާކަށް. އޭރު ވިދާޅުވަމުން ގެންދެވީ އިންޑިއާ އައުޓޭ. 9 މަސް މިއިރު މިހާރު އޮންނަނީ ވެލްކަމް އިންޑިއާ. އަންނަ ހުކުރު ދުވަހު އިންޑިއާގެ ޚާރިޖީ ވަޒީރު ރާއްޖެ ވަޑައިގަންނަވާ ވާހަކަ ނޫސްތަކުން އަޅުގަނޑު ކީން. އެ ވަޑައިގަންނަވާ ވަޑައިގަތުމުގަ އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަދުގެ ސަރުކާރުން އިންޑިއާގެ ޚާރިޖީ ވަޒީރަށް ހޫނު މަރުޙަބާއެއް ވިދާޅުވެ، އިންޑިއާއާ ދިވެހިރާއްޖެއާ އޮތް ގުޅުން އަނެއްކާވެސް ކުރިން އޮތް ގޮތަށް ކުރިއަށް ގެންދަވާނެ ކަމަށް. ވިދާޅުވަމުން ގެންދެވި ތިމަންނަމެންގެ އެއްވެސް ޝައުގުވެރިކަމެއް ނެތޭ އަވަށްޓެރި ގައުމުތަކާއެކު މަސައްކަތް ކުރުމަކަށް. އެހެން ނަމަވެސް ކިހިނެއްތޯ ވީ؟ މުޅި ދުނިޔޭގަ އެތަން މިތަނަށް ދަތުރުކޮށްގެން ވެސް ބޮޑުލާރިއެއް ވެސް ދިއްކޮށްލާނެ މީހަކު ނުވި. ނުވަވަސް ވީއިރު އެއްޗެއް ދޭނެ މީހަކު ނުވި. ހަމަ އެއްކަލަ އިންޑިއާ. 50 މިލިއަން ޑޮލަރުގެ ބޮންޑު ރޯލް އޯވަރ ކޮށްދޭން މޯދީ ހުވާކުރެއްވި ދަރުބާރަށް ވަޑައި ދިވެހި ސަރުކާރު ފަރާތުން އެދިވަޑައިގަތީމަ އެކަން ކޮށްދެއްވައިފި. ކޮބާތޯ އެއްކަލަ 2000 ސިފައިން ރާއްޖޭގަ ތިބި އިންޑިއާގެ؟ މި ކުދި މީދާތަކެއް ނޫނެއްނުތޯ ހޮރުކަނެގެން ވަދެ ތިބޭކަށް. އޭރު ރަށްރަށަށް ގޮސް ވީޑިއޯކޮށް ހަދަމުން ގެންދިޔަ އެ ސިފައިން ހޯދަން ވެގެން. ފެންނަން ތިބެން ޖެހޭނެ ނޫންތޯ؟ މިއަދު އެބޭފުޅުން އަތްޕުޅުގަ ހުރިހާ ލިޔެކިޔުމެއް އެހެރީ. އަޅުގަނޑުމެން އޭރުވެސް ދަންނަވަމުން ގެންދިޔަ މިތަނުގަ ތިބީ ޓެކްނިކަލް ބައެކޭ. މިއަދުވެސް އެމީހުން އެބަ ތިބި. ހަމައެކަނި ތަފާތަކަށް މިއޮތީ ލައިގެން ތިބި ގަމީސް ނުފުށުން ދީކަން. އެވަރަށްވެސް އޯކޭ. އަޅުގަނޑު އުއްމީދު ކުރާ ގޮތުގަ އިންޑިއާގެ ޚާރިޖީ ވަޒީރު ރާއްޖެ މިކުރައްވާ ދަތުރުފުޅުގަ އިންޑިއާން ފަށާފައިވާ ތަރައްގީގެ ބައެއް މަޝްރޫއުތައް ފެށުމުގެ، ނިންމުމުގެ ރަސްމިއްޔާތުތައް ބޭއްވިގެން ދާނެ. އަޅުގަނޑު އުއްމީދު ކުރަން އެކަންތައްތައް ހިނގާނެ ކަމަށް. އަދި ހަމަ އެއާއެކީގަ ރާއްޖެ މިވަގުތަށް ބޭނުންވާ އިތުރު އެހީތައް އިންޑިއާ ދެއްވާނެ ކަމަށް ވެސް އަޅުގަނޑު އުއްމީދު ކުރަން. މިކަންތައްތައް މި މަގަށް ދާއިރު ހަނދުމަފުޅު ކުރައްވާތި ރާއްޖޭގެ ރައްޔިތުންނަށް މި ސަރުކާރުގެ ގޮތެއް ނެތްކަމަށް ލިބެމުންދާ ގެއްލުންތައް. އިންޑިއާން ރާއްޖެއަށް އަންނަ ޓޫރިސްޓުންގެ އަދަދު 43% ދަށަށް ގޮސްފަ މިވަނީ. އޭގެ ސަބަބުން ރިސޯޓްތައް ފަޅުވެ، ރިސޯޓްތަކުގެ އޮކިއުޕެންސީ މިދިޔަ ދުވަސްތަކުގަ މިވަނީ އިންތިހާއަށް ދަށަށް ގޮސްފަ. އިންތިހާއަށް ދަށަށް ގޮސްފަ. އަޅުގަނޑު އެދެން މިއަދުގެ ސަރުކާރުން އެންމެ ކަމަކަށް، އެއީ އެބޭފުޅުން ވެރިކަމަށް ވަޑައިގަންނަވަން ވެގެން ވާހަކަފުޅު ދައްކަވާ މަގުމަތީގަ އުޅުއްވިއިރު، ޕެނަލްތައް ބާއްވައިގެން ދެއްކެވި ވާހަކަފުޅުތަކުގަ ވިދާޅުވި، އެމްޑީޕީގެ ސަރުކާރުން ރާއްޖޭގެ ކަނޑު ވިއްކާލީއޭ. ރާއްޖޭގެ ކަނޑު ވިއްކާލީ އިންޑިއާ އޭގަ ބައިވެރިވެގެންނޭ. ޚާރިޖީ ވަޒީރު ވަޑައިގަންނަވަނީ ހުކުރު ދުވަހު. ޚާރިޖީ ވަޒީރު އަރިހުގަ އައްސަވާލައްވަން ވާނެ. އިތުރު ލާރިއަށް އެހީއަށް އެދިވަޑައިގަންނަވަން ވާއިރު، އަދި އިތުރަށް އައްސަވާލައްވަން ވާނެ. ބައިވެރިވެގެން ވިއްކާލި ކަނޑު ކޮބާ ހެއްޔޭ؟ ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މި އަޅުގަނޑުމެން ކުޑައިރުގަ ކިޔާއުޅޭނެ ނުފެންނަތާ ކިހަލިގެ ވާހަކަ ދެއްތޯ؟ އެހެންމަ ސިއްރު ސިހުރު ސަރުކާރުން ޓާކީއަށް ގޮސް އަޅުގަނޑަށް ހީވަނީ އޭގެ 2000 ތާކިހާ ގެނެސްގެން އިންޑިއާ ސިފައިން ފޮރުވައިގެން އުޅެނީ އިނގޭތޯ؟ އާދެ، މި ހުރިހާ ބޭފުޅުން ވެސް މި ވާހަކަފުޅު ދައްކަވާ އިރުގަ ތެދުވެވަޑައިގަންނަވާ ވާހަކަ ދެއްކުމުން އެދެން، މި ޓީވީ ކެމެރާއަށް އެބޭފުޅުން އެބަ ރިކުއެސްޓް ކުރައްވަން. ޚާއްޞަކޮށް ފަހަތު ރޯތަކުން އިނގޭތޯ؟ ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ޗެއާޕާސަންގެ ނާއިބު މާލީ އަޙްމަދު ޢަބްދުﷲ. ޝުކުރިއްޔާ ޗެއާ. އަޅުގަނޑުމެންގެ މި ޕާޓީގެ ގައުމީ މަޖިލީހަށް އަލަށް އިންތިޚާބުވި، މިދިޔަ ބައި އިލެކްޝަންގެ އިންތިޚާބުވެވަޑައިގެންނެވި ހުރިހާ މެމްބަރުންނަށް އަޅުގަނޑު ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި ހަމަ އެހެންމެ އިންތިޚާބުގަ ވާދަކޮށް ނާކާމިޔާބު ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ހިތްވަރު ދެން. އަދި ކުރިއަށް އޮތްތަނުގަ ވެސް މި ޕާޓީއާއެކު މަސައްކަތް ކޮށްދެއްވުމަށް ދަންނަވަން. އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ ބިރުވެރިކަމާ ނާމާންކަމުގެ ރަނގަބީލު ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ޖަހަމުންދާ ތަން. މި ސަރުކާރުން ރައްޔިތުންނަށް ބިރުދެއްކުމާ، އަދި ބިރު ގެންނެވުމާ، އަދި އެނޫންވެސް ގޮތްގޮތުން ރައްޔިތުންނަށް ދަތިވާނެހާ ގޮތްގޮތަށް ކަންތައްތައް ކުރަމުން ގެންދާ މަންޒަރު. ގާނޫނު އަސާސީ ތަސައްވަރު ކުރި، އަދި ގާނޫނު އަސާސީގަ ހިމެނިފައިވާ ގިނަ ކަންތައްތަކަކީ އެއީ މިއަދު ނެތް ކަންތައްތަކުގަ ދެކި، ނުވަތަ ގާނޫނު އަސާސީގަ އަޅުގަނޑުމެން އަތޮޅުތެރެ ހިންގުމަށްޓަކާ އެކުލަވާލައިފައިވާ ލާމަރުކަޒީ ބާބު އެއީ މިއަދު ނެތް އެއްޗެއް ގޮތުގަ ސިފަވަމުންދާ މަންޒަރު. މިކަމުގެ ސަބަބުން އަތޮޅުތަކާ އަދި ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް އިންތިހާ ބޮޑު ގެއްލުން ލިބިގެން ދިޔުމަކީ އެއީ ހަމަ އަޅުގަނޑުމެންނަށް މިހާރު ވެސް ފެންނަމުންދާ މަންޒަރެއް. ރަށްރަށް ބިކަވެ ނިކަމެތިވެގެންދާ މަންޒަރު އަދި ހަމަ އެއާއެއްކޮށް މުޅި ލާމަރުކަޒީ ނިޒާމުން ރާއްޖެ ހިންގުމަށް ކުރަމުން އައި އުއްމީދުތައް ފުނޑުފުނޑުވެ ނެތިގެންދާ މަންޒަރު ފެންނަމުން އެބަދޭ. އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަނީ ހަމަ ކުރީގެ ވެސް ގޮތަށް އެޓޯލްސް މިނިސްޓްރީ ހަދައިގެން، ކައުންސިލްތަކުން އެޓޯލްސް މިނިސްޓްރީގަ އާދޭސް ދަންނަވައިގެން ނޫން ގޮތަކަށް ކަމެއް ނުވާނެ ގޮތަށް މުޅި ނިޒާމު ބައްޓަންވަމުންދާ ތަން. އަދި ހަމަ ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެބޭފުޅުން މަސައްކަތް ކުރަމުން ގެންދަވަނީ. އަދި އަޅުގަނޑުމެންނަށް ޚަބަރުތައް ލިބެނީ ކައުންސިލްތަކުގެ ބަޖެޓު ވެސް މިދެންނެވި މިނިސްޓްރީއަށް ގެންގޮސް، އެ މިނިސްޓްރީގަ ބާއްވައިގެން ރަށު ކައުންސިލްތަކުން ބޭނުންވާ ކަމެއް އޮވެއްޖިއްޔާ، އެކަމަކަށް ބޭނުންވަނީ ކިހާ ވަރެއްކަން، ކޮން ކަމަކަށް ކޮން މިންވަރެއްކަން އެދުނީމަ، އެ އެދޭ މިންވަރެއް ދޫކުރުން ނޫނީ ފެނިވަޑައިގެންފިއްޔާ ދޫކުރުން، ފެނިވަޑައި ނުގެންފިއްޔާ ނުދޫކުރާ އުސޫލަކަށް ބައްޓަންވަމުންދާ މަންޒަރު. އަޅުގަނޑަށް މި ފެންނަނީ ޖުމްލަކޮށް ދަންނަވާ ކަމަށް ވަންޏާ، ކީހާޅެން ފަރިއްސަށްވެ، މުޅި ރާއްޖޭގެ ރައްޔިތުން ބިކަވެ ނިކަމެތިވެ، ގައުމުގެ ހާލަތު ދުވަހުން ދުވަހަށް ގޯސްވަމުން ދާ ތަން. އެހެންވީމާ، އަޅުގަނޑުމެންގެ މި ބޮޑު ޕާޓީގެ ޒިންމާޔާ މަސްއޫލިއްޔަތު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދު ވަރަށް ބޮޑުތަނުން ބޮޑުވެފަ މިވަނީ. އަޅުގަނޑުމެންގެ ރޯލު މިވަނީ މި ގައުމުގެ ރައްޔިތުންނަށްޓަކާ ވަރަށް ބޮޑުތަނުން އިތުރުކުރަން ވެފަ. އަދި އަޅުގަނޑުމެންގެ މަސައްކަތްތައް މިވަނީ އިތުރަށް މިހާރު ބުރަވެފަ. އަޅުގަނޑުމެންގެ މި ޕާޓީއަކީ އަބަދުވެސް ރައްޔިތުންގެ ހައްގުގަ ބުނަންޖެހޭ ބަސް ބުނުމުގަ ފަހަތަށް ފިޔަވަޅެއް އެޅުމެއް ނެތި ސީދާކޮށް ކުރިއަށް ދާ ޕާޓީއެއް. އަދި ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމާ ޒިންމާދާރު ކުރުވުމުގަ އަޅުގަނޑުމެން ވަނީ މީގެ ކުރިން ވެސް ސާބިތުކަން ދައްކަވާފަ. އަނިޔާވެރިކަމާ ދެކޮޅަށް އުފުލަން ޖެހުނު ކޮންމެ އަޑެއް އުފުލާފަ، ނާއިންސާފާ ދެކޮޅަށް އުފުލަން ޖެހުނު ކޮންމެ އަޑެއް އުފުލާފަ، ހިންގަން ޖެހުނު ކޮންމެ ހަރަކާތެއް ހިންގުމަށް މިހާރު ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ޕާޓީގަ އެ ހިތްވަރާ ފަންވަރާ ޖޯޝު ހުންނާނެ. އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ދަންނަވާލާނީ އަޅުގަނޑުމެންގެ މި ޕާޓީގެ މަސައްކަތްތައް މިހާރު މި ތަރުތީބުވަމުން ދާ ގޮތަށް ބަލާލާއިރުގަ، އަޅުގަނޑުމެންގެ އެތެރެޔާ ބޭރުން އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް ހަމަ އެއާ އެކުއެކީގަ އެއް ހަމައެއްގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން އެބަ ޖެހޭ. މި ޕާޓީގެ ހިންގުމަށް އަޅުގަނޑުމެން ހަރުދަނާ ބަދަލުތަކެއް ގެންނަން މަސައްކަތް ކުރަމުން ދާއިރުގަ، އެއާ އެކު އެކީގަ އަޅުގަނޑުމެން އެތެރޭގެ ނިޒާމްތައް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ވެސް ކުރަން ޖެހޭ. ހުރިހާ ކަންކަން ހިންގުމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފަރުވާތެރިކަމާއެކު މި ޕާޓީ ކަންތައްތައް ކުރިއަށް ގެންދަން ޖެހޭ ކަމުގަ ދަންނަވަން. އަޅުގަނޑު މިރޭ ވާހަކަ ނިންމާލާނީ މިހާ ހިސާބުން. މި ޕާޓީއަކީ މިވެނި ޒިންމާ އުފުލުމުގަ ފަހަތަށް ނުޖެހޭ ޕާޓީއެއްކަމާ، އަޅުގަނޑުމެން ކުރަންޖެހުނު ކޮންމެ މަސައްކަތެއް ކެރިގެން ކުރި ޕާޓީއެއްކަމާ، އަދި ކުރިއަށް އޮތްތަނުގަ ވެސް އަޅުގަނޑުމެން މިހާރު ރައްޔިތުންގެ ހައްގުގަ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ކުރަން އަޒުމު ކަނޑައަޅަން ވެއްޖެ ކަމަށް ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ޕީޖީ ލީޑަރ ނާޒިލް. ޝުކުރިއްޔާ ޗެއާ. އަޅުގަނޑު ހަމަ މި ފުރުސަތު މި ހޯދާލީ އަޅުގަނޑުމެން މި ސަރުކާރު ޖަވާބުދާރީ ކުރުމާ، ސަރުކާރު ޒިންމާދާރު ކުރުމާ، މަޖިލީސް ތެރެއިން އަޅުގަނޑުމެން ވަރަށް ބޮޑު ކެމްޕޭނެއް ހަގީގަތުގަ ފަށައިގެން ކުރިއަށް އެބަގެންދޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ވަޒީރުންނާ ސުވާލު ކުރުން ފަށައިގެން ކުރިއަށް އެބަދާ. އަޅުގަނޑުމެން ކޮންސްޓްރަކްޝަން މިނިސްޓަރާ ސުވާލު ކުރެވިއްޖެ. ވަރަށް ޒިންމާދާރުކަން ކުޑަ ގޮތަކަށް ޖަވާބު ދެއްވި. ވަރަށް ސާފު. މިވީތަނަށް ދެންމެ ރައީސް ވެސް ފާހަގަކުރައްވައިފި، ޕާޓީގެ ރައީސް ވެސް ފާހަގަކުރައްވައިފި. ކުރެވުނު އެއްކަމެއް ވެސް ނެތް ހަގީގަތުގަ. ކުރަން ފަށާފަ ހުރި ކަންތައްތަކުގެ ތެރޭގަ ގިނަ ކަންތައްތައް މަޑުޖެހިއްޖެ. އެކްސްކަވޭޓަރަށް އަޅާނެ ޑީސެލެއް ނުލިބޭ. ޑީސެލް ލިބިއްޖެއްޔާމު ދެން ކިހިނެއްތޯ ވަނީ؟ ދެން ވާގޮތެއް އެބޭފުޅުންނަކަސް ނޭނގެ. ޑްރޯއިން ކަމަކު ނުދޭ. ބަޖެޓުގަ ހުރި އަދަދު މާ ބޮޑު، އެހެން ނޫނީ މާ ކުޑަ. ވަރަށް ތަފާތު. ކުރެވުނު އެއްކަމެއް ވެސް ނެތް ހަގީގަތުގަ. ކުރަމުން ކުރަމުން އައިއްސަ ހުރި މަސައްކަތްތައް ހުއްޓިއްޖެ. ރައްޔިތުންނަށް ވަރަށް ސާފު. ހެދީ ހަމަ ހައްތާ ވެސް ދޮގުކަން ވަރަށް ސާފު. އަޅުގަނޑުމެން މިނިސްޓަރާ ކުރި ސުވާލުތަކުގެ ތެރޭގަ އެންމެ ސުވާލަކަށް ވެސް ޖަވާބެއް ނުދެވުނު ހަގީގަތުގަ. ސްޕޯޓްސް މިނިސްޓަރާ ސުވާލު ކުރެވުނު ދަނޑުތަކުގެ މަސައްކަތް ކިހިނެއްތޯ؟ ހަވާލު ކުރެވުނު ކޮންޓްރެކްޓް މީހާ އެކަށީގެންވާ ވަރަކަށް ނޫނޭ ބަޖެޓުގަ ޖެހިފަ އޮތީ. އެހެން ނޫނިއްޔާ މާ ބޮޑޭ ޖެހިފަ ބަޖެޓު މާ ބޮޑޭ، އަލުން ރިވިއު ކުރަން ޖެހެނިއްޔާ އަލުން އާ ކޮންޓްރެކްޓް ހޯދަން ޖެހުނީ. އެގޮތަށް މިވީތަނަށް ކޮންޓްރެކްޓް ހޯދިފަ ހުރި އާ ކޮންޓްރެކްޓުންނަށް 30 މިލިއަން ރުފިޔާގެ ޕްރޮޖެކްޓެއް ވެއްޖެޔާ 52 މިލިއަނަށް ފަހުން އެވޯޑް ކުރެވުނު. އެއްކަލަ ބޮޑުވެގެން އާކުރި ބާކީ ހުރި މަސައްކަތް މުޅި ކޮންޓްރެކްޓުގެ އަގަށްތުރެ ވެސް ބޮޑު ހަގީގަތުގަ. މީގެ ތަފްސީލްތަކެއް އަޅުގަނޑަށް ހީވަނީ އެސްއޯއީ ކޮމިޓީގެ މެމްބަރުންނަށް ވަރަށް ތަފްސީލުކޮށް އެނގިވަޑައިގަންނަވާނެހެން މި ކަންތައްތައް ވެގެންދިޔަ. ހެލްތް މިނިސްޓަރު އަޅުގަނޑުމެން އެމްޑީޕީއަކުން ނޫން، އެހެނަސް އެހެން ބޭފުޅަކު ހެލްތް މިނިސްޓަރު ހާޒިރުކުރަން ސުވާލުތަކެއް ކުރެވުނު. އެންވަޔަރަންމަންޓް މިނިސްޓަރ ތޯރިގާ ސުވާލު ކުރެވުނު. ހަމަ އެންމެ މަސައްކަތެއް ވެސް ނުހިނގާ. ހިނގަމުން ގޮސް ހިނގަ ހިނގާ ހުރި މަސައްކަތްތައް ވެސް ހުއްޓިއްޖެ. ރައްޔިތުންނަށް ވަރަށް ސާފުވާނެ. ރައްޔިތުންނަށް ވަރަށް ސާފުވާނެ. ރާއްޖޭގެ އުތުރާ، މެދުރާއްޖެތެރެއާ، ދެކުނާ ހުރިހާ ސަރަހައްދެއްގަ ވެސް ރައްޔިތުންނަށް ވަރަށް ސާފުވާނެ. މީގެ އެންމެ މުހިއްމު އެއް ވާހަކަޔަކީ، ހައުސިން މިނިސްޓަރު ހައިދަރު ފިލައިފި. ނާދޭ ސުވާލަކަށް، ނާދޭ ސުވާލަކަށް. އަޅުގަނޑުމެންނަށް އަޑުއިވުނު ގޮތުގަ އެންމެ ފަހަރަކުން އަދި ތިހެން ގޮވާލިޔަސް ހައިދަރެއް ނުއެއް ފެންނާނެ، ވަޑައެއް ނުގަންނަވާނެ. މީ މާލޭ ރައްޔިތުން، މާލޭގަ ދިރިއުޅޭ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް ވަރަށް ކަންބޮޑުވާ ވާހަކައެއް. މާލެއިން މި ނިމިދިޔަ ސަރުކާރު، އެމްޑީޕީ ސަރުކާރުން ދޫކޮށްފަ ހުރި ގޯތިތައް ގެއްލިއްޖެ. އެ ވީތަނެއް ނޭނގެ، ހަވާލެއް ނުކުރެވުނު. ހައުސިން ފްލެޓްތައް ވީތަނެއް ނޭނގެ. އެބޭފުޅުން މި ވިދާޅުވަނީ އެއީ ވޯޓަށޭ. ހަގީގަތަކީ ވޯޓަކަށް އެވަރު ކަމެއް ނުކުރެވޭނެ. އެވަރު ކަމެއްގެ އިއުލާންތަކެއް ކުރެވިގެން މިއަންނަނީ ތަރުތީބުވެގެން އަންނައިރު ދޮޅު އަހަރެއްހާ ދުވަސް އެބަ ނަގާ. ހަގީގަތުގަސް ދޮޅު އަހަރެއްހާ ދުވަސް އެބަ ނަގާ. ފުރަތަމަ ބުރެއްގަ އެ ފޯމު ލާ ހުށަހަޅަން އެބަ ނަގާ، 27,000، 22,000 މީހުންގެ ފޯމްތައް އެބަ ޖެހޭ ރިވިއު ކުރަން، ބަލަން އެބަ ޖެހޭ، ޗެކް ކުރަން އެބަ ޖެހޭ، ޝަރުތު ހަމަވާ މީހުންނާ ހަމަ ނުވާ މީހުން އެނގެން އެބަ ޖެހޭ، އިއުލާން ކުރަން އެބަ ޖެހޭ، އެޔަށް އަނެއްކާވެސް ފުރުސަތު ދޭން އެބަ ޖެހޭ. މިގޮތުން ގޮސް ހަގީގަތުގައި ހައިދަރު ފިލައިފި. އަދިއަކު ނުފެނޭ. އަދި ފެންނާނެ. ފެނުނީމަ އަޅުގަނޑުމެން މި ސުވާލު ހައިދަރާ ރަސްމީކޮށް ކުރާނަން ތިބޭފުޅާ ކިހާ ދުވަހަކަށްތޯ ފިއްލަވައިގެން އުޅުއްވާނެ. ހައުސިން ކޮމިޓީއެއް އުފެދިއްޖެ. އަޅުގަނޑު އެ ކޮމިޓީގަ އުޅެން. ހައިދަރަކަށް ފަސޭހައެއް ނުވާނެ. ކޮމިޓީއެއް ގެންނާނަން ހައިދަރު ހުންނަންޖެހޭނެ ހަމަ ހޫނު ގޮނޑީގަ. ހައިދަރާ އަޅުގަނޑުމެން ކުރާ ސުވާލުގެ ޖަވާބު ދޭންޖެހޭނީ ރައީސް މުއިއްޒު. އެ ހިސާބަށް އަޅުގަނޑުމެން ގެންދާނެ. ހައިދަރެއް ނޫން، މުއިއްޒު ލައްވާ ޖަވާބު ހޯދާނެ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނަށް ހަމަ ކުޑަކުޑަ އަޑެއް އިއްވާލާނެ އިނގޭތޯ. ރާއްޖޭގެ ހުރިހާ ރަށުން، ހުރިހާ ކަންކޮޅެއް ތިބި ރައްޔިތުން އަޅުގަނޑު ދޭ ޔަގީން ކަމަކީ، ހަމަ ތަކުރާރު ކޮށްލަން މި ދަންނަވަނީ، އެއްވެސް ރައްޔިތަކު ކަންބޮޑު ނުވެ ނުލައްވާށޭ. އެއްވެސް ރައްޔިތެއްގެ ވަޒީފާއެއްވެސް އެއީ ސިޔާސީ ވަޒީފާއެއް ކަމުގަ ނުވާ ހިނދެއްގަ، އެއްވެސް ވަޒީފާއެއް، އަދި އެއްވެސް ގެދޮރުވެރިކަމެއް، އެއްވެސް މަޝްރޫއެއް، އެއްވެސް އާމްދަނީ ލިބުމުގެ ފުރުސަތެއް ނިގުޅައެއް ނުގަންނާނަމޭ. އަދި އެއަށްވުރެ ފުރިހަމަ ކޮށްދީ، އަދި އެ ފުރުސަތަށް ނުލިބި ތިބި ފަރާތްތަކަށް އެފަދަ ފުރުސަތަށް ހޯދައި އަޅުގަނޑުމެން ދޭނީ. އެ ވައުދެއް އަޅުގަނޑު މި ވަނީ. އާދެ، އެއީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ކެމްޕެއިނުގަ ވިދާޅުވި ބަސްފުޅުތަކެއް. ވަރަށްވެސް ފުރިހަމަޔަށް އެ ވައުދު އަދާކުރައްވައިފި. މިވަގުތު ދަނީ ފުވައްމުލަކުގެ ފެނަކާގެ އެތައް ބަޔަކު އޮފީހަށް ހާޒިރުކޮށް، ވަޒީފާ ވަކިކުރުމުގެ ޗިޓުގަ ސޮއިކުރުވަމުން. އަދި މިއަދު އިޢުލާނު ކުރެވިފައި ފެނަކައިން 600 ވަޒީފާ ކަނޑާލާ ވާހަކަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ޕާލިމެންޓްރީ ގްރޫޕްގެ ޑެޕިއުޓީ ލީޑަރ ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ ޗެއާ. ވަރަށް ކުޑަ ވަގުތުކޮޅެއް. އެހެންނަމަވެސް އަލަށް ޕީޖީ މި ޖީއެމްއާ ގުޅުނު މެމްބަރުންނަށް މަރުހަބާ އަޅުގަނޑުވެސް ކިޔަން. މި މައުޟޫގަ މިއޮތީ ގައުމުގެ ހާލަތު. ދެން މި 3 މިނެޓް ތެރޭގަ ހާލަތު ކިޔާދޭ ވަރަށް ވުރެ ހާލަތު ގޯސްކޮށް މިއޮތީ ގައުމު. އެހެންނަމަވެސް މަޖިލީހުގެ ކަންކަން އެބަ މަޑުމަޑުން ރަނގަޅުވޭ. އެއީ ހަމަ ގައިމުވެސް ކުރިން އަޅުގަނޑުމެން ދެއްކި ވާހަކަ މިއަދު މަޖިލިސް ރައީސް ދައްކަވަން ފަށައިފި. އެހެންމެ އެއްކަލަ ހަރާން ހުކުމް ވެސް މަޑުމަޑުން ހަލާލުވަމުން އެބައާދޭ. އެ ރަނގަޅު ފައިލެއް ކަމަށް ބަލަނީ. ނުބައިވާ ހިސާބަކީ މިއަދު އެންމެ ބޮޑަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވުނީ ރައީސުލްޖުމްހޫރިއްޔާއަކީ އަޅުގަނޑަށް ފާހަގަކުރެވުނު ގޮތުގަ ލޯލާރިއާ ދުރު މަސައްކަތްތެރިންނަށް ނަފްރަތު ކުރާ ރައީސެއް ގޮތުގަ. މިއަދު އެންމެ ފުރަތަމަ ފެށިގެން އައިއިރު މަސްވެރިން މުޒާހަރާއެއް ކޮށްގެން މަސްވެރިންގެ ލާރި ހޯދި، އެކަން ވެސް ވަގުތީ ހައްލެއް ގޮތުން އަލިބެއަށް ވަޒީފާއެއް ދީފަ ނިންމާލި އެބުރު. ދެން އައީ ބޮޑުކަންނެލީގެ މަސްވެރިން. މަސްވެރިން އައިސް މިތަނަށް ވަނީމަ އަދި އެއްވުރެ ނުބައިކޮށް ގޯސްކޮށް އެކަން ކުރީ. ވަގުތީ ގޮތުން ހައްލުކޮށް މިއަދު އެބައި ފިޝަރީޒް މިނިސްޓްރީ ނެރެފަ. މިހާރު އަދި ގެޒެޓް ނުކުރޭ. ބޮޑުކަންނެލީގެ ލޭނު އެޅުމުގެ ގަވާއިދު މީ ވަރަށް ނުރައްކާތެރި ގަވާއިދު. ހަގީގަތުގަ މީގަ ކޮށްފަ މި އޮންނަ ކަމަކީ ބޮޑުކަންނެލީގެ މަސްވެރިކަން ދެން ކުރެވޭނީ ހަމައެކަނި ބޭރު މީހުންނަށް ރާއްޖޭ ކަނޑުތަކު. އަދި މީގެ އެންމެ ނުރައްކާ ތަންކޮޅަކީ މިހާރު މިޔަރުވެސް ނެގޭ ދިވެހިންނަށް ނުވަންޏާ މި ގަވާއިދު ބުނާ ގޮތުން. މިޔަރު ހުއްދަވަނީ ދިވެހިން ނޫން މީހުންނަށް މިޔަރު ނަގައިގެން ގެނައިމަ. ދެން އެހެންނަމަވެސް ގަވާއިދު ވަރަށް ރީތިކޮށް ނުވަ ބާބުގެ މައްޗަށް ލިޔެފަ އޮތީ ލޭނުގަ ޖެހޭ މިޔަރު މަރުވެއްޖިއްޔާ ނަގާށޭ، ދިރެންޏާ ދޫކޮށްލާށޭ. ތިމަންނަމެން މޮނީޓަ ކުރާނެ. އަޅުގަނޑުމެން މި ރާއްޖޭގަ މިއުޅެނީ ސައިކަލުގެ ނަންބަރު ޕްލޭޓު ރަނގަޅަށް ބަލާނުލެވި އަބަދު ކުރިމަތީ ދުއްވާ އެތި މޮނީޓަ ނުކުރެވިގެން. މީގަ އެބައޮތް ލިޔެފާ ލޭނުގަ އަޅަންވާ އެ ލީޑަރ އެ ކިޔަނީ. ބުޅި ލާން އޭނަ ކަންވާރުގެ ސައިޒާ މިނާ ވެސް. އެވެސް ތިމަންނާމެން މޮނިޓަ ކުރާނަމޭ. މީގެ ނުރައްކާވާ ކަމަކީ، މިހާރު ކުރަން މިއުޅޭ މަސައްކަތަކީ، ހަގީގަތުގަ ޕާޓީ ރައީސް އެ ވިދާޅުވި ކަނޑު މި ވިއްކާލެވެނީ. ކަނޑުގެ އެންމެ މުހިއްމު އެތި މި ވިއްކާލަނީ މަސްވެރިކަން. ބޮޑުކަންނެލީގެ މަސްވެރިކަން ގާތްގަނޑަކަށް ދިވެހިންގެ އަތްދަށުން ދަނީ މި ލޭނު މަސްވެރިކަމާ ހަމަޔަށް ދިޔާމަ. މިއީ ވިސްނަންޖެހޭ ކަމެއް މަސްވެރިން. ދެން ދަނޑުވެރިންގެ ވާހަކަ މި ސަރުކާރަކު އެއްގޮތަކަސް ނުދައްކާ. ދަނޑުވެރިން އެއްކޮށް ހަނދާން ނެތިފަ އޮތީ. ކޮންމެސް ހިސާބަކުން އެ ވާހަކަ އަންނާނެ ކަމަށް މި ބަލަނީ. ދެން އައީ އެންމެ ފަހުން ޓެކްސީ ޑްރައިވަރު. ޓެކްސީ ޑްރައިވަރުން ވެސް ގެނެސް އަމިއްލަ ޓެކްސީއެއް ސަރުކާރުން ފަށާ އެބައިވެސް އެ ނިމެނީ. މަސައްކަތެއް ކުރާ ލާރިއެއް މި ގައުމަށް ވައްދާ ކޮންމެ ބަޔަކީ މި ސަރުކާރުން ވަރަށް ނުރުހޭ ބައެއް. ހުވާކުރުމުގެ ކުރިން އިންޑިއާ މީހުން ކައިރި ބުނެފި ކަލޭމެންނޭ މިދިޔަ 5 އަހަރު އެންމެ ގިނައިން މި ރާއްޖެއަށް އައީ، ދެން ނާންނައްޗޭ. މިހާރު އެމީހުންނެއް ނާދޭ. ރައީސް އެ ވިދާޅުވިހެން މިހާރު މޭމަތި ފުރެންދެން ވެލްކަމް އިންޑިއާ ޖަހަން އަޅުގަނޑުމެންނަށް ވެލްކަމް އިންޑިއާ ގޯސްވެގެން ނޫން. ގޯސްވެގެން މިއުޅެނީ ހަމަ އެބޭފުޅާ ދާތީ. ބައެއް ތަންތަނުން އަހާ ކަމަށް ވަނީ ވަޒީރުން، އެ ކުރިން ވެސް އެ އުޅެނީ ހަމަ ތިބޭފުޅާ ހެއްޔޭ؟ ވައްތަރުވީމަ އަހާނެ. އެ ތަފާތު ކޮށްލަމެން ތިބޭފުޅުން ފޮޓޯ ބެލީމަ ފެންނާނެ. ރާއްޖޭގަ އާންމުކޮށް ވަޒީރުކަން ލިބުނު ފަހުން އެ ކަރުގޮށް ނައްޓޭ ނުލާ. އިންޑިއާގަ ނައްޓާލީ އޮޅުވާލަން ވެގެން. އެއީ މި މަސައްކަތްތެރިންނަށް ވަރަށް ބޮޑަށް ނަފްރަތު ކުރާ ސަރުކާރެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ. އޭގެ ތެރެއިން ލޭނު މަސްވެރިކަން މީ ވަރަށް ބޮޑަށް ދިވެހިން ވިސްނަން ޖެހޭ ކަމެއް. ހަގީގަތުގަވެސް މި ބިރުވެރި ކަމަކާ ދިމާލަށް މިދަނީ. ވަގުތީ ހައްލު ކޮންމެ ކަމެއްގަ ހޯދަމުން އެދަނީ. މިވަގުތަށް އެންމެ ފަހުން މި ދިމާވި ޒުވާނުން، އެ ޒުވާނުން ބުނަނީ ތިމަންނަމެން ކާރުތަކުގަ ދިދަ ޖަހައިގެންނޭ ގެނައީ. އެމީހުންނަސް ވަގުތީ ހައްލެއް ދިން. ބުނީ ދެން ނެތޭ އެކަ ވާހަކަ ދައްކައި މާ ކުރިއެއް. ވަރަށް ސާފު ބަހުން ހައިދަރު ވިދާޅުވި. ދެން ހައިދަރުގެ ހަގީގަތުގެ މައްސަލައެއް އަޅުގަނޑު ވެސް ފާހަގަ ނުކުރަނީ. ހައިދަރު ބުނަނީ އެއްފަހަރު ބުނެގެން ތިމަންނަ މަޖިލީހަކަށް ނުދާނަމޭ. ކޮމިޓީއަށް ވެސް ހާޒިރު ކުރި ދެވަނަ ފަހަރު. އެ ތިމަންނަ ރުހުން ވެސް ދިނީ ދެވަނަ ފަހަރުންނޭ. އެހެންވީމަ ކަމަށް މި ބަލަނީ އަޅުގަނޑު. ދެވަނަ ފަހަރު ވަޑައިގަންނަވާނެ ކަމަށް. ހައިދަރު ބުނަނީ ރައީސުލްޖުމްހޫރިއްޔާ އެ އޯޑިއޯގަ ވިދާޅުވިޔަސް އެއީ ހުވާކުރުމުގެ ކުރިއެއް. ތިމަންނާ ބަލަނީ އަހާނަމޭ ޕްރޮގްރާމުގަ އެ ދެއްކޭ ވާހަކަ. މިހާރު ސަރުކާރުގެ ސިޔާސަތު ވެސް ކަނޑައަޅަނީ އެ ޕްރޮގްރާމް، އެ ޕްރޮގްރާމް ހުއްޓާލައިފި. ދެން އިތުރު ސިޔާސަތެއް ނާންނާނެ ކަމަށް މި ބަލަނީ މިހާރު. އަޅުގަނޑުމެން ވަރަށް އެދެން އެ ޕްރޮގްރާމް ކުރިއަށް ގެންދަން. އޭގެން މި އިނގެނީ ރައީސް ދެން އަޅުގަނޑު ސުވާލު ކުރިން ކޮމިޓީގަ އެހެން ވެއްޖެ އަދިވެސް ބަދަލުކުރުމުގެ ފުރުސަތު އެބައޮތްތާއޭ. ރައީސް އެ ވިދާޅުވާ އެއްޗެއް ބަދަލުވުމުގެ ފުރުސަތު އެބައޮތް ކަމަށް ވަނީ. އެއީ ދެން އަރާ ވިދާޅުވާ އެއްޗަކަށް އަހާނަމޭ ޕްރޮގްރާމުގަ ވިދާޅުވާ އެއްޗަކަށް ބަދަލު މި ގޯތި ދިނުމާ ފްލެޓް ދިނުމުގެ ނިމިގެން މި އަންނަނީ. އެހެން އަޅުގަނޑު އިންތިޒާރު މި ކުރަނީ އެޔަށް. މިބުނާ މަސްވެރިކަމުގެ ބާބު، ނުވަ ބާބު ހިމެނޭ މި އިސްލާހު ހުށަހެޅުމުން މިހާރު އެ ނެރެމުން އެދަނީ. މިކަމާ އަޅުގަނޑު އެދެން ހަގީގަތުގައި މަސައްކަތްތެރިންނަށް އެންމެ ބޮޑު މި މަސައްކަތެއް ކޮށްދިން އެއް ޕާޓީއަކީ މި އެމްޑީޕީ. އެ ގާނޫނު އަސާސީ މިއަދު އަޅުގަނޑުމެން މި ދެކެމުންދާ ގާނޫނު އަސާސީ ވެސް މި ހިސާބަށް ގެނައުމުގެ އެންމެ ބޮޑު އެއްކަމެއް ގޮތުގަ ފާހަގަކުރި މަސައްކަތްތެރިންގެ ހައްގު. އެ ވާހަކަ ދައްކާނީ ވެސް އެމްޑީޕީ. އެކަން މިއަދު އިނގޭނެ ރައްޔިތުންނަށް. ހަމަ އަންނަ ކޮންމެ ފަހަރަކު ލޭނު އަޅަން ދޭނެ. ބޭރު މީހުންނަށް ވެއްޖިއްޔާ ވަރަށް ގިނަ ކަންކަން ބޭރު މީހުން އެތެރެކުރާ ކޯޓާ އުވާލާފި. މި ވާހަކަ އަދި އެއްވެސް މެމްބަރަކު ފާހަގަ ނުކުރާ މިހާރު ކޯޓާ އުވާލާފި. ބޭނުން ވަރަކަށް ގެނެވޭ ގޮތަށް ހަދަން އެ އުޅެނީ. މިކަހަލަ ކޮންމެ ކަމެއް ހުއްޓުވަން ވީމަ އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ. މިކަމުގަ އެމްޑީޕީ އިރާދަ ކުރެއްވިޔާ ފަހަކަށް ނުޖެހޭނެ. އެމްޑީޕީ އަބަދުވެސް އޮންނާނީ މަސައްކަތްތެރިންގެ ހައްގުގަ، ދިވެހި އެންމެހާ ރައްޔިތުންގެ ހައްގުގަ އަބަދުވެސް އެމްޑީޕީ ދެމި އޮންނާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން އަބްދުﷲ ރަޝީދު، ނައިފަރު ދާއިރާ ރައީސް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ ޗެއާ. މި އަޅުގަނޑު އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ މި ގައުމީ މަޖިލީހާ އަލަށް ގުޅުނު ހުރިހާ މެމްބަރުންނަށް މަރުހަބާ ދަންނަވަން. އަދި މި އިންތިހާބުގަ ބައިވެރިވެ ނާކާމިޔާބުވި ބޭފުޅުން ވެސް އަޅުގަނޑުމެންނާއެކު މި ޕާޓީ ކުރިއަށް ގެންދިޔުމުގަ ހަމަ ހިތްވަރާއެކު ގަދަޔަށް މަސައްކަތުގަ ތިއްބަވާނެ ކަމަށް އުންމީދު ކުރަން. ޗެއާ، މި އުޅެނީ ކުރީ ސަރުކާރަކާ ހެދި މުޒާހަރާތައް ނުހުއްޓިގެން މި ގައުމުގަ. ގޯތިވެރިން މުޒާހަރާ ކުރަނީ، ފްލެޓްވެރިން މުޒާހަރާ ކުރަނީ، ޓެކްސީ ޑްރައިވަރުން މުޒާހަރާ ކުރަނީ. ސަރުކާރު މި ހިނގަނީ ކޮންމެ ވުޒާރާއެއް އެއީ ވަކި ސަރުކާރެއްގެ ގޮތުގަ. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކުރިމަތީގަ ބައިންދަވާގެން ޓްރާންސްޕޯޓް މިނިސްޓަރ މިދިޔަ ހަފްތާ ތެރޭގަ ބައްދަލުވުމެއް ބާއްވާފަ މި އިއުލާނު ކުރަނީ، ރާއްޖޭގަ ބުރިޖުތަކާ ހައިވޭތަކުގަ ފީއެއް ނަންގަވަން. ހެނދުނު އިރުއެރިއިރުގަ ކަމަކު ދާކަށް ނެތް މުޅި ސޯޝަލް މީޑިއާ ކެކި އަރާފަ މިއޮތީ އެކަމާ ގުޅިގެން. އަނެއް ދުވަހު، ދެ ދުވަހު މަޑުކޮށްފަ ރައީސުލްޖުމްހޫރިއްޔާ މި އަންގަވަނީ ނޫނެކޭ ތިމަންނާގެ ސަރުކާރަކުންނޭ ބުރިޖުންނާ ހައިވޭތަކުން ފީ ނަގާ ގޮތަކަށް ނޫނޭ ހަމަޖެހިފައި އޮތީއޭ. އެއީ ޓްރާންސްޕޯޓް މިނިސްޓަރު ގެ ސަރުކާރުން ކުރައްވާ ކަމެކޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ފާހަގަވަނީ ސަރުކާރާ ވުޒާރާތަކާ އެއީ ކޮންމެ ތަނަކީވެސް ވަކި ސަރުކާރެއްގެ ގޮތުގަ. އަޅުގަނޑުމެންގެ ފިޝަރީޒް މިނިސްޓަރު އަޅުގަނޑުމެންގެ ޝިޔާމް. އެބޭފުޅާ 14 ރުފިޔާއާ 16 ރުފިޔާ މަހުގެ އަގު ވައްޓާލީމަ، ރައީސުލްޖުމްހޫރިއްޔާ މި ވިދާޅުވަނީ ތިމަންނާގެ ސަރުކާރެއްގަ 20 ރުފިޔާއަކަށްވުރެންނެއް މަހުގެ އަގެއް ދަށެއް ނުކުރާނަމޭ. އެއީ ޝިޔާމްގެ ސަރުކާރުން ކޮށްގެން އުޅޭ ކަމެއް ކަމަށް. އަޅުގަނޑުމެން ހުރި ހަމައެކަނި ކެޔޮޅު، ޝިޔާމްގެ ބައްޕަ. ހަމައެކަނި ކެޔޮޅަކީ އެއީ. ކެޔޮޅު ވެސް މިއަދު މަގުމަތިން ހިނގާފަ ދާއިރުގަ މި ބުނަނީ، ބަލަ ދަރިފުޅު ޝިޔާމުއޭ، ކޯންޗެއްހޭ ތި ހަދަނީ މިހާރު؟ ކޯންޗެއްހޭ ދަރިފުޅު ތި ހަދަނީ؟ މިއަދު ތިހިރީ މި ފިޝަރީޒް މިނިސްޓަރު ކަމުގައްޔޭ މަސްވެރިކަމާ ބެހޭ ވުޒާރާއާ ހަވާލުވެގެންނޭ. ކޯންޗެއްހޭ ތި ހަދަނީ؟ ރާޅު ހޮޓަލް ތެރޭގަ ކޮންމެ ދުވަހަކު ދައްކަނީ ވާހަކަ. ނައިފަރުގެ ލޮބުވެތި ރައްޔިތުންނަކީ މަސްވެރިކަމަށް ބަރޯސާވެ ތިބި ބައެއް. 5000 އާބާދީގެ ތެރެއިން ދެބައިކުޅަ އެއްބައި މީހުންނަކީ މަސްވެރިކަމުގަ އުޅޭ މީހުން. އެމީހުން މިއަދު އެތިބީ މަހަށް ކިރި ލާރިކޮޅު ނުލިބިގެން އެވާހަކަ ދައްކަން ނުކެރިފަ. ރަށަށް ނިސްބަތްވާ އިއްޒަތްތެރި ބޭފުޅަކު ވަޒީރުކަމުގަ ހުރެގެން އެ ލާރި ނުދީގެން އެވާހަކަ ދައްކަން ރަށު ރައްޔިތުން ލަދުން އެތިބީ. ރަށުގެ މަސްވެރިން ކަމަށް ލަދުން އެތިބީ. އެކަމަކު، ރައްޔިތުން ވެސް ސިއްރު ސިއްރުން ހޮޓަލްތަކުގަ، ކެފޭތަކުގަ، މޭޒުދޮށުގަ ތިބެގެން މި ދައްކަނީ. ޝިޔާމުއޭ ކޯންޗެއްހޭ ތި ހަދަނީ؟ އެބޭފުޅާ މިނިސްޓަރަކު، މަޖިލިސް މެމްބަރު ކަމުގަ ހުރެގެން 10 އަހަރު ވާންދެން ދެއްކި ވާހަކަ. މިނިސްޓަރުއޭ ކޯންޗެއްހޭ ތި ހަދަނީ؟ މިއަދު އެބޭފުޅާ މިނިސްޓަރު ކަމުގަ ހުރެގެން އެ ބުނަނީ، މަނިކުފާނުއޭ، ޝިޔާމުއޭ ކޯންޗެއްހޭ މަނިކުފާނު ތި ހަދަނީ؟ މީ މިއަދު މި ގައުމުގެ ހާލަތު އޮތްގޮތަކީ. ސަރުކާރަކަށް ވަޒީރުން ކުރައްވާ ކަމެއް އެނގެނީއެއް ނޫން. ވަޒީރަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވާ ގޮތެއް އެނގެނީއެއް ނޫން. ވަޒީރުން މި ބުނަނީ ރައީސުލްޖުމްހޫރިއްޔާ ވެފާވާ ވައުދަކީ އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ހުރެގެންވާ ވައުދެކޭ ތިމަންނާމެން އެ އަމަލު ކުރަން ޖެހޭނީ. ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ އިންތިހާބު ތެރޭގަ ރަށްރަށަށް ގޮސް ވާ ވައުދަކީ އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ވާ ވައުދެއް ނޫނޭ. ބައްލަވާ، މިދިޔަ ސަރުކާރުން އަޅުގަނޑުމެންގެ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ އިންތިހާބު ކެމްޕޭނަށް ނައިފަރަށް ވަޑައިގެން ނައިފަރުގަ ބިމުގެ ހިއްކަން އޮތް ތަނުގެ، ފަޅުން ހިއްކަން އޮތް ތަނުން 20 ހެކްޓަރު މި ދިޔަ ޑިސެމްބަރު މަހު މަސައްކަތް ފަށާ ގޮތަށް ނިންމާ އެކަން އެމްޓީސީސީ ހަވާލު ކުރި. އޭގެ އެއް ހަފްތާ ފަހުން ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ރިޔާސީ އިންތިހާބު ކެމްޕޭނަށް ގޮސް ނައިފަރަށް ގޮސް ވިދާޅުވަނީ ރައްޔިތުން އެއްކޮށް، ނޫނެކޭ ނައިފަރު ފަޅުގަ 52 ހެކްޓަރު ހިއްކަން އެބައޮތޭ، ތިމަންނަ 40 ހެކްޓަރު ހިއްކާނަމޭ. އިއްޔެ އިއުލާނު ކުރީ އެ ހިއްކަން ބުނި 40 ހެކްޓަރުގެ މަސައްކަތް ހުއްޓާލަން. ޕްރޮޖެކްޓް ހުއްޓާލި. ނައިފަރު މަގުތައް ހެދުމުގެ މަސައްކަތް އޮންނާނީ ހަވާލުކޮށްފަ، މަސައްކަތް ހުއްޓާލި. މީ 7000 މީހުން ދިރިއުޅޭ ރަށެއްގެ ހާލަތު އޮތްގޮތް. މިނޫނިއަކާ ރާއްޖޭގެ ވެރިކަން ކުރާ ރަށެއް ނޯންނާނެ މަގެއްގަ މަގުމަތި އެއްވަރުކޮށްލާ ނެތް ރަށެއް އެނޫނިއަކާއެއް. މީ އެކަމަކު އަޅުގަނޑުމެން ރަށަށް ނިސްބަތްވާ މިނިސްޓަރަކު އެބަ ހުންނެވި. 65 ޕަސެންޓަށް ވުރެ މަތީ މެޖޯރިޓީއަކުން ރައީސުލްޖުމްހޫރިއްޔާ ވޯޓު ދެއްވި. އެބޭފުޅާ ބޭނުންވާ ބޭފުޅަކު މަޖިލީހަށް ހޮއްވަވާ ދެއްވި. އެކަމަކު ވެސް އަޅުގަނޑުމެންނަށް ނައިފަރަށް ބޭނުންވާނެ ހުރިހާ މަޝްރޫއެއް ހުއްޓާލާހި. ނެތް އެއްވެސް ކަމެއް. އެހެންވީމަ އަޅުގަނޑު މިދަންނަވަނީ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރުއޭ ކޯންޗެއްހޭ ތި ހަދަނީ؟ އެންމެ ކުޑަމިނުން ޖަލްސާއަށް ގޮސް ދޮފާލައިގެން އެތަނުގަ އިނދެގެން ވާހި ކޯދޮވެލަން އިނަސް ވެސް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ހިތްހަމަޖެހުން ލިބޭނެޔޭ. އެވަރު ކޮށްލަން ވެސް މަޖިލީހަށް ވެސް ނުދޭ. މިދިޔަ މަހު ވެސް އޮތީ މަޖިލީހުގެ އެންމެ ފުލުގައި ބޭފުޅާ ވެސް. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ މިއަދު ހޮވާފަ އޮތް ސަރުކާރުގެ ހާލަތަކީ، އަޅުގަނޑުމެންގެ މިނިސްޓަރުންގެ ހާލަތަކީ މީ. އެހެންވީމަ މިފަދަ ޖަލްސާތަކެއްގަ، މިފަދަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގަ އަޅުގަނޑުމެން ދައްކަން ބޭނުންވާ ހުރިހާ ވާހަކަ ނުދެއްކޭނެ. ދެއްވި ވަގުތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން އަލިފުށީ ދާއިރާގެ ރައީސް މުހައްމަދު ރަޝީދު ހުސެން ބިގޭ. ޝުކުރިއްޔާ ޗެއާ. އާދެ، ފުރަތަމަ އަޅުގަނޑު ހަމަ އަލަށް ގައުމީ މަޖިލީހާ ގުޅިވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް މަރުހަބާ ދަންނަވަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް އުއްމީދީ ކޮށް އަޅުގަނޑު މި ފެންނަނީ އެމްޑީޕީއާ ދޭތެރޭގަ އެ ގުޅިވަޑައިގެންނެވި ބޭފުޅުންގެ ތެރޭގަ ޒުވާން ބޭފުޅުން ވަރަށް އެބަ ތިއްބެވި. ހަމަ އެއާއެކު ވާދަކުރެއްވި ހުރިހާ އަންހެން ބޭފުޅުންގެ ތެރެއިން ގާތްގަނޑަކަށް 99 ޕަސެންޓް ކާމިޔާބު ކުރެއްވި. އެހެންވީމަ މި ލިބުނު ވަރަށް ބޮޑު ކާމިޔާބެއް ޒުވާނުންގެ ވިސްނުމާ އަދި އަޅުމެންގެ ތަޖުރިބާކާރު ބޭފުޅުންގެ ވިސްނުމާ އެކުގަ ކުރިއަށް ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ ކުރިއަށް އޮތްތާނގަ ގައުމީ މަޖިލީސް. އަޅުގަނޑު ޗެއާ ފާހަގަކުރައްވައިފި، ދާއިރާގެ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކެއް މި ސަރުކާރާ ދޭތެރޭގަ ހުރީމަ، އެކަންތައްތަކާ ގުޅޭ ގޮތުން ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ވެސް އެއްޗެއް ދަންނަވާލަން ބޭނުން. އެންމެ ބޮޑަށް ކަންބޮޑުވާ އެއްކަމެއްގެ ގޮތުގަ އޮތީ އެމްޑީޕީގެ މި ނިމިދިޔަ ސަރުކާރުގަ ރަށްރަށުގަ ފަށާފަ ހުރި ގިނަ ޕްރޮޖެކްޓްތަކެއް، މަސައްކަތް ނުފެށި ހުރި ޕްރޮޖެކްޓްތަކާ އަދި ކުރަމުން ދިޔަ ކަންތައްތަކުގެ ތެރެއިން އެއްވެސް ކަމެއް އަލަށްވެސް ނުފައްޓަނީ، އަދި ފެށިފަ ހުރި ކަމެއް ވެއްޖިޔާމު އެއްވެސް މިންވަރަކަށް ކުރިއަށްވެސް މަސައްކަތް ނުގެންދާ ކަންބޮޑުވުން އޮތީ. މީގަ އެންމެ ކަންބޮޑުވާ އެއްކަމަކީ ބޮޑެތި ހަރަދުތައް ކޮށްގެން ޕްރޮޖެކްޓްތައް ވަކި ވަރަކަށް މަސައްކަތް ގެންގޮއްސަ ދެން މި ވެރިކަމާ ހަމަޔަށް އެ މަސައްކަތް ހުއްޓާލީމާ، އަޅުމެން ރައްޔިތުންގެ ފައިސާއިން އެ ހަރަދު ކުރި އެތައް ފައިސާއެއް ބޭކާރު ގޮތުގަ ބޭކާރު ކުރަން ޖެހެނީ. ކުރިއަށް އޮތް ތާނގަ ދެން އެ ޕްރޮޖެކްޓް ކުރިއަށް ގެންދަން ވެއްޖިޔާމު އަލުން ބަލުން އެ ކޮށްފަ ހުރި މަސައްކަތް ވީރާނާވެފަ ހުރުމުން އަލުން ފަށާގަންނަން ޖެހޭތީވެ ހިނގާ ބޮޑު ހަރަދުގެ ކަންބޮޑުވުން ރައްޔިތުންގެ ވަރަށް ބޮޑަށް ވޭ. މުޅި ރާއްޖޭގަވެސް އެކަން ހިނގަނީ އެގޮތަށް. އަޅުގަނޑުގެ ދާއިރާ އަލިފުށި، ވާދޫ، ރަސްގެތީމު، އަނގޮޅިތީމު، ހަތަރު ރަށުގަވެސް އޮތީ ހަމަ މިގޮތަށް މި ކަންތައް އިނގޭތޯ. ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އެއްކަމެއް، އަލިފުށީގެ އެއާޕޯޓުގެ ޓާމިނަލް ހުރީ ގާތްގަނޑަކަށް ސްޓްރަކްޗާ އެއްކޮށް ނިމިފަ. އެހެންނަމަވެސް މިހާރު އެ މަސައްކަތަށް ބޭނުންކުރާ ހުރިހާ ސާމާނެއް ވަނީ ބާލާގެން އަލިފުށިން ގެންގޮއްސަ. މިހާރު އެދަނީ އެތަން ވީރާނާވަމުން. އެއީ އަލިފުށީ ރައްޔިތުން ދެކެމުން އައި ވަރަށް ބޮޑު ހުވަފެނެއް. އެހެންވީމާ، މިކަން މި ސަރުކާރުން ހުއްޓާލި ހުއްޓާލުމަށް އަޅުގަނޑު ކުށްވެރި ކުރަން. ހަމަ އެއާއެކު ދެން އެ ރަށުގަ ފަށާފައި މަގު ހެދުމުގެ މަސައްކަތް. ހުރިހާ މަސައްކަތެއް މިހާރު ހުއްޓިފަ، އެކަމުގެ އެއްވެސް ކަމެއް ނުކުރޭ. މިހާރު އެދަނީ ވަޒީފާއިން ވަކިކުރުމުގެ މަސައްކަތްތަކަށް މި ސަރުކާރުން ތައްޔާރުވަމުން. މުޅި ރާއްޖޭގަ ވެސް ވަޒީފާއިން މީހުން ވަކިކުރާ ވާހަކަ ޗެއާޕާސަން ފާހަގަކުރައްވައިފި. 700އެއްހާ ވަޒީފާ ވަކިކުރައްވަން ސަރުކާރުން ކޮން ބައެއްތޯ ވަކިކުރާނީ މިހާރު ބައްލަވަމުން ގެންދާ ވާހަކަ. އަޅުގަނޑަށް ވެސް މައުލޫމާތު ލިބިފަ އޮތީ އެގޮތަށް. ހަމަ އެތައް ބައެއްގެ ވަޒީފާތައް ވަކިކުރަމުން އެ ގެންދަވަނީ. އަޅުގަނޑުމެންނަށް ދެންމެ އިވުނު އޯޑިއޯކޮޅުން ވެސް އަޑު އިވިގެން ދިޔައީ އަޅުގަނޑުމެން ވެރިކަމަށް އައިސިއްޔާމު އެއްވެސް ވަޒީފާއަކުން އެއްވެސް މީހަކު ވަކި ނުކުރާނެ ވާހަކަ. އެހެން ނަމަވެސް، މިދަނީ މުޅި ރާއްޖޭގެ ހުރިހާ ތަންތަނުން ވަޒީފާއަށް މީހުން ވަކިކުރަމުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެމްޑީޕީއަކީ ހައްގުތައް ކަށަވަރުކޮށްދިނުމަށް އައިސް ވަކާލާތު ކުރަމުން އައި ޕާޓީއަކަށް ވާތީ، އެންމެ މީހެއްގެ ވަޒީފާ ގެއްލުން ކަމުގަ ވިޔަނަމަވެސް، އެ މީހެއްގެ ހައްގު ހޯދަދިނުމަށްޓަކާ ގާނޫނީ ގޮތުން އެ ދެވެން ވެސް އެހީތެރިކަމާ އެއްބާރުލުން މި ޕާޓީން ދޭނެ. މިހާރުވެސް އެ މަސައްކަތް މި ޕާޓީން ކުރަމުން ގެންދަވާތީ އަޅުގަނޑު އެކަމަށްޓަކާ މިހާރުގެ ލީޑަޝިޕަށް ޗެއާޕާސަންއަށް ހާއްސަކޮށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އަޅުގަނޑުގެ އަނެއް ކަންބޮޑުވުމަކީ، އަޅުގަނޑާ ދޭތެރެ ދޭތެރެ ބައްދަލުވެ، މި ފްލެޓުތަކާ ގޯތިތައް ލިބުނު ފަރާތްތަކުން، އެ ފަރާތްތަކުން ބުނަނީ އެބޭފުޅުންނަށް ދެއްވާފަ އޮތް އެގްރިމެންޓަކީ ހަމަ ސައްހަ ރަޖިސްޓްރީއެއްގެ ގޮތުގަ މި ސަރުކާރުން، އަޅުގަނޑުމެންގެ ސަރުކާރުން ދޫކޮށްފަ ހުރި ރަޖިސްޓްރީތަކެކޭ. އެހެން ކަމަށް ވާނަމަ، މި ތަންތަން އަތުލެވެން ވާނެ އެއްވެސް ސަބަބެއް ނެތޭ. އެކަމެއް ނިގުޅައިގަންނަންޏާ ނިގުޅައިގަނެވޭނީ ހަމަ އެކަނި ކޯޓުގެ މަރުހަލާއިންނޭ. އަޅުގަނޑުވެސް ގަބޫލުކުރަނީ އެގޮތަށް. އަޅުމެންގެ ސަރުކާރުން އޭރު ދީފަ ހުރި ލިޔުން ނޫނީ އެގްރިމެންޓު ނޫނީ ރަޖިސްޓްރީ އެއީ އެއްވެސް ސަރުކާރުގެ މުއައްސަސާއަކުން، ސަރުކާރުގެ އެއްވެސް މިނިސްޓްރީއަކުން ނިގުޅައިގަނެވޭނެ އެގްރިމެންޓެއް ނޫނޭ. އެ ނިގުޅައިގަންނަން ބޭނުންކަމަށްވަންޏާމު، އޭގެ ގޯހެއްތޯ ބެލުމަށްޓަކާ ކޯޓު މަރުހަލާ ކޯޓު ތެރެއިން މެނުވީ އެހެން ގޮތަކަށް މިހާރު އެ 4000 ފްލެޓް ލިބިފަ ތިބި މީހުންނާ ގޯތި ލިބިފަ ތިބި މީހުންގެ އެއްވެސް ގޯއްޗެއް ފްލެޓެއް ނިގުޅައިގަތުމުގެ އެއްވެސް ހައްގެއް މި ސަރުކާރުގެ އެއްވެސް ފަރާތަކަށް ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ވެސް ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ޔަގީންކަމާއެކު މި ދަންނަވަނީ އެމްޑީޕީގެ ފަރާތުން މި ހާލަތު ދިމާވާ ހުރިހާ ފަރާތްތަކަށް އަބަދުވެސް ގާނޫނީ ގޮތުން އެ ދޭ އެއްބާރުލުމާ އެހީތެރިކަން މި ޕާޓީން އެ ހުރިހާ ފަރާތްތަކަށް ވެސް ދޭނެ. އަޅުގަނޑަށް ވަރަށް ގިނަ ވާހަކަ ހުރި، އެހެނަސް ވަގުތު ހަމަވުމާއެކު އަޅުގަނޑުގެ މިއަދުގެ މި ބައްދަލުވުމުގަ ދައްކަން ހުރި ވާހަކަތައް ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ބިގޭ. އާދެ، މި ހަމަގައިމުވެސް މި ސަރުކާރުން ގަދަ މޮޅު އެއްކަމެއް ކޮށްފި ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭ. އެއީ، 9 މަސް ދުވަހު ހިފަހައްޓާލައިފި ކުރީ ސަރުކާރޭ ކިޔައިގެން. ހަމަ އެ ކަމެއް ނުކޮށް، މުޅި ގައުމު ފުނޑުފުނޑުވަމުން، ފަނާވަމުން، ރައްޔިތުން ހަނާވަމުން މިއޮތް ދަނީ. ދާއިރު ހަމަ ކުރީ ސަރުކާރޭ ކިޔާފަ ހަމަ ހުއްޓާނުލާ މަޖިލިސް ތެރޭގަ ވެސް މިނިސްޓަރު ގޮސް އެ ވާހަކަ ދައްކަނީ، ޓީވީއަކަށް އަރާފަ އެ ވާހަކަ ދައްކަނީ. ހަމަ އެކަމަށް އަޅުމެން ހަމަ މި އުމަރު މުޅި ޖުމްލަ ދެއްވީ ޑޮކްޓަރ މުއިއްޒަށް 40%، އަޅުމެން ހަމަ 99% މި ދެންނެވި ކަމަށް މި ރައީސް މުއިއްޒަށް ދޭން އެބަޖެހޭ. އާދެ، އަޅުގަނޑު މިފަހަރު ފުރުސަތު އަރުވާނަން ކުޑަހުވަދޫ ދާއިރާގެ ރައީސް ޝާތިރު އަބްދުއްރަޙްމާނަށް. ޝުކުރިއްޔާ ޗެއާ. އެކަމަކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ މި އިދިކީއްޔަށް އެކޮޅުކޮޅުން ބަޅުކޮށް ހިނގަމުންދާ ސަރުކާރެއް އޮތް ގައުމެއްގެ ހާލަތާ ބެހޭ ގޮތުން 3 މިނެޓުން ދައްކާނީ ކޮން ވާހަކައެއް ބާއޭ. އަޅުގަނޑު އެކަމަށް މިރޭ ދައްކަން ބޭނުންވަނީ މުޅިން ޕްރޮޖެކްޓް ވާހަކައެއް ނޫން. އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހިފަ މި އިންނަނީ ގަރުދިޔަ ހަރުގޭގަޔާ އެހެން އޮފީހެއްގަ ދައްކާ ބާއްވާ ޖަލްސާ ބަލާލާ ވަރަށް ހިތްހަމަޖެހޭ މިހާރު. ކޮންމެސް ބޭފުޅަކަށް ހުކުމެއް އިއްވި ދުވަހަކު ކޯޓުގެ ބޭރުގަ ހުރެފަ ހަޅޭއްލެވި ހަރާން ހުކުމެކޭ ތިމަންނަމެން ސަރުކާރަށް އައިސް ތި ހުރިހާ ގާޒީން ޖަލަށްލާނަމޭ ކިޔާ ކޮންމެސް ބޭފުޅަކު ހަޅޭއްލެވި އަޑު ވީޑިއޯ މީޑިއާތަކުގަ ހުންނާނެ މިހާރު. ރޭގަ ވިދާޅުވި އެއީ ވަގެކޭ. ރޭގަ ވިދާޅުވި އެއީ ވަގެކޭ. ދެން އަނެއްކޮޅުން އޭރުގަ ހަމަ ބުނަމުން ދިޔައީ އެމްއެމްޕީއާރްސީގެ ފައިސާގެ މައްސަލާގަ މުޅިން އެމްޑީޕީ މީހުން އެކަން ކޮށްގެން އުޅެނީ. އެކަމަކު މިހާރު މިދަންނަވާ ދެ ހަރުގެ ނޫނީ އެ ފްރޮންޓް އޮފީހާ ގަރުދިޔަ ހަރުގެ މި ތަހުގީގު ފަށާފި. ރޭގަ ވިދާޅުވެއްޖެ އުފައްދާށޭ ކޮމިޝަނެއް. ކޮމިޝަނުގެ ރިޔާސަތުގަ ހުންނަވާށޭ ރައީސް ޔާމީނު ތިމަންނަގެ މައްސަލަ ބަލަން. އަދި އުފައްދާށޭ އެއް ކޮމިޝަން، އެ ކޮމިޝަނުގެ ރައީސަކަށް ބަހައްޓާށޭ ތިމަންނަ. އޭރު އިނގިދާނެ ތި ވާ އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ތިބެނީ މިހާރު އަޑުއަހަން ބަލަން. މި ވާގޮތް މިހާރު އެންމެ ރައްޔިތުންނަށް އެބަ އިނގޭ ކިހިނެއްކަން މި ވަނީ. އެދުވަހު ހަރާން ހުކުމެއް ކަމަށް ބުނެ މި ރާއްޖޭގެ ފަނޑިޔާރުން ޖަލަށްލާން ތިމަންނަ ވެރިކަމަށް އައިސް ޖަލަށްލާނެ ބުނި މީހާ ރޭގަ ބުނީ ރައީސް ޔާމީނަކީ ވަގެކޭ. އަޅުގަނޑުމެން ކުރީގަވެސް ބުނިން އެ ވާހަކަ. ބުނީމަ ބުނީ ނޫނެކޭ. ހަމަ މައުސޫމް ބޭފުޅެކޭ. އަޅުގަނޑުމެން އެ ވާހަކަ ދެއްކީމަ ބުނީ މައުސޫމް ބޭފުޅެކޭ. މިއަދު އަޑަށް ބާރުލާ ބުނަނީ ވަގެކޭ. އަޅުގަނޑު އަދި އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވޭ. މި ޗެއާ ޕްރޮޖެކްޓްތަކުގެ ވާހަކަ ދައްކާއިރު ކުރީރޭސް އަޅުގަނޑު ދަންނަވާލިން އަޅުގަނޑުގެ ދާއިރާގަ، އަޅުގަނޑުމެން ދާއިރާގެ މާއެނބޫދޫގަ 15 ހެކްޓަރު ބިން ހިއްކާނަމޭ ބުނެފަ އިއުލާނުކޮށްގެން ގޮސް، މި ކޮންޓްރެކްޓުގަ ސޮއެކޮށްފަ އެތަނަށް ބަންޑުވޯލް ޖަހަން އެމްޓީސީސީން ހުރިހާ ވެހިކަލްތަކާ އެއްޗެހި ގެންދިޔާމަ މުއިއްޒު އެރަށަށް އަރާ ވިދާޅުވަނީ އަޅުގަނޑު ހިއްކަދޭނަމޭ 30 ހެކްޓަރު. 30 ހެކްޓަރު ހިއްކަދޭނަމޭ ވިދާޅުވެފަ، ރައްޔިތުން މަޖިލިސް އިންތިހާބު ތެރޭގަ ލިޔުމެއް ހިފާގެން މުޅި ރަށު ތެރޭގަ އެ ރައްޔިތުން މަޖިލިހަށް ކެމްޕޭން ކުރެއްވި ބޭފުޅުން ދުވަނީ. އެއީ އީއައިއޭ ހަދާ، އީއައިއޭ ރިޕޯޓު މިއޮތީ 30 ހެކްޓަރު ހިއްކަން ހަދާފަ. ރައްޔިތުން މަޖިލިސް އިންތިހާބުގަ އިއުލާނުކޮށްފަ، ހުވާކުރި ދުވަހުން އަނެއް ދުވަހު ހުރިހާ އެއްޗެހި ރަށުން ބާލާގެން ގެންގޮސް ސައިޓު ދޫކޮށްލާފި، ކައުންސިލާ ހަވާލުކޮށްފި ސައިޓު. މީ މި ކުރާ ކަމަކީ، އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދައްކަން ވެއްޖިއްޔާ ވަރަށް ގިނަ ވާހަކަ ދެއްކިދާނެ ކިޔާ އަޅުގަނޑު އެކަމަށް ބޭނުންވޭ މިރޭ އެބަ. މި ކޮންމެސް ޝާއިރަކު ހައްދާފަ އޮތް ޅެމެއް ކިޔާލަން. އަޅުގަނޑުވެސް މާ ފަރިތަ ނޫނަސް މި ކިޔާތޯ ބަލާފާނަން އިނގޭތޯ. ދެފުށްކެހެރި ވައްތަރަކަށް އުޅޭ މީހުން އުޅުން ރީއްޗޭ، ދެފުށް ދެފުށަށް ބަދަލުކޮށްލަން ހަދާގޮތް މާ ބޮޑަށް ރީއްޗޭ. ދެފުށުގަ ހޭކިފާ ހުރި ހަޑިތަކާ މިލަތައް އެހެން ހުއްޓާ، ދެފުށް އެފުށް މިފުށަށް ފުރޮޅިލާފާ ދެފުށް ދޮވެލަން އެހާ ރީއްޗޭ. އެފުށް މައްޗަށް އެހެން އޮވެގެން ނުފޫޒާ ބާރު ބޭނުންކޮށް، އެފުށް މިފުށަށް ޖަހާ ތައުބާ ވެލާ ގޮތްވެސް އެހާ ރީއްޗޭ. އެ ފުށުގަ ހާމަ ކުލަ އުނގުޅާ، މި ފުށުގަ ސިއްރު ކުލަ އުނގުޅާ، ދެފުށް ދެފުށަށް ފުރޮޅިލާފާ ބަދަލުކޮށްލާ ގޮތް ވަކިން ރީއްޗޭ. އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވާލީ، ދެންމެ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރި ހެން އިއްޔެ ކޯޓުގެ ބޭރުގަ ހުރި ލެވި ހަޅޭ ރޭގަ މި ބުނަނީ އޭތި ބަދަލުކުރީ އެހެންތޯ މި ކިޔަނީ؟ ކުރިން ބުނި އޭތި ބަދަލުކުރީ އެމަ އެއީ ވަގެކޭ. އަޅުގަނޑުމެންނަކަށް ނުފެނޭ މި ސަރުކާރަކުން އަދި ކުރާ އެއްވެސް ކަމެއް. ތިބޭފުޅުން ބައްލަވާ ރޭގަވެސް ވިދާޅުވި، ވަޒީރު ހެލްތު މިނިސްޓަރ ސުވާލު ކުރީމަ ވިދާޅުވި 150 ޕްރޮޖެކްޓް އެބަ ހިނގައޭ. އަޅުގަނޑަކަށް ނޭނގެ، ފިއްޓޭ ކަންނޭނގެ ސުވާލު ކުރީ. މިހާރު މި ސަރުކާރުން، މިހާރު މިއޮތް މުއިއްޒުގެ ސަރުކާރުން ކިތައް ޕްރޮޖެކްޓް އެބަ ހިނގާ ހެއްޔޭ ސިއްހީ ދާއިރާގަ؟ 150 ޕްރޮޖެކްޓް މަސައްކަތް އެބަ ހިނގައޭ. ބެލިއިރު ހަމަ އެއްކަލަ ކުރީ ސަރުކާރުގެ 150 ޕްރޮޖެކްޓް އެއް ނޫން ހިނގާ އެކަމަކު. މަސައްކަތް ފަށާފަ ހުރީ ނުހިނގާ. އެހެންމަ އަދި މިހާތަނަކަށް، ތިޔަ އަދި މިހާތަނަކަށް މި ސަރުކާރަކުން މި ރާއްޖޭގަ ކުރާ ކަމެއް ނެތް. ވަގަށް ހިއްކާ ފުރިދިއްގަރު ނޫން އެހެން ކަމެއް އަދި ނެތް ކުރާ ކަމެއް. އެކަން އެބަ ކުރޭ ބަޔަކު މުއްސަނދިވާން ވެގެން. މިހެން ވީމާ އަޅުގަނޑު ދެންނެވި 3 މިނެޓަކުން މި ކަމެއް ނުވާނެ އަޅުގަނޑުމެންނަކަށް. ތިޔަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ޝާތިރު ޅެމެއް ވިދާޅުވީމާ އަޅުގަނޑު އިތުރު ވަގުތުކޮޅެއް ޝާތިރަށް އަރުވާފި އިނގޭތޯ. އާދެ، އަޅުގަނޑު ދެން ފުރުސަތު އަރުވާނަން ތިމަރަފުށި ދާއިރާގެ ރައީސް އަންވަރު. ޝުކުރިއްޔާ ޗެއާ. ގައުމީ މަޖިލީހަށް އަލަށް އިންތިހާބުވެވަޑައިގެންނެވި ހުރިހާ މެމްބަރުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. ޗެއާ ފައްޓަމުން ވިދާޅުވީ، ފެހި ގާނޫނު އަސާސީއަށް 16 އަހަރު ވަނީ ކަމަށް. އަދި ފެހި ގާނޫނު އަސާސީގަ ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށްޓަކާ އެކިއެކި ކޮމިޝަންތައް، ހިއުމަން ރައިޓް ކޮމިޝަނާ، އެންޓި ކޮރަޕްޝަން ކޮމިޝަނާ އަދި އެކިއެކި ޓްރިބިއުނަލްތައް ހަދާފަވޭ. އެއީ ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް. އެހެނަސް އެ ގާނޫނު އަސާސީގަ އެ ނޯވޭ ވެރިކަމަށް އަންނަ މީހާ އެވާ ވައުދުތައް ނުވަތަ އެ މެނިފެސްޓޯގަ ހުރި ކަންތައްތައް ނުކުރެވުނީމާ ނުވަތަ އެ ކުރެވޭ މިންވަރު ބަލާގޮތަކަށް ވަކި ކޮމިޝަނެއް ހަދާފަކާ ނެތް. އަޅުގަނޑުމެން އެ ގާނޫނު އަސާސީ ހެދި ދުވަސްވަރު އެތަނަށް އަޑުއަހަން ދާއިރުގަ ބައެއް މެމްބަރުން އެތަނުގަ ފާހަގަކުރަމުން ދިޔަ އަޑުއެހިން. އެއީ އިދިކޮޅު ޕާޓީގެ މަސްއޫލިއްޔަތެކޭ. ވެރިކަމަށް އަންނަ މީހާގެ މެނިފެސްޓޯ ބަރާބަރަށް އެ ހާސިލު ނުކުރެވޭ ކަމުންޏާ ނުވަތަ އެ ހާސިލު ކުރަމުންދާ މިންވަރު ރައްޔިތުންނާ ހަމަޔަށް ބުނެދިނުމަކީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ގާނޫނު އަސާސީގެ މަފްހޫމަކީ އެމްޑީޕީއަށް މި ވަގުތު އޮތް ކަމަކީ އެ މެނިފެސްޓޯ ހާސިލު ނުކުރެވޭ ކަމަށް ވަންޏާ އެ ވާހަކަ ރައްޔިތުންނަށް ބުނެދިނުން އަދި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވެސް ބުނެދިނުން. ޗެއާ، މި ޕާޓީގަ 51,000 މީހުން އެބަ ތިބި. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ކޮންމެ މީގެ މެމްބަރަކާ މަދުވެގެން އެކެއް ދެ މީހަކު އޭނާގެ އާއިލާ ނުވަތަ ކައިރި މީހުން ތިބޭނެ. ސަރުކާރުން ވަކިކުރަމުން އެ ދަނީ މި ޕާޓީގެ މެމްބަރުން. ސަރުކާރުންނޭ މި ދަންނަވަނީ ފެނަކާޔާ ދެން ހުރި ކުންފުނިތަކުން ވެސް ވަކިކުރަމުން އެ ދަނީ މި ޕާޓީގެ މެމްބަރުން. މި ވަރަށް ސީރިއަސް މައްސަލައެއް ގޮތުގަ މި ޕާޓީން އަދި މި ގާނޫނު އަސާސީގަ މިދެންނެވި ޓްރިބިއުނަލްތަކާ އަދި މުއައްސަސާތަކަށް ވެސް ހުށަހަޅަން ޖެހޭ. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ވެސް މި ވާހަކަ ގިނަގިނައިން ދައްކަން ޖެހޭނެ މައްސަލައެއް. އެހެން މިދެންނެވި ޕީއެންސީގެ ހަމަ އެންމެ މެމްބަރަކު ވެސް އޭގެން ކުންފުންޏަކުންނެއް ވައްކެއް ނުކުރައްވާނެ. ވައްކެއް ނުކުރާނެ. ހަމަ އެކަނި އެ ވަކިކުރަނީ މި ޕާޓީގެ، އެމްޑީޕީގެ މެމްބަރުން. އެނގިވަޑައިގަންނަވާ ފަދައިން ރާއްޖޭގެ ދެން ހުރިއްޔާ ހުރި ޕާޓީއެއް އެވަނީ އެ ކޯލިޝަނު ތެރޭގަ ވަދެފަ. ރައީސް ޔާމީނަކީ މާގިނަ މީހަކު އޮތް ބޭފުޅެއް ނޫން. ރާއްޖޭގެ ރަށްރަށުގައި ހަމަ އެ ފްރޮންޓް އޮފީހުގަ އެ ތިއްބަވާ ބޭފުޅުންކޮޅަކާ އެއްކޮށް އެމަނިކުފާނު ހަރަކާތްތެރިވަމުން ދާތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. މި ޕާޓީގެ މި ޒިންމާ ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެން ޕާޓީން އަދާކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކެން. ޗެއާ، ފެނަކާ ހިންގާ މޮޑެލްއަށް އެމްއެމްއޭ ހިންގަން އުޅޭ ވާހަކަ އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ ނޫސްތަކުން އިއްޔެގަ މި ފެނުނީ. ފެނަކާ އެ ހިންގާ މޮޑެލްއަށް ހަތަރު މެނޭޖިން ޑިރެކްޓަރ. ދެން ފެނަކާގެ އެނގިވަޑައިގަންނަވާނެ ދެއްތޯ އެ ތިބޭ މެނޭޖަރުން ފަތި އެނގިވަޑައިގަންނަވާނެ. އެ މޮޑެލްއަށް އެމްއެމްއޭ ހިންގަވާ. މިކަން ކުރައްވަން މި އުޅުއްވާ ބޭފުޅުން، ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސް، މާލިއްޔަތު ކޮމިޓީގެ މުގައްރިރު، ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސް އެނގިވަޑައިގަންނަވާނެ ނާޒިމް، ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ޖަނގިޔާ ނާޒިމް އެހެން ބުނެފިއްޔާ. އެނގިވަޑައިގަންނަވާނެ އެބޭފުޅުންގެ ރާއްޖޭގެ ރައްޔިތުން އެބޭފުޅުންނާ ދޭތެރޭގަ ދެކެފަ ހުރި ގޮތް، ދެކޭ ގޮތް އެނގިވަޑައިގަންނަވާނެ. ނެރުބައްތިޔަކަސް އަދި މި މަގުމަތީ ޖަހާ ބައްތިޔަކުން ވެސް އަދި ކީއްކުރަން ރައީސް މުއިއްޒު ގާލްފްރެންޑު ކަމަށް ހެދިގެން ބައްލަވާ އެ ދިދަ، ދިވެހި ދިދައެއް ވެސް. އެބޭފުޅުން ޚިޔާނާތްތެރިވެފައިވާ މިންވަރަކީ މީހަކު ފިއްކަނޑައިގެން ދާނެ ވަރު. އެހެންވީމަ، އެބޭފުޅުން އެ ކުރައްވަން އުޅުއްވާ ކަންތައްތަކުގަ އަޅުގަނޑުމެންގެ 12 މެމްބަރުން ރައްޔިތުން މަޖިލީހުގަ ތިއްބެވިޔަސް ޗެއާ މި ދަންނަވާހެން 51,000 މީހުން މި ރާއްޖޭގަ އެންމެ ބޮޑު ޕާޓީ. މި ޕާޓީއަށް ކުރެވޭނެ ބައިވަރު ކަންތައްތަކެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ ހުންނާނެ. އަދި މި ޕާޓީއާ ގުޅުން ހުރި ބައިވަރު މީހުން ތި ސަރުކާރު ތެރޭގަވެސް އަދި ރައްޔިތުން މަޖިލީހުގަވެސް ހުންނާނެ. އެ އަޅުގަނޑުމެން މި ދައްކަނީ އަޅުގަނޑުމެން ތެދުވެރިކަމާއެކީ ރާއްޖޭގެ ރައްޔިތުންނަށް ފައިދާ ހުރި ވާހަކަ ދައްކާ ޕާޓީއެއް މި ޕާޓީއަކީ. އެހެން ވީމާ އަޅުގަނޑު މި ދަންނަވަނީ މި އެމްއެމްއޭއިން އެތަނުގެ ޚަޒާނާ އެގޮތަށް ފުނޑާލިޔަ ދެއްވައިގެން ނުވާނެ. ޗެއާޕާސަން އިސްވެ ހުންނަވައިގެން ހަމަ މި މުއައްސަސާތަކަށް މިކަން ގިނަގިނައިން ހަނދާންކޮށްދޭން ޖެހޭނެ. އަޅުގަނޑުމެން ކަހަލަ މީހަކު މީޑިއާގަ ދައްކާ ވާހަކައެއް މި ރާއްޖޭގެ ނޫހެއްގަ ނުޖަހާނެ. ޗެއާޕާސަން ވެ ދައްކާ ވާހަކަތައް މި ރާއްޖޭގެ ނޫސްތަކުގަ ޖަހާނެ. ހަމަ ކޮންމެ ދުވަހަކު ތިޔަ އޮފީހަށް ވަޑައިގަންނަވާ އުސޫލުން ހަމަ ކޮންމެ ދުވަހަކުވެސް މި ވާހަކަ ދެއްކުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑު އިލްތިމާސެއް. ވަލްޙަމްދުލިއްލާހި، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ﷲ އިރާދަކުރެއްވިޔާމުން، އަންވަރުގެ ތި އިލްތިމާސާ އެއްގޮތަށް މަސައްކަތް ކުރޭތޯ އަޅުގަނޑު ބަލާނަން. އަދި ހަމަ އެއާއެއްކޮށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، އަންވަރު ތި ފާހަގަކުރެއްވި ގޮތަށް އަދި އެމްޑީޕީއަށް ނިސްބަތް ނުވިކަމުގަ ވިޔަސް، ދިވެހި ކޮންމެ ރައްޔިތަކަށް ލިބޭ ގެއްލުމަކީ މި ޕާޓީ އެކަމާ ހިތާމަކޮށް އަޑުއުފުލާނެ ކަންކަން. އެގޮތުން، ވަރަށް ސާފުކޮށް، ރައްޔިތުންނާ ރައީސް މުއިއްޒާ ވެވުނު ކޮންޓްރެކްޓުގަ ހިމެނޭ އެއްވެސް މީހަކު ވަޒީފާއިން ނުކަނޑާނެ ކަމަށް. އެ ވައުދުގެ މައްޗަށް ބިނާކޮށް ދިވެހި ރައްޔިތުން ވޯޓު ލެއްވީ. އެހެންވީމަ އެ ވައުދު ހިފެހެއްޓުމަށްޓަކާ އަޅުގަނޑު އަންވަރު އަރިހުން އެދެން، މީހުން ވަޒީފާއިން މި ވަކިކުރާ މައްސަލާގަ މިކަމުގެ އިތުރަށް ދިރާސާ ކޮށްދެއްވާ، މަގުމައްޗަށް ނިކުމެ އަޅުގަނޑުމެން އެމީހުންނާއެކު އިހްތިޖާޖު ފެށުމަށް. އަޅުގަނޑުމެން މި ޕާޓީގެ ފަރާތުން އެކަމުގަ ހުރިހާ އެއްބާރުލުމަކާ އެހީތެރިކަން ދޭނަން. އާދެ، ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން މަޑުއްވަރި ދާއިރާގެ ދާއިރާ ރައީސް މޫސާ މަނިކު. ޝުކުރިއްޔާ ޗެއާ. މި ވެރިކަން ހެން ވަރަށް އަނދިރި ދޭތެރެއަކަށް ވަދެވިފަ މިއިނީ. ޗެއާ، ރައީސް ޔާމީނަށް ސަލާމަތްވެގެން ހުކުމް ކުރި ދުވަހު، އެއްބަޔަކު ބުޅަލުގެ އަޑު ލައްވަނީ، އަނެއްބަޔަކު ކުއްތާގެ އަޑު ލައްވަނީ، ކުކުޅުގެ އަޑު ލައްވަނީ، ރޮނިއްޔޯ. އެދުވަހުވެސް އަޅުގަނޑުމެން ބުނިން އެ އަސްލު ރޮނީކީ ނޫނޭ އެމީހާ ސަލާމަތްވީމަ މިމީހުން ލައްވާ އަޑުތަކެކޭ އެއީ. ހަމަ އެހެންވީ ރޭގަ އަދުރޭ ބުނެފި ބޮޑު ވަގެކޭ. ޕީޖީ ލީޑަރު ބުނެފި ދައުލަތުގެ ބަޖެޓާ އެއްވަރަށް ލާރި އެބަހުއްޓޭ އެކައުންޓުގަ. އަޅުމެން ދެއްކި ހުރިހާ ވާހަކައެއް މިހާރު ހަލާލު ވާހަކައެއް ބަދަލުވެގެން އެދިޔައީ. އިންޑިއާގެ ވާހަކަ ދައްކަމުން ދައްކަމުން ގޮއްސަ އިންޑިއާގެ ބޮޑުވަޒީރު ހުވާކުރުމަށް ރަސްމިއްޔާތަށް ގޮސް އަޅުގަނޑު އަޑުއެހިން ދެ ހުވައެއް ކުރި ވާހަކަ. އެއް ހުވަޔަކީ އެގައުމުގެ ބޮޑުވަޒީރު ކުރެއްވި ހުވާ، އަނެއް ހުވަޔަކީ މިހާރު ދިވެހިރާއްޖޭގެ ވެރިކަމުގަ ނުވަތަ ރޮދި ސިކުނޑިއަށް ފުރާފަ މިހިރަ މީހާ ދެން އިންޑިއާ ނުބެހޭން ކުރި ހުވާ. ގައުމަށް އައިގޮތަށް އިންޑިއާ ވަރުގެ ރަނގަޅު ބަޔަކު ނެތިގެން ވާހަކަ ދައްކަން މަޖުބޫރުވެގެން ވާހަކަ ދައްކަން ފަށާފި. 2000 ސިފައިން ތިބިކަމަށް ބުނި ނޫސްވެރި އަމިއްލައަށް ބުނެފި އިންޑިއާއެކީގަ ދެން ތިމަންނަމެންނަށް ކުރިއަށް ދެވޭނެ. މި ލެވެލްއަށް ވެއްޓުނީ. ފުރަތަމަ ހީކުރީ ތުރުކީ ވިލާތު މީހުން އިސްކޮޅުން ދިގުވީމަ އަޅާލަފާނެ. ހީކޮށް އެތަނުން ދެ ޑްރޯނާ އެކީގަ އައިސް ގައުމުގެ އިގްތިސޯދު އެއްކޮށް ފުނޑާލާގެން، އެ އަތަށް ގޮއްވާލާގެން، އޭގެން ވައްކަންކޮށްގެން ލިބުނު ލާރިކޮޅު ވެސް ނުލިބޭގޮތް ވެގެން އެންމެ ފަހުން އެންމެ ކައިރީގަ ހުރި މީހާ ފޮނުވާލާ އުޅެން. ޗެއާ، އަޅުގަނޑުމެން އަސްލު ހަގީގަތުގަ ސީރިއަސްކޮށް ދައްކަން ޖެހޭ ވާހަކަތަކެއް މީ. މި ވެރިކަން ފެށުނު އިރުގަ އަޅުގަނޑުމެންނާ ދިމާލަށް ކުރި ތުހުމަތުތަކެއް އެބަހުރި ބައިވަރު. އަޅުގަނޑުމެންގެ ވެރިކަމަކީ ހަގީގަތުގަ މި ފެހި ގާނޫނު އަސާސީގެ ދަށުން އެންމެ ޗާލުކޮށް، އެންމެ ރީތިކޮށް، އެންމެ ވައްކަމާ ދުރުކޮށް ހިނގި ވެރިކަން. އެކަމަކު އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅުވި ތުހުމަތުތައް، އަޅުގަނޑަކީ ތިން ފަހަރަށް ތިޖޫރި ފަޅާލި މީހެކޭ ކިޔާފަ ކީ، ޕެޓީ ކޭސްތަކެއްގެ ވާހަކަ ކީ، 9 މަސް ވެގެން ދިޔައިރު ތަހުގީގެއް ހިންގާނުލެވުނު. ހަގީގަތުގަ ވައްކަން ކުރަން ވެގެން އައި ބައެއް މީ. އަޅުގަނޑުމެން ބޮލުގަ އެޅުވީ ރޯ ބުހުތާނު ދޮގުކަން މިއަދު ސާބިތުވާނެ. އެހަކަށްދުވަހަކު އާ ވާހަކަ، އެންމެ ފަހުން ޕެޓީ ކޭސްއެއް ނުފެނުނު، ތިޖޫރިއެއް ވީތަނެއް ނޭނގުނު، ދެން ހެދި އެއްވެސް ތުހުމަތެއް އޮތްތަނެއް ނޭނގުނު، މަޖުލިސް ރައްޔިތުން ދީފި، ވެރިކަން ދީފި، ހަދާނެ ގޮތެއް ނޭނގޭ އެހަކަށްދުވަހަކު އާރުޑީސީގެ މިހާރު ތިބި މީހުން ގެނެއްސަ އެންމެ ފަހުން އާ ވާހަކައެއް ފަޅާ 161 މިލިއަން ރުފިޔާ އަޅުގަނޑުމެން އެއްވެސް ޑޮކިއުމެންޓެއް ނެތި. ނޭނގެނީ އެ އޮތްތަން ބަލަން ވެސް. ހަމަ މުއިއްޒު ކަހަލަ ތަންދޮރު ނޭނގޭ އެކޮޅުކޮޅުން ބަޅުކޮށް ތަންތަން ހިންގަން އެނގޭ މީހުން ހުރިހާ ތަނެއް ގެސް ތިބީ. މުއިއްޒުގެ ވާހަކަ. މުއިއްޒުގެ ވާހަކަ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ އިތުރަކަށް ދައްކާނެ ކަމެއް ނެތް. ކުރާ ކަމެއް ދެފަހަރު ކުރަން ނުޖެހޭ އެއްކަމެއް ވެސް ނޯންނާނެ. ކޮންއިރަކުތޯ އެއްފަހަރުން ކަމެއް ނިންމުނީ؟ ދިމްޔާތު ވެސް ހަގީގަތުގަ އެތެރެއަށް ވަނީމަ އަޅުގަނޑުމެން އެނގެނީ އެއީ ކޮން ތަނެއްކަން. ނޫމަޑީގެ ވައްކަން މީ އަޅުމެން އަޑުއަހާ ވާހަކަ. ޗެއާ، އަބްދުއްރަހީމްގެ ވާހަކައިން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލާނަން. އަޅުގަނޑުމެންނާ ދިމާ މަލާމަތް ކުރި އޭރުގެ މަޖިލިސް ރައީސަށް ސަލާމަތާ ރައްކާތެރިކަން ހޯދަ ދިނުމުގެ ގޮތުން ވަކި އިމާރާތަކަށް ދިރިއުޅުމުން ބަދަލު ކުރަން ފެށީމަ ނުގޮވާކަށް އެއްޗެއް ނެތް. އަބްދުއްރަހީމް އެއުޅެނީ މޮޓޯކޭޑު. މީހަކު މީނަޔާ ބެހެނީކީވެސް ނޫން، އަޅައެއްލަނީކީވެސް ނޫން. އެކަމަކު މޮޓޯކޭޑުގަ ކާރު މަދުވެގެން މިހާރު އިތުރުކޮށްފި. ހިނގާ ގޮތްވެސް ފާޑަކަށް ބަދަލުވެއްޖެ. ހިނގަންވެސް ނޭނގެ. ރައީސް، ރައްޔިތުން މަޖިލީހުގެ ރައީސް ފާޑަކަށް އެކަމެއް ދުފުމެއް ނުހުއްޓާ، ހައްޕުނޑު ބުރުވުމެއް ނުހުއްޓުވާ. ލާމަތޮޅުގަ މިހާރު ރިސޯޓު ހަދަނިއްޔޯ. ވައްކަން، 15%ގެ ވައްކަން ނުކުރާ އެންމެ ޕްރޮޖެކްޓެއް ނުހިނގާ. މީހަކަށް ލާރިއެއް ނުދޭ ވައްކަން ނުކުރެވޭ ގޮތަކަށް. ވައްކަމުގެ ވާހަކަ އަޅުމެން ނިކަން ރީއްޗަށް ދައްކާލާނެ. އަޅުމެން ގެޔަކު ނުހިފޭނެ، އަޅުގަނޑުމެންގެ ހޯދާނެ އެއްޗެއް ނޯންނާނެ، ފެންނާނެ އެއްޗެއް ވެސް ނޯންނާނެ، ބެލޭނެ ކަމެއް ވެސް ނޯންނާނެ. އެކަމަކު މުއިއްޒުގެ އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެން ނިކުމެ ދައްކާނަން ކޮށްފަ ހުރި ވައްކަންތަކާ އެއްޗެހި، ކުރަމުންދާ ވައްކަންތަކާ އެއްޗެހި. ޗެއާ، ޓޫރިޒަމް އެއްކޮށް ފުނޑާލާފި. މަސްވެރިކަން އެއްކޮށް ފުނޑާލާ. މަސްވެރިން އަޅުގަނޑުގެ ދާއިރާގަ މަސްވެރިން މި ޕާޓީން އިހުތިޖާޖަށް ނިކުމެ ދިނުމަށް އެދި. އެހެން ނަމަވެސް، މަސްވެރިން ގާތު އަޅުގަނޑުމެން ކީން މީއްޗަކު ވާނެ މީއްޗަކަށޭ. މީ ކާކުކަން އަޅުގަނޑުމެން ކިޔާދިނީ. ދުވަހަކު ބަހުގެ އިތުބާރެއް ނުހުންނާނެ. ބުނާކަމެއް ދިމާ އިދިކޮޅަށް އެކޮޅުކޮޅުން ބަޅުކޮށް ނޫން ގޮތަކަށް ކޮށްފަކެއް ނޯންނާނެ. މަސްވެރިން 20 ރުފިޔާއަށްވުރެ ދަށް ނުކުރާނަމޭ ކިޔާފަ އައިގޮތަށް ހަޔާތުގަ އެމީހުން މަސްކޮޅު ނުވިއްކާހާ ދަށް އަގުގަ ވިއްކަން ޖެހުނީ. މިހާރު ރަށުގަ އިންނަ މަޑުއްވަރީގަ އިންނަ ސައީދުބެވެސް މާ އަގު ރަނގަޅަށް ގަނެ މިފްކޯއަށްވުރެ. ދިވެހިރާއްޖޭގެ ފުނޑާނުލާ ކަމެއް ހަމަ އެއްކަމެއް ވެސް ނެތް. ގައުމު ބަނގުރޫޓު ކޮށްލާފަ ވަޒީފާއިން ވަކިނުކުރާން ބުނި މީހާ ވަޒީފާއިން ވަކި، އާރްޑީސީގެ 500 މުވައްޒަފު އެބަ ކަނޑާލާ. ކަނޑާލާއިރު އަދި އޮބެ ސިޓީއެއް ފޮނުވާފަ. އެމްޑީއަށް ނުވަތަ ޑީއެމްޑީއަށް، ވައްކަމަށް ހާއްސަ ޑީއެމްޑީއެއް އިންނާނެ އަސްބާހު ކިޔާ. އެ ޑީއެމްޑީއަށް ލިޔުމުން ދަންނަވާށޭ ކަލޭ ވަޒީފާގަ ބަހައްޓަންވީ ކީއްވެގެންކަން އާދޭސްކޮށްފަ. އެހެން ކިޔާފަ އެބަހުރި ސިޓީ ފޮނުވާ. އަޅުގަނޑުމެން މި ވާހަކަތައް ނުދައްކަންވެ މިތިބެނީ. އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާލާއިރަށް ދެން ކޮންމެސް ތަނެއްގަ އަނެއްކާވެސް ކޮންމެސް ވާހަކައެއް ދައްކާނެ މީހުން. ހިތުން އަޅުގަނޑުމެން ބިރުގަންނުވާ. މި ޕާޓީގެ މެމްބަރުން ބިރުގަންނުވާ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެން ބިރުގަންނަ ވަރުގެ އިސްކޮޅެއް ހުރި މީހެއް ނޫން މުއިއްޒަކީއެއް. މި ޕާޓީގެ އެއްވެސް މެމްބަރަކު ބިރުގަންނަ ވަރުގެ އެއްވެސް މީހަކު މި ސަރުކާރު ތެރެއަކު ނެތް. އަޅުގަނޑުމެން ޗެއާ މި ގައުމު ފުނޑިގެންދާއިރު އެންމެ ބޮޑު ޒިންމާއެއް އޮތީ މި ޕާޓީގެ ގާނޫނު އަސާސީގަ އަޅުވާ. އަޅުގަނޑުމެން ސީދާ ހަރަކާތަށް ނިކުތުމަށް މިއަދު އަޅުގަނޑު ގޮވާލަން. ޕާޓީގެ އިސް ވެރިންނާ މި ޕާޓީގެ މެމްބަރުންނަށްވުރެ އެކަމަށް ފަރިތަ ބަޔަކު އިރާދަކުރެއްވިޔާ ނުތިބޭނެ. އަޅުގަނޑުމެން މުއިއްޒުގެ ސަރުކާރު ހަމަމަގަށް އަޅުވާނަން. ރައީސް ޔާމީނުވެސް ވަރަށް ކުޅަދާނަ ގޭގަ އިންނަވާގެން އެބަ ޑިފެންސަށް ކުޅުވާ މުޅި ކެބިނެޓު ލައްވާ، މުޅި ސަރުކާރު ލައްވާ. އަޅުގަނޑުމެން ރައީސް ޔާމީނާ އެކީގަ ވިޔަސް މި ވެރިކަން ހަމަމަގަށް އަޅުވަން މި މުއިއްޒު މި ގައުމަށް ހަދާ ގޮތަކުން ގައުމު ސަލާމަތް ކުރުމަށް އެބަ ނިކުންނަން ޖެހޭ. މުއިއްޒަކީ ހަމަ ހަގީގަތުގަވެސް ޗެއާ ތަންދޮރު ދަންނަ މީހެއް ނޫން. މީހަކު ބުނި އަޑު އިވޭ. ދެން އަޅުގަނޑު އެވާހަކަ ނުދަންނަވާނަން. އެހެން ނަމަވެސް، ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ޗެއާ މި ޕާޓީ މަގުމައްޗަށް ސީދާ ހަރަކާތެއް އެބަ ނިކުންނަން ޖެހޭ. އަޅުގަނޑު މިހުރީ ހަމަ ގައިމުވެސް އެންމެ ކުރީ ސަފުގަ ތިބޭފުޅުންނާއެކީ މި މަސައްކަތުގަ ބައިވެރިވާން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ސަރުކާރު ނުކުޅެދޭ ސަރުކާރު، ތަނެއް ދޮރެއް ނޭނގޭ ސަރުކާރު ހަމަމަގަށް އަޅުވާނަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޫސާ މަނިކު. މި ބޭނުންފުޅު ކަމަށް ވަންޏާމު ފަހަތުން އަނެއް މި ލޯންގް ބްލެކް ކޮފީއެއް ލިބިވަޑައިގަންނަވާނެ އިނގޭތޯ. މި، އާދެ، އަޅުގަނޑަށްވެސް މި ތި ދެންމެ ފާހަގަކޮށްލެވި މި ބައެއް ކަންކަމުން ހިތަށް އަރާ އެއްޗެއް ދަންނަވާލާނަން. މި އަލިފުށި ދާއިރާގެ ރައީސް ވެސް ވިދާޅުވި ޕްރޮޖެކްޓްތައް ހުއްޓިފައި ވާހަކަ. މިހާރު ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ގެޓުވެއްޖެ އެބަ. ޑަބަލްކޮށް ކުރަން ޖެހޭތާ. އެހެން ހުރިހާ ޕްރޮޖެކްޓެއް ހުއްޓާލާފަތާ އަލުން ޑަބަލްކޮށް ކުރެވޭނެ. އެހެން އަޅުގަނޑަށް ހީވަނީ އެއީ ކަންނޭނގެ ސްޓްރެޓެޖީއަކީ. އެހެން ހަމަ އެބޭފުޅާގެ އެ ރަނގަޅު ސްޓްރެޓެޖީގެ ދަށުން އެހެން ކަންކަން ދާކަމަށް ބަލާގަނެވެނީ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނީ އިބްރާހިމް ނާފިޒް މަޑަވެލި ދާއިރާގެ ރައީސް. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޗެއާ. މިހާރު ހުރިހާ ބޭފުޅުންވެސް ވިދާޅުވޭ މި ވައުދެއްގެ ވާހަކަ، މުއިއްޒު ވައުދުވީއޭ. އަޅުގަނޑަކަށް ހިއެއްނުވޭ ވައުދުހެން. އަޅުގަނޑަށް ހީވަނީ ދިވެހިރާއްޖޭ ތާރީހުގަ އާ އެންމެ ބޮޑު ސްކޭމްހެން މި ސަރުކާރަކީ. މި ސަރުކާރަކީ ސްކޭމްއެކޭ މި ބުނާ އެއްޗަކީ، ބެންކް އޮފް މޯލްޑިވްސްއަށް ލިންކެއް ފޮނުވާލާފަ މިއަށް ފިތާލީމާ މި ލިބޭނެ ވަރަށް ބޮޑު އެމައުންޓެއް ވިދާޅުވީމަ ކޮންމެސް އެކަން ނޭނގޭ ބޭފުޅަކު މި ފިތާލަނީ. ފިތާލީމަ އެބޭފުޅާ އެކައުންޓުގަ ހުންނަ ފައިސާކޮޅު މި ސްކޭމުން މި ދަމާގަންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ރައްޔިތުންނާ ހިސާބަށްވެސް މި ސަރުކާރުން ގެނެސްދިނީ ހަމަ ސްކޭމެއް. ތިބޭފުޅުން ވޯޓް ލައްވާށޭ، އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް އެބަ ދެމޭ މިވެނި އެއްޗެއް. އެވެނި އެއްޗެއް، އެވެނި ޕްރޮޖެކްޓެއް އެބަ ހިންގަދެމޭ، މިވެނި ވަޒީފާއަކުން ކަނޑައެއް ނުލާނަމޭ، ފްލެޓެއް ނާތުލާނަމޭ، ގޯއްޗެއް ނުނަގާނަމޭ، މި ހުރިހާ ކަމެއްވެސް ވަރަށް ފުރިހަމައަށް ކޮށްދޭނަމޭ. ނަމަވެސް، ވެރިކަމަށް އާދެވުނީމާ، އެ ހުރިހާ ކަމެއް އިދިކޮޅަށް އޭގެ މާނައަކީ ސްކޭމެއް. ސްކޭމަކުން ނޫނިއްޔާމުން އެ މީހުންނަކަށް އަނބުރާ އޭގެ ގެއްލުމެއް ރައްދެއް ނުވާނެ ނޫންތޯ. އަޅުގަނޑުމެންގެ ދާއިރާ، އަޅުގަނޑު ނިސްބަތްވާ ދާއިރާއަށް ބަލާލާއިރު ހުރިހާ ޕްރޮޖެކްޓެއް، 100% ޕްރޮޖެކްޓް ހުރީ ހަމަ ޒީރޯއަށް، ގްރައުންޑަށް އައިސް. ޕްރޮޖެކްޓްތައް އެބަހުރި 90% ނިމިފަ ހުރި އެއްޗިހި ވެސް ހަމަ ހުރިހާ އެއްޗެއް ހުއްޓުނީ، ހުއްޓުނު ގޮތަށް އެ ފަށާނެ ގޮތެއް އެނގުނީކީއެއް ނޫން. މި ހޯނޑެއްދޫ މަޑަވެލި ނިސްބަތްވާ ގޮތަށް އަޅާ ބްރިޖެއް، ބްރިޖުގެ ޕޭމަންޓް ވެސް އެއްކޮށް ނިންމާފަ، ބްރިޖު އެމްޓީސީސީއާ ހަވާލުކޮށްފަ އިނީ މި އެމްޓީސީސީގެ އޭރު އުޅުއްވި ބޭފުޅާ މީނދި ކުރިމަތީގަ އެނގިލައްވާނެ. މިހާރު ބްރިޖުގެ މެދާ ހިސާބަށް ގޮއްސަ މި ސަރުކާރަށް އާދެވުނީމަ ބާކީ ބައި ކެންސަލް ވެއްޖެ. އަނެއްކާ އެ ޕޭމަންޓް ހޯދަންވީ އެމްޓީސީސީން. ކޮންމެސް އެހެން ކަމެއް ކުރަންވޭ. ދެން އަޅުގަނޑަށް ނޭނގެ މިއަދާ އެއްޗެއް. އެހެންވީމަ، މި އަޅުގަނޑުމެން އަސް ދާއިރާގެ ހުރިހާ ދާއިރާ މި މުޅި އަނެއްހެން ބުނަންޏާމުން 93 ދާއިރާއަށް ނިސްބަތްވާ މީހުން މިތާގަ އެބަ ތިއްބާ. މި ހުރިހާ އެންމެން ވެސް އެބަ ޖެހޭ ވަރަށް ބޮޑަށް އިސްނަގާގެން މި ދާއިރާތަކުގެ ހުރި ހުރިހާ މައްސަލަތަކާގެން ނިކުންނަން ބޭރަށް. މިހެން މާބޮޑަށް މަޑުޖެހިލާފަ ނުތިބެ، މިހާރު މި ސަރުކާރުގެ އަމަލުތައް މިހިރި ގޮތުން އަސްލުގަ ދާއިރާތަކުގަ މަޑުޖެހިލާގެން ތިބެވޭކަން. މިހެން ތިބޭ ކަމަށް ވެއްޖިއްޔާމު އެބޭފުޅުންގެ ސްކޭމަސް ގޮސް ރައްޔިތުންގެ މިހާރު ސްކޭމެއް ބަލާ މި ފެނަކަ. ފެނަކާގެ ބިލްތައް މިހިރަ ދަނީ އަޅުގަނޑުމެން 1000 ރުފިޔާއިން ހުރި ބިލު 4500 ރުފިޔާއަށް ބަދަލުވެގެން ފެނަކާޔަކަށް ނޭނގެ، މި ސްޓެލްކޯޔަކަށް އެނގިއެއް ނުލައްވާ. އެކަމަކު ބިލު މިދަނީ އަރާގެން ރައްޔިތު މީހާ ބޭނުން ކުރެވުނީޔޯ، ބޭނުން ކުރެވުނީޔޯ. ދެން އެ ޖަވާބަކަށް މި އެބޭފުޅުން މި ދެއްވާ އެއްޗަކީ އެ މިހެން ރައްޔިތުންގެ ޖީބުގަ ހުރި ލާރިކޮޅު ނަގަމުން، ނަގަމުން، ނަގަމުން ގޮސް ދުވަސްކޮޅަކުން ރައްޔިތުން މަގުމަތިވާނީ، މި ބޭފުޅުން ވާނީ މުއްސަނދި، 25 ބުރީގެ ގެތައް އަނެއްކާވެސް އަޅުއްވާތަން ފެންނާނީ. އެހެންވީމަ، އަވަހަށް އަޅުގަނޑުމެން އިސްނަގާގެން ޕާޓީ، މި ޕާޓީއަކީ މި ގައުމުގެ މި މުސްތަގްބަލް. ވަޒީފާއިން މީހަކު ކެނޑިޔަސް، ވަޒީފާއިން މީހަކަށް ދިނަސް، ވަޒީފާއިން ކަނޑާ މީހުންގެ ހިމާޔަތުގަ ވެސް، އަދި ޕްރޮޖެކްޓްތަކެއް ނުހިނގިޔަސް އޭގެ ހިމާޔަތުގަ ވެސް ތިބީ އަޅުގަނޑުމެން. އެހެންވީމަ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް މި ގައުމީ މަޖިލީސް އެންމެން ވެސް މިކަހަލަ ހުރިހާ އިވެންޓްތަކަށް ހާޒިރުވެ، ހަރުގޭގެ އިވެންޓްތަކަށް ވެސް ހާޒިރުވެ، އެއްވުންތަކަށް ވެސް ހަމަ ވަރަށް އިސްނަގާގެން ހަމަ ގައުމީ މަޖިލީހުގެ މެމްބަރުން މިހާރު އިސްނަންގަވަންވީ އަސްލު މިކަންކަމަށް. ވަރަށް ބާރު ސްޕީޑެއްގަ އަޅުގަނޑުމެން ނޫޅެފިއްޔާ އަޅުގަނޑުމެންނަށް މި ގައުމެއް އަތަކު ނުޖެހޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޗިކާ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ދިއްދޫ ދާއިރާގެ ރައީސް އަބްދުﷲ ވަހީދު. ޝުކުރިއްޔާ ޗެއާ. އަޅުގަނޑުވެސް ދުވަސްކޮޅަކަށް ފަހު އަލުން އަނބުރާ ގައުމީ މަޖިލީހަށް ފުރުސަތު ލިބުނީމަ އަޅުގަނޑުގެ ދާއިރާގެ އެމްޑީޕީގެ މެމްބަރުންނަށް ޝުކުރު ދަންނަވަން. އަދި ޗެއާ، އަޅުގަނޑުމެން މިއަދުގެ ހާލަތާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރުގަ ހަގީގަތުގައިވެސް ވަރަށް ކަންބޮޑުވާން ޖެހޭ، ވަރަށް ސީރިއަސް ހާލަތެއްގަ މިއަދު ދިވެހި ރާއްޖޭގެ ރައްޔިތުން އިންތިހާއަށް ކަންބޮޑުވެ ހާސްވާން ޖެހޭ ހާލަތަކަށް މިއަދު މި ގައުމު ވައްޓަވާލައިފި. ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ވެގެން އުޅޭ ގޮތެއް ސާފެއް ނުވޭ. ހާމަކަން ބޮޑު ސަރުކާރެއް ހިންގަވާނެ ކަމަށް ވިދާޅުވެ ވަޑައިގެން އެއްވެސް ކަމެއް ހާމައެއް ނުކުރޭ. ރައްޔިތުން މަޖިލިސްއަކަށް ހާމައެއް ކުރަނީކީ ނޫން، އަދި މީޑިއާއަކާ ބައްދަލު ކުރަނީކީ ނޫން، އަދި ނޫސްވެރިންނަށް ވެސް އެއްވެސް މައުލޫމާތެއް ދެއްވަނީކީ ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު މި ގައުމު މި ހިނގާ ގޮތް ސާފު ކުރުމަށްޓަކާ އެމްޑީޕީ ނުކުމެ، އެމްޑީޕީގެ ގައުމީ މަޖިލީހުން އަދި އެމްޑީޕީގެ މެމްބަރުންނާއެކުގަ ނުކުމެ އެ މަސައްކަތް ކުރަންޖެހޭ ހާލަތަށް މިއަދު ގައުމު އައިސް. ޗެއާ، އަޅުގަނޑު ވަރަށް ދެރަވާ ހާލަތަކަށް މިއަދު އަޅުގަނޑުމެންގެ ދާއިރާ ކަންކަން އައިސް މިއޮތީ. އެގޮތުން އަޅުގަނޑު ދާއިރާގަ ފެނަކާގަ މަސައްކަތް ކުރާ 22 މުވައްޒަފުން މިއަދު ވަކިކުރާނެ ކަމުގެ ނޯޓިސް ދީފި. އަދި ކުރިއަށް އޮތްތާގަ އާރްޑީސީން މުވައްޒަފުން ވަކިކުރާނެ ވާހަކަ ވެސް އަޅުގަނޑުމެންނަށް ހަބަރު އެބަ ލިބޭ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެންނަށް މި ދިމާވެގެން އުޅޭ މައްސަލަޔަކީ ހަގީގަތުގައި ސަރުކާރެއް ހިންގަން ނޭނގިގެން އުޅޭ މައްސަލައެއް. އިންތިހާބުގަ އެހާ ބޮޑަށް ދޮގު ހައްދަވައިގެން ވަޑައިގެން މިއަދު ސަރުކާރަށް ވަޑައިގެން ހިންގަވަން ނޭނގޭތީވެ ދިމާވެގެން އުޅޭ މައްސަލައެއް. 2018ގަ އެމްޑީޕީ ހަވާލުވިއިރުގަ އެޗްޑީސީއަށް ވެސް އެތައް މުވައްޒަފުންނެއް ލައްވާފަ އޮތީ، އަދި ސަރުކާރުގެ އެހެން ކުންފުނިތަކަށް ވެސް ވަރަށް ބައިވަރު މުވައްޒަފުން ލައްވާފަ އޮތީ. ހަމަ އެއާއެކުގަ އިންތިހާއަށް ދަރަނި ނަންގަވާފަ އޮތީ. އެހެންނަމަވެސް، އެމްޑީޕީގެ ސަރުކާރު، އެމްޑީޕީގެ ވަޒީރު ގައުމު ހަމަމަގަށް އަޅުވައިގެން އެއްވެސް މުވައްޒަފަކު ވަކި ނުކުރައްވާ ސީދާ ރަނގަޅަށް ހިންގަވައިގެން މި ގައުމު ގެންދެވީ. މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ސަރުކާރަށް މިކަން ކުރަން ނޭނގޭތީވެ، މި ސަރުކާރުގެ ވަޒީރުންނަށް މިކަންކަން ކުރަން ނޭނގޭތީވެ ދިމާވެގެން އުޅޭ މައްސަލައެއް. އެހެންވީމަ، ރައީސް ޔާމީނު ވިދާޅުވާހެން، މިއަދު އެބޭފުޅުންނަށް އޮތް ގޮތަކީ ސަރުކާރު ދޫކުރައްވާ ގެޔަށް ވަޑައިގަތުން. އަޅުގަނޑުމެން އެމްޑީޕީ މެމްބަރުން މި އެދެނީ ދޮގު ހައްދަވައިގެން ސަރުކާރަށް ވަޑައިގެން ސަރުކާރުން ރައްޔިތުންނަށް ދޭންޖެހޭ ހިދުމަތްތައް ނުދެވޭ ކަމުގަ ވަންޏާ އިތުރަށް ސަރުކާރުގަ ތިއްބަވާނެ ކަމެއް ނެތޭ. ވަޒީރުން ގެޔަށް ވަޑައިގަންނަވާށޭ، ރައްޔިތުންނަށް ގައުމު ހަވާލު ކުރައްވާށޭ. އެމްޑީޕީ މެމްބަރުން ތިބީ އިރާދަކުރެއްވިޔާ ސާބިތުކަމާއެކުގަ ޗެއާ އަޅުގަނޑު އެދެނީ ރާއްޖޭގެ ރަށްރަށަށް ދަތުރުކުރައްވާ އެމްޑީޕީ މެމްބަރުންނާއެކުގަ އަލުން އަނބުރާ ގައުމު ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތްކޮށްގެން މި ގައުމު އަލުން އަނބުރާ އަޅުގަނޑުމެން ސަލާމަތް ކުރުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އަބްދުﷲ. އާދެ، އަޅުގަނޑުމެން މި ދަތުރުތައް މިހާރު މިދަނީ ކުރަމުން. އެގޮތުން އައްޑުއަތޮޅުން ފެށިގެން ހުވަދުއަތޮޅާ ހިސާބަށް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ދަތުރު ކުރެވިއްޖެ. ތިބޭފުޅުންގެ މައުލޫމާތަކަށްޓަކާ ދަންނަވާލަން. އަދި މި ފެށޭ ހަފްތާގެ ހިސާބުގަ އަޅުގަނޑުމެންގެ ޓީމެއް ޑެލިގޭޝަނެއް އުތުރަށް ވެސް ދަތުރު ފަށާނެ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ އޯގަސްޓް މަހާ ސެޕްޓެމްބަރު މަހާ ތެރޭގަ ހަމަ ހުރިހާ އަތޮޅަކާ ހުރިހާ ދާއިރާއަކަށް ޒިޔާރަތް ކުރުން. އަދި އޭގެ އިތުރަށްވެސް އެކި އެކި ޑެލިގޭޝަންސްތައް އަޅުމެން ކުރިއަށް ގެންދާނަން. ދެން އަޅުން ފުރުސަތު އަރުވާނީ މާލެ ސިޓީ ރައީސް އާދަމް އާޒިމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ފުރަތަމަ ކަމަކަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ޗެއާ އަދި މި އެމްޑީޕީ ސެކްރެޓޭރިއޭޓުން މި އިންތިހާބު ކަންތައްތައް ގެންދިޔަލެއް ފުރިހަމަ ކަމުން އަދި ތަރުތީބު ކަމުން އެކަމަށްޓަކާ ވަރަށް މަރުޙަބާ ދަންނަވަން، ޝުކުރު ދަންނަވަން. އަދި ހަމަ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވީތީ މުޅި އެމްޑީޕީގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ހަމަ މެމްބަރުންނަށް ވަރަށް ޝުކުރު ދަންނަވަން. ހާއްސަކޮށް މާލޭގެ ނިސްބަތްވާ ލޮބުވެތި އެމްޑީޕީ މެމްބަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ހަމަ މި ފުރުސަތު މި ހޯދާލީ، އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ވެރިކަން ލިބުމަކީ ސަޅިކަނޑަށް ލިބޭ ފުރުސަތެއް ބާއޭ ނޫނީ ލައިސަންސެއް ބާއޭ ވެސް. އެހެންވީމަ ސަޅިކަނޑަމުން ގޮސް 9 މަސް ދުވަސް ވީއިރު ހުސް ސަޅި މި ކެނޑުނީ. އެހެންވީމަ ރައްޔިތުންނަށް މިހާރު އިނގޭނެ ހަމަ ހުސް ސަޅިކަން މި ކެނޑީ. އަޅުގަނޑުމެންނަށް މިހާރު ފާހަގަކުރެވި މިދަނީ މާލޭގެ ރައްޔިތުންގެ އެންމެ މުހިންމު، އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ ބޯހިޔާވަހިކަމުގެ މައްސަލަ. އެކަމަށް ވެސް 9 މަސް ވީއިރު އެއްވެސް ހައްލެއް ގެނެސް ނުދެވުނު. ބިން ހިއްކާފަ ދިނީމަ ބިމުން އެ ކަނޑާފަ ނުދެވުނު. 9 މަސް ވީއިރުގަ. އަޅުގަނޑުމެން ސަރުކާރުގަ ލަސްވާހަކަ ދެއްކި މީހުންނަށް ބިން ހިއްކާފަ ދިނީމަ ބިން ނުދެވުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ބޮޑު މައްސަލައެއް، އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުން ކަންބޮޑުވާން ޖެހޭ ކަމެއް. އަދި އިމާރާތްތައް އަޅާފަ ފްލެޓް ދޭން ބުނީމަ، 4000 މީހުންނަށް ފްލެޓް ނުދީ މަގުމަތިކޮށްފަ ތިބި ބައިތިއްބާ. މީ އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ މައްސަލައެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއްވެސް ފްލެޓެއްވެސް، އެއްވެސް ގޯއްޗެއްވެސް ނާތުދެވިގެން އުޅެނީ އަޅުގަނޑުމެން ސަރުކާރުގެ ވިސްނުންތެރިކަމާ ހިކުމަތްތެރިކަމުން ކޮށްފަ ހުރި މަސައްކަތުން. އަޅުގަނޑުމެން ސަރުކާރުން ވިސްނާފަ ޔަގީން ކުރީ ކޮންމެ މީހަކަށް ވެސް ހައްގުވާ މީހަކަށް ސަރުކާރުގެ ލިޔުމެއް ދޭން. އެ ލިޔުމެއް ރައްޔިތުން ގަބޫލު ކުރައްވާ އެ ލިޔުން ދިނީމާ މިއަދު އަސްލު އެ އަތު ނުލެވިގެން އެއުޅެނީ. އެ ލިޔުން ނުދިންނަމަ ހަމަ ގައިމުވެސް މިހާރު އޮންނާނީ ހުރިހާ ބިމެއް ވެސް ހުރިހާ ފްލެޓް ވެސް އަތުލާ ބޭނުން ބަޔަކަށް ބަހާ ނިންމާލާފަ. އަޅުގަނޑުމެން އެމްޑީޕީން ކަމެއް ނުކުރޭ ރައްޔިތުން ބުނަމުން ދިޔައިރުގަ އެމްޑީޕީން ވައުދުވީ ހުރިހާ ކަމެއް އެމްޑީޕީ ފަހު ދުވަހު އޮންނާނީ ނިންމާފަ. އެމްޑީޕީން ވައުދުވީ ރަށްތައް ތަރައްގީ ކުރަން، އެމްޑީޕީން ވައުދުވީ މާލެ ރައްޔިތުންނަށް ގޯތި ދޭން. ފުރަތަމަ ދުވަހު ދިނުމެކޭ ފަހު ދުވަހު ދިނުމެކޭ އެކު އަޅުގަނޑު ދެކެ ތަފާތެއް ނެތް. އެމްޑީޕީ ސަރުކާރު 5 އަހަރު ނިމުނުއިރުގަ ވައުދު ފުއްދާ، ރަނުން ރަނަށް ވައުދު ފުއްދާފަ އޮންނާނީ. މާލޭގެ ރައްޔިތުންނަށް ގޯތި ދީފަ އޮންނާނީ. ކަނޑުން ވިޔަސް އަދި އެހެން ތާކުން ވިޔަސް ގޯތި ދީފަ އޮންނާނީ. ދެން ހިއްކާފަ ނިންމާފަ އޮތީ ދިނުން، އެތަންތައް ތަރައްގީ ކުރުން ދެވަނަ ދައުރަކަށް ނިންމާފަ އޮންނާނީ. މިއަދު އެކަން ނުކުރި ނަމަ މާލެ ރައްޔިތުން ގަބޫލު ކުރަން ޖެހޭނެ. މިއަދު އެކަން އެމްޑީޕީ ސަރުކާރު ނުކުރި ނަމަ، ތިބޭފުޅުންނަށް ތި ގޯތި ސެޓްފިކެޓްސް ނުލިބޭނެ. ކުރިއަށް އޮތް އެތައް ޒަމާނަކަށް ތި ގޯތި ނުލިބި ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ސަރުކާރުގެ އެދެން، ހަމަ ތަކުރާރުކޮށް އެދެން، މި ގޯތި ކަންތައް ލަސް ނުކުރައްވާ އެކަން ކުރާށޭ. އަޅުގަނޑުމެން އެމްޑީޕީގެ މެމްބަރުންނަށް ގޮވާލަން، މިކަމުގަ އަޅުގަނޑުމެން މަޑުން ތިބެވެން ނެތްކަމަށާ، މިކަމުގަ ބާރަށް އަޑު އުފުލަން ހުރިހާ އެންމެން ޖެހޭ ކަމަށް. މީ ރައްޔިތުން އުޅެނީ ވަރަށް ނިކަމެތި ހާލުގަ. އަޅުގަނޑުމެން ހުރިހާ ގެޔަކަށް ވަންނަމުން ދާ މީހުން އަޅުގަނޑުމެންނަކީ، އެމްޑީޕީ މެމްބަރުންނަކީ ފަރިތަކޮށް އިންތިހާބުތަކަށް ކުރިމަތިލާ ބައެއް، ރައްޔިތުން ކާރިއަށް ގޮސްގެން، ރައްޔިތުން އުޅޭ ހާލު ބަލައިގެން އިންތިހާބުތަކަށް އަންނަ ބައެއް. އެމީހުންނަށް އެކަން އަޅުގަނޑުމެންނަކަށް އިނގޭތީވެ އަޅުގަނޑުމެން މިކަމަށް މިވަރުން މި ވަކާލާތު ކުރަނީ. އަޅުގަނޑު ހަމަ ހިތަށް އަރާ 500 މިލިއަން ރުފިޔާ ދީފަ ޑްރޯންތަކެއް ގަނީ ކީއްކުރަން ބާއޭ؟ 500 މިލިއަން ރުފިޔާ ދީފަ ޑްރޯންތަކެއް ގަނެގެން މިއަދު ގެނެސް އެއަށް ފައިސާ ދެއްކީ. މިއަދު އަޅުގަނޑަށް ހިސާބުތަކުން ފެންނަ ގޮތުން ވެއްޖެ 2000ކަށް ސިޔާސީ ވަޒީފާ އެބަހުރި ދީފަ. 2000 ސިޔާސީ ވަޒީފާ 35 ރުފިޔާ އެވްރެޖްކޮށް ދޭކަމަށް ވަންޏާ އެއީ 70 މިލިއަން ރުފިޔާ. އެ 70 މިލިއަން ރުފިޔާއިން 10%، އެންމެ 10% އެމީހުން ކަނޑާލާފަ، މިއަދު ތި ކަނޑަން އުޅޭ މުވައްޒަފުންނަށް ދިނަސް އެމީހުން ވަޒީފާ ވަކިކުރާކަށް ނުޖެހޭނެ. އެންމެ 10%. އެ 7 މިލިއަން ރުފިޔާ. މިވަރު ކަމެއް ވެސް ދޫނުކޮށްލާ ރައްޔިތުން، އެތައް ރައްޔިތުންނެއް ބިކަ ކުރުމަކީ އަޅުގަނޑުމެން އެމްޑީޕީ އަޅުގަނޑުމެންނަކަށް ކެއްވާވަރު ކަމެއް ނޫން. އަޅުގަނޑުމެން މިކަމުގަ ހަމަ މިތަނުން އަޑު އުފުލި ގޮތަށް ހަމަ ކޮޅަށް ތެދުވެ މިކަމަށް އިހުތިޖާޖު ކުރަން ޖެހޭ. އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ ހަމަ އެއާއެއްކޮށް 500 މިލިއަން ރުފިޔާ އަދި އެހެން ގޮތަކުން އަޅުގަނޑު ވިސްނި ކަމަށް ވަންޏާމު، 500 މިލިއަން ރުފިޔާ އެމީހުން ހަރަދު ނުކުރިނަމަ މިއަދު އެ ކަނޑަން އުޅޭ 700 މުވައްޒަފުން ކަނޑާކަށް ނުޖެހޭނެ. 5 އަހަރު ދުވަސް ވަންދެން އެމީހުންނަށް ދެވޭނެ މުސާރަ މީ. 5 އަހަރު ދުވަސް ވަންދެން އެމީހުންނަށް ދެވޭނެ މުސާރަ ހަމަ ބޭކާރު ގޮތުގަ އިސްރާފް ކޮށްލީ ފާޑެއްގެ ޑްރޯންތަކަކަށް. އެ ޑްރޯންތަކުން ކުރެވޭ އެއްވެސް ކަމެއް ނޯވޭ. ވައިގަދަވެއްޖެ އެއްޗަކަށް މައްޗަކަށް ނޭރޭ. މިހާ ބޮޑު އިސްރާފެއް މިކަން ކުރުމީ އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ގަބޫލު ކުރެވޭ ކަމެއް ނޫން. އަޅުގަނޑަށް ފެނިގެން މިދަނީ ލިބޭ އެއްޗަކަށް ނުބަލާ ހަރަދު ކުރާ މަންޒަރު. އަޅުގަނޑުމެން ސަރުކާރުގަ ލޯނު ނުދެއްކޭ ވާހަކަ ރައީސް ޔާމީން ވިދާޅުވި. އަޅުގަނޑުމެން ލޯނު ދެއްކޭ ގޮތެއް ނޭނގިއޭ އަޅުގަނޑު ލޯނު ނެގީ. ރައީސް ޔާމީން ވިދާޅުވަމުން ވަދޭ. އެމްޑީޕީއާ ދިމާލަށް އެހެން ބުނާއިރުގަ ރައީސް ޔާމީން ނެގި ލޯނެއް ވެއްޖެ އެމްޑީޕީ އޮންނާނީ އެންމެ ޑިފޯލްޓެއް ދައްކާފައޭ. އަޅުގަނޑުމެން ނެގި ލޯނުތައް ހުންނާނީ ހަމަ ގައިމުވެސް ތަރުތީބު. އެމްޑީޕީއަކީ ހިސާބު ޖަހައިގެން ކަންތައް ކުރާ ބައެއް. އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުންވަނީ އަޅުގަނޑުމެން ނެގި ލޯނުތައް ހުންނާނީ ދެއްކޭނެ ގޮތަށް ތަރުތީބު ހުރިހާ ކަމެއް ނިންމާފައޭ. މި ސަރުކާރުން އައި ގޮތަށް އައިސް 500 މިލިއަން ދީފަ، ޑްރޯން ގަނެފަ، 2000 މީހުންނަށް ވަޒީފާ ދީފަ، ލާރިތައް ބަހާލީމަކާ ދެނެއް ނޯންނާނެ ތި ދައްކާނެ ލާރިއެއް. އަސްލު ލިބޭ ގޮތެއް ނުބަލާ ހަރަދު ކުރުމުގެ ނަތީޖާ ފެނިގެން މިދަނީ. އަޅުގަނޑު ހަމަ ނަސޭހަތެއް ދެންޏާ މި ސަރުކާރަށް ދެވޭ ނަސޭހަތަކީ، އަޅުގަނޑަކީ އާއްމުކޮށް ގެއްލުންވާ ތަންތަނާ ހަވާލުވެ ފައިދާވާ ކަންތައް ކުރާ މީހެއް. އަޅުގަނޑު ދެވޭ ނަސޭހަތަކީ، ލިބޭ އެއްޗަކަށް ބަލާ ހަރަދު ކުރާށޭ. އޭރުންނޭ ތިބޭފުޅުންނަށް މި ސަރުކާރު ދެންވެސް ސަލާމަތް ކުރެވޭނީ، ރައްޔިތުންނަށް ވަޒީފާތައް ނުކަނޑާ ރައްޔިތުން ބެލެހެއްޓޭނީ. ސަރުކާރެއްގެ ޒިންމާއަކީ ރައްޔިތުންނަށް ވަޒީފާ އިތުރުކޮށްދިނުން. ވަޒީފާތައް ގިނަކުރުން، ކެނޑުމެއް ނޫން. މިއަދު ފެނިގެން މިދަނީ ޒިންމާ އަދާ ނުކުރެވޭ މަންޒަރު. އަޅުގަނޑު ހަމަ އެދެނީ އެންމެ ރައްޔިތަކުވެސް ވަޒީފާއިން ކަނޑައިގެން ނުވާނެ. ދެން ހަމަ އެއާއެއްކޮށް ވަޒީފާ ބޭނުންވާ މީހުންނަށް ވަޒީފާ ހޯދާދެވޭނެ ގޮތްތައް ތަރުތީބު ކުރުމަކީ ސަރުކާރުގެ ޒިންމާއެކޭ. މިކަން އަދާކުރައްވާށޭ. އަބަދު މިދިޔަ ސަރުކާރު ވާހަކަ ދައްކަމުން ދައްކަމުން ގޮސް މިއަދު ފެނިގެން މިދަނީ ދޮގު ހަދަމުން ގޮސް ދޮގު ހަދަން ފަޅާއަރަމުންދާ މަންޒަރު. މިއަދު ފެންނަނީ އާރްޑީސީ ހެދިހާ ދޮގެއް ފަޅާއަރަމުންދާ މަންޒަރު. 200 މިލިއަން ބަހަކު އަހަރަކު ފައިދާ ނަގަމުންދިޔަ ކުންފުންޏެއް އެމްޓީސީސީއަކީ. އަޅުގަނޑުމެން އެމްޓީސީސީ ހަވާލުވި، އެމްޑީޕީ ހަވާލުވިއިރުގަ ގެއްލުންވަމުންދާ ތަނެއް. އެކަމަ އަޅުގަނޑުމެން އެމްޑީޕީން އެތަން ހިންގިއިރުގަ އަހަރަކު އެވްރެޖްކޮށް 200 މިލިއަން ފައިދާ ނަގާފަ ހުރި ތަނެއް. މިއަދު 6 މަސް ދުވަސް ވީއިރުގަ އެތަނަށް 50 މިލިއަން ރުފިޔާ ގެއްލުން ވެއްޖެ. 50 މިލިއަން ރުފިޔާ ގެއްލުން ވެއްޖެ ރިޕޯޓްކޮށްފަ އެހެރީ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ނޫން މުޅި ސަރުކާރު ހިންގަން ނޭނގޭނެ. ސަރުކާރު ހިންގަން ނޭނގެން މިއުޅެނީ މިއަދު މިކަމަށް ހަވާލުވެގެން އުޅޭ މީހުން. އަޅުގަނޑުގެ ނަސޭހަތަކީ ލިބޭ އެއްޗަކުން ފުއްދައިގެން ހަރަދު ކުރިއަށް ގެންދާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޗެއާ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން އަބްދުﷲ ސިރާޖް، ތުޅާދޫ ދާއިރާ ރައީސް. ޝުކުރިއްޔާ ޗެއާ. ގައުމީ މަޖިލީހަށް އަލަށް ގުޅިވަޑައިގެން އެންމެހާ މެމްބަރުންނަށް މަރުހަބާ ދަންނަވަން. އަޅުގަނޑު ކުރު ގޮތަކަށް ތުޅާދޫ ދާއިރާގެ ހާލަތު ބުނެދެވޭތޯ މަސައްކަތް ކޮށްލާނަން 3 މިނެޓު ތެރޭގަ. އާދެ، މިވަގުތު ތުޅާދޫގެ މަސްވެރިން ތިބީ މަހަށް ދެވޭނެ ގޮތެއް ނެތިފަ. އިނގޭތޯ؟ ބާނާ މަހަށް ހަމަ އަގު ނުލިބި، ޑީސަލްގެ އަގު އިންތިހާއަށް ބޮޑުކޮށް ހުރުމާއެކު، ތުޅާދޫގެ މަހަށްފުރާ ހަ ދޯނީގެ ތެރެއިން މިދިޔަ ހަފްތާގަވެސް މަހަށްފުރީ އެންމެ ދެ ދޯނި. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ ސަރުކާރުން ބޯހިޔާވަހިކަމަށް 100 ފްލެޓު އަޅާފަ ހަވާލުކުރި މި ސަރުކާރަށް ހަވާލުކޮށް އަޅުގަނޑުމެން މި 9 މަސް ވީއިރުގަ މި އާއިލާތަކަށް ބޯހިޔާވަހިކަން ދެވޭނެ އުސޫލަށް މި ސަރުކާރުން ހައްލެއް ހޯދާ ނުދީ، 100 އާއިލާ ތުޅާދޫގަ މިވަގުތު އެތިބި ބޯހިޔާވަހިކަމަށް ބޭނުންވެފަ ތިބި އާއިލާތައް އެތިބީ މަގުމަތީގަ. އަޅުގަނޑުމެން އެމްޑީޕީ ސަރުކާރުގަ ތުޅާދޫ ހޮސްޕިޓަލްގެ މަސައްކަތް މާލެ ސިޓީގެ މޭޔަރ އަލީ އާޒިމްގެ މޭސްތިރިކަމުގަ ފަށާ، އާދަމް އާޒިމްގެ މޭސްތިރިކަމުގަ ފަށާފައި މަސައްކަތް މި 9 މަސް ވީއިރު ހަމައެކަނި މި ސަރުކާރަށް ކޮށްދެވުނު ކަމަކީ ފުރަތަމަ ޝީޓު އަޅާލުން. ދާއިރާގެ މި ގޮއިފުޅަށް ފެހެންދޫގެ ހާލަތަށް ބަލާއިރުގަ، ލޯކަލް ޓޫރިޒަމަށް ފައްކާކޮށްފައި ގޮއިދޫ، ފުޅަދޫ އަދި ފެހެންދޫގެ ރަށްތަކުގަ އަޅުގަނޑުމެން މި ކުޑަރަށެއް ބޮޑުރަށެއް ނުބަލާ، ތަރައްގީގެ ސިޔާސަތުގެ ދަށުން އެތަންތަނުގަ ބަނދަރު ހަދާދީ، ފެނާ ނަރުދަމާ އަޅާދިން ހުރިހާ އިންތިޒާމްތައް ހަމަޖައްސަދީފަ، އަޅުގަނޑުމެން އެތަނުގަ ލޯކަލް ޓޫރިޒަމް ފަށާދިނީ. މިއަދު ޓޫރިޒަމް އޮކިއުޕެންސީ ދަށްކަމުން އެތަންތަނަށް އަންނާނެ ގެސްޓުންނެއް ނެތް. ވަޒީފާތަކުގަ ތިބި އަޅުމެންގެ ކުދިން އެތިބީ މިވަގުތު އާމްދަނީ ލިބޭނެ ގޮތެއް ނެތިފަ. އަޅުމެންނަށް މިވަގުތު ހަމައެކަނި ދާއިރާގަ މި އޮތް އިޤްތިޞާދީ ހާލަތު މި ހިފަހައްޓާލެވެނީ ކިރިޔާވެސް ޓޫރިޒަމް ސެކްޓާގަ މަސައްކަތްކުރާ މުވައްޒަފުންނަށް އަޅުގަނޑުމެންގެ ވެރިކަމުގަ މިނިމަމް ވޭޖް ތައާރަފް ކުރެވި، ސާވިސް ޗާޖު ކަށަވަރު ކޮށްދެވިފަ އޮތީމަ. އެއީ އެމްޑީޕީ ވެރިކަމުގަ އަޅުގަނޑުމެންނަށް ކޮށްދެވުނު ވަރަށް މުހިއްމު، ވަރަށް ބޮޑު މަސައްކަތެއް. މި ހައްގުތައް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުން ތިބީ ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމަށް އެމްޑީޕީއާއެކު ނުކުންނަން. އެހެންވީމަ މި ވާހަކަ ޗެއާގެ ސަމާލުކަމަށް ގެނެސްދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ ސިރާޖް. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން މާޒް ސަލީމް، ހެންވޭރު ހުޅަނގު ދާއިރާގެ ރައީސް. ހަލޯ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑު މި މަގާމަށް ގެނައުމަށްޓަކާ ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑަށް ވޯޓް ދެއްވާ، އަޅުގަނޑަށް މި މަގާމް ހޯއްދަވާދެއްވި ކަމަށްޓަކާ އެ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. އާދެ، ރައްޔިތުންނަށް މިހާރު ފެނިގެން މިދަނީ ދައުލަތެއްގެ ސިފަ ގެއްލި، މަގުމަތީގަ ހަރަކާތްތެރިވާ ގޭންގުތަކުން ކަންކުރާ ބީދައިން ރައްޔިތުންނާ ދޭތެރޭ ކަންކުރަމުންދާ މަންޒަރު. ރައްޔިތުންނަށް އޮޅުވާލާ މަކަރާ ހީލަތްތެރިކަމުގެ ތެރެއިން ހުރިހާ ކަމެއް ކުރަމުން މިދަނީ. ޚާއްޞަކޮށް އެމްޑީޕީ ސަރުކާރުން ދިން ގޯތިތަކާ ފްލެޓްތައް އަތު ނުލާނޭ ކަމަށް ބުނެ އެ ގޯތިތައް ފްލެޓްތައް ނުދީ ހިފަހައްޓައިގެން އެކޮޅަށް ދަމާ، މިކޮޅަށް ދަމާ، އެތަންތަނުގެ ހައްގުވެރިން ގަނަ ތަޅުވަމުން މިދަނީ. ސަރުކާރު އައިގޮތަށް ފުރަތަމަވެސް އަޅައިގަތީ އެމްޑީޕީ ސަރުކާރުން ދިން ގޯތިތަކާ ފްލެޓްތަކުގަ މި ގޯތިތަކާ އަދި ފްލެޓްތައް އޭގެ ހައްގުވެރިންނަށް ނުދީ ހިފެހެއްޓޭނެ އެއްވެސް ގާނޫނީ ހަމައެއް، އެއްވެސް ގާނޫނީ ހުއްޖަތެއް ނެތް. މިކަމާ އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ކޮން ކަމެއްތޯ ބަލާ، އެ މަގުން އަޅުގަނޑުމެން ހިނގާން އެބަ ޖެހޭ. އަޅުގަނޑަށް އެނގޭ މިތަނުގެ ޝުޢޫރު މިހާރު މިހިރީ ކަސޯޓީ ބަލަން ނުތިބެ މަގުމައްޗަށް ނުކުންނަ ގޮތަށްކަން. އެހެންވީމަ ވަރަށް ސާފު އަޅުގަނޑުމެންނަށް މިކަން އަޅުގަނޑުމެންނަށް ކުރެވޭނެކަން އަނެއްކާވެސް. އަޅުގަނޑު މިއިއްވަނީ ވަރަށް ގިނަ ރައްޔިތުންގެ، ވަރަށް ގިނަ އާއިލާތަކެއްގެ ކެކުޅުމާ، އިހުސާސްތަކާ އަދި ކަންބޮޑުވުންތަކެއް. ހަމަ މިއާއެކީގަ މިއަދު ފެންނަނީ ކޮންމެސް ދިމާލެއްގަ އަބަދުވެސް ކޮންމެސް ބަޔަކަށް އުސޫލުން ބޭރުން މި ސަރުކާރުން ދަތިކުރުމުގެ ފިޔަވަޅު އަޅާތީ މުޒާހަރާ ކުރަމުންދާ މަންޒަރު. ސިޔާސީ މީހުންގެ ހަރަދުތައް ހަމަޖައްސަން ފައިސާ ހޯދަން ވަކި އިމެއް ނެތި ކަރަންޓް ބިލްގެ އަގު ބޮޑުކުރަމުންދާ މަންޒަރު. މިކަން ބަލާނެ އެއްވެސް ފަރާތެއް މިއަދަކު ނެތް. މަސްވެރިންގެ ފައިސާކޮޅު ނުދީ މަހުގެ އަގު އިންތިހާ ކުޑަކުރުމުން ދެދުވަހުން އެއްދުވަހު އެމީހުން މުޒާހަރާ ކުރަމުން ދަނީ. އެންމެ އާދައިގެ ޓެކްސީ ދުއްވާ މީހުންގެ އާއިލާތަކަށް ދަތިކުރުމުގެ ނިޔަތުގަ ސަރުކާރުން އެތައް މިލިއަން ރުފިޔާ ހަރަދުކޮށް ޓެކްސީ ފްލީޓެއް އުފަންކުރުވަނީ. އެކަމަކު، ގައުމު ދަރާ ވިކޭތީ ގަރުދިޔަ ނޫން އެއްޗެއް ކައިގެން ނުވާނެ ކަމަށް ރައްޔިތުންނަށް އަންގާފަ އޮތީ. ސަރުކާރުން ބުނިވަރަކަށް ޑިއުޓީ ދައްކާފަ ރައްޔިތުން އެތެރެކޮށްފަ ހުރި ރައްޔިތުންގެ މިލްކިޔާތުގެ ގޮތުގަ ހުރި އަގުބޮޑު ވެހިކަލްތައް އުސޫލުން ބޭރުން ފޯކް ލިފްޓު ގެނެސްގެން ނަގައިގެން އެތަކެއްޗަށް ގެއްލުން ދެމުން ދަނީ. ރޭސް ކާރު ދުއްވާ ކުދިންނަށް ޓްރެކް އަޅާދޭނެ ކަމަށް ބުނެ، ކެމްޕޭނުގަ އެ ކުދިންގެ ކާރުތައް ބޭނުންކޮށްފަ ސަރުކާރު މިހާރު އެ ކުދިންގެ އަގުބޮޑު ކާރުތައް ނަގައިގެން ހަލާކޮށް ނައްތާލަމުން ދަނީ. އިސްރާއީލުން ފަލަސްތީނަށް އަރައިގެނެއް ނޫން މިއުޅެނީކީއެއް. މިއިން ކޮންމެ ކަމެއްގަވެސް ގާނޫނަކާ، ގަވާއިދަކާ، އުސޫލެއް އެބަ އޮންނަން ޖެހޭ. ޑިއުޓީއަށްވާ ފައިސާ އަތުލާފަ ވެހިކަލް އެތެރެ ކުރަންޏާ އެ ތަކެތި ޕާކް ކުރެވޭނެ ނިޒާމެއް އޭރެއްގަ އޮންނަ ސަރުކާރަކުން އެމީހުންނަށް ދައްކަން އެބަ ޖެހޭ. އެންމެ ފަހުން ބޭރުގެ އެއްވެސް ގައުމަކުން ފައިސާ ނުދިނީމަ، ދެން މި ދިމާކޮށްލީ ދިވެހި ވިޔަފާރިވެރިންނަށް. ވިޔަފާރިވެރިންނަށް އިންޒާރު ދީ، މިހާރު ސަރުކާރު އަމާޒު ހިފާފަ ހުރި ގައުމުގަ ތިބި ހުރިހާ ވިޔަފާރިވެރިން ކުޑައެއް ބޮޑެއް ނުބަލާ ހަފުސްކޮށްލާ ވިޔަފާރިވެރިން ލޫޓުވާލައިގެން ވިޔަސް ސަރުކާރު ބޭނުންވާ ފައިސާ އަތުލުން. އަޅުގަނޑުވެސް ގަބޫލުކުރަން، ޓެކްސް ފައިސާ ސަރުކާރަށް ނުދައްކަންޏާ އެ ފައިސާ އަތުލަން އެބަޖެހޭ. އެކަން ކުރަން ޖެހޭނެކަން. އެކަމަކު މިކަން ކުރަންވާނީ ކޮންމެސް އިމެއްގެ ތެރެއިން ވަކި ހަމަޔަކުން އެމީހުންނަށް ވަމުންދާ ދަތިތައްވެސް ސަރުކާރުން ބަލާ އެގޮތަކަށް އެކަން ކުރަން ޖެހޭނީ. ސަރުކާރުގެ އެކި އެކި ޕްރޮޖެކްޓްތަކުގަ މަސައްކަތްކޮށްފަ ހުށަހަޅާފަ ހުރި ބިލްތަކަށް ސަރުކާރުން ވިޔަފާރިވެރިންނަށް ދޭން ހުރި ފައިސާތައް ހުރީ ނުދީ، މިދިޔަ އަހަރުގެ ނޮވެމްބަރުން ފެށިގެން މިއަދާ ހަމަޔަށް ވެސް އެ ފައިސާތައް ވަނީ ނުދީ ސަރުކާރުން ހިފަހައްޓާފަ. މި ސަރުކާރުން ފައިސާ ހޯދަން ފައިވާން ފޫވެއްޓެންދެން އެކި ގައުމުތަކަށް ކައިރިއަށް ހިނގާ ސަލާންޖާ ފައިސާ ނުލިބުނަސް ވިޔަފާރިވެރިން ކަރުމަޑި އަޅުވާ އެމީހުން ލޫޓުވާލައިގެން ފައިސާ ދަމައިގަންނަން އުޅެގެން ނުވާނެ. ދައުލަތް މި ހިންގެނީ ވިޔަފާރިވެރިން ދައްކާ ޓެކްސް ފައިސާއިން. އެމީހުން ކަރުމަޑި އަޅުވާ އެ ވިޔަފާރިތައް ފުނޑާލީމަ ދެން ކޮންތާކުންތޯ ފައިސާ ދޭނީ؟ މި ގައުމު ކުޑަޔަސް ބުލީ ނުކުރެވޭނެ ކަމަށް ބުނެ ގޮވާ ހަޅޭއްލީމާ ގައުމުތަކުން ފައިސާ ކިހިއެއް ޖަހައިގެން އައިސް ފައިސާ ދިންތޯ؟ އަޅުގަނޑުމެން ވެސް މި ގައުމެއް އެހެން ގައުމުތަކުގެ ކުރިމަތީގަ މި ގައުމު ފަޟީޙަތްކޮށް ބަރަހަނާ ކޮށްގެން ނުވާނެ. އާދެ، އަޅުގަނޑުމެން ކަޅު ދިގަސް އަޅުގަނޑުމެން މިތިބީ ބިރު ނުގަނެ މަގުމައްޗަށް ނުކުމެ ރައްޔިތުންނަށް މިކަންކަން ހައްލުކޮށްދޭން އަތުކުރި އޮޅާލައިގެން. އާދެ، އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ސަލީމް. އާދެ، އަޅުގަނޑު ދެން ފުރުސަތު އަރުވާނަން އާމިނަތު ޝައުނާ، ޖީއެމް މެމްބަރު. ޝުކުރިއްޔާ ޗެއާ. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު އަޅުގަނޑުމެންގެ ޖީއެމްއާ އަލަށް ގުޅިވަޑައިގެންނެވި، އިންތިހާބުވެވަޑައިގެންނެވި ހުރިހާ މެމްބަރުންނަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. އާދެ، ޗެއާ ވާހަކަ ފައްޓަވަމުން އަޅުމެންނަށް ހަނދާންކޮށްދެއްވި، އަޅުމެންގެ ގާނޫނު އަސާސީގަ ވަރަށް މުހިއްމު ބާބެއް، ހާއްސަކޮށް އެމްޑީޕީގެ ބުރަ މަސައްކަތުން އަޅުގަނޑުމެން އެކުލަވާލި ވާހަކަ. އެއީ އަށްވަނަ ބާބު. ލާމަރުކަޒީ ނިޒާމް މީ އެމްޑީޕީގެ ވިސްނުމެއް. މީ ދިވެހި ރައްޔިތުން އެކަމަށް އެދި އެދި ތިބި މުހިއްމު ނިޒާމީ ބަދަލެއްވެސްމެ. އެހެން ނަމަވެސް، އެ ނިޒާމަށް އެ ކަންތައްތަކަށް ބޮޑު ގޮންޖެހުންތަކެއް، ބޮޑު ބިރުވެރިކަމެއް މިހާރު ކުރިމަތިވަމުން އަންނަކަން އަޅުމެންނަށް އެބަ އަޑުއިވޭ. ވަޒީރު މުއިއްޒު އެންމެ ފުރަތަމަ ވަޒީރުކަމާ ހަވާލުވެ ވަޑައިގެން، މާލެ ސިޓީ ކައުންސިލް ބަންދު ބޯޑު އެޅުވި މަންޒަރު އަޅުގަނޑުމެން ދުށިން. ހަމަ މޭޔަރު މުއިއްޒު ލާމަރުކަޒީ ނިޒާމަކީ ވަރަށް މުހިއްމު ނިޒާމެއްކަމަށް ވިދާޅުވެ، މާލެ ސިޓީ ކައުންސިލްގަ މޭޔަރުގެ ޒިންމާތައް އަދާކުރެއްވި މަންޒަރުވެސް އަޅުގަނޑުމެން ވަރަށް ކައިރިން ދުށިން. ރައީސް މުއިއްޒު ރައީސްކަމާ ހަވާލުވެ ވަޑައިން މި ވިދާޅުވަނީ، ކައުންސިލްތަކަށް މި ކުރާ ހަރަދުތަކަކީ ބޭކާރު ހަރަދުތަކެއް ކަމަށް. އެކަމް އެނގިވަޑައިންނަވާތޯ ކިހާ ވަރެއްކަން އަޅުގަނޑުމެން ދައުލަތުގެ ބަޖެޓުން ކައުންސިލްތަކަށް މި ހަރަދު ކުރަނީ؟ 1.5 ބިލިއަން ރުފިޔާ. މީ 30 އެތައް ބިލިއަން ރުފިޔާއެއްގެ ދައުލަތުގެ ބަޖެޓުގެ ޖުމްލަ 1.5 ބިލިއަން ރުފިޔާ ރާއްޖޭގެ 187 ރަށަށް ހަރަދު ކުރުމަކީ ބޮޑު އެއްޗެއްކަމަށް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާ ކަމީ އަޅުގަނޑުމެން މިއަދު ލަދުގަންނަ ކަމެއް އިނގޭތޯ. އެއީ ބަޖެޓުގެ ނިސްބަތުން ބަލާނަމަ 0.5% ރާއްޖޭގެ 187 ރަށަށް އަޅުގަނޑުމެން މި ހަރަދު ކުރަނީ. ރާއްޖޭގެ 187 ރަށުގެ ހިންގުން ހަރުދަނާވެގެން އައުމަކީ އަޅުގަނޑުމެންގެ މުޅި ދިވެހި ރާއްޖެއަށްވެސް އެކަމުގެ ފައިދާ ބޮޑުކޮށް ލިބޭނެ އެއްޗެއް ކަމަށް އަޅުގަނޑު ހިތުގެ އަޑިން ގަބޫލު ކުރަން. އަޅުގަނޑުމެން ކައުންސިލްތަކަށް ބާރު ދިނީ ވިސްނާފަ، ދިރާސާކޮށްފަ، އެ ވިދާޅުވާ އިލްމީ ދިރާސާތައް ކޮށްފަ، ކޮމަންވެލްތާ، ނިއުޒިލެންޑާ، ކެނެޑާގެ މާހިރުންނާ މަޝްވަރާ ކޮށްފަ، ރާއްޖޭގެ ހުރިހާ ކައުންސިލަރުންނާ އެކަމުގެ މަޝްވަރާތައް ކޮށްފަ، ސިޔާސީ ޕާޓީތަކާ ވެސް އަޅުގަނޑުމެން އެ މަޝްވަރާތައް ކުރިން. އަދި މިއުޅެނީ މި ކައުންސިލްތަކަށް ހަމަނޭވާ ލެވޭނެ ވަގުތުވެސް އަޅުމެންނަށް ނުދެވިގެން އުޅޭ އިރުގަ، އަނެއްކާ މަރުކަޒީ ވިސްނުމުގެ ކަތީބު ނިޒާމުގެ ވިސްނުމުގެ ބޭފުޅުން މި ވިދާޅުވަނީ، ކައުންސިލްތަކުގެ ބާރުތައް އެބަ ޖެހޭ ކުޑަކުރަން، ކައުންސިލްތަކަށް ކުރާ ހަރަދުތައް މާ ބޮޑޭ. ކިހިނެއްތޯ އަޅުމެންނަށް ގަބޫލު ކުރެވޭނީ މީ ރަނގަޅު ވާހަކަތަކެއް ކަމަށް؟ ރާއްޖޭގެ ރަށްތައް އުފެދިފަ އޮތް ގޮތުން ވެސް ރާއްޖެ ހިންގޭނީ ލާމަރުކަޒީ ނިޒާމާ އެކީގަ. ރާއްޖޭގެ ރަށްތައް އުފެދިފަ އޮތް ގޮތުން 187 ރަށް އަޅުގަނޑުމެން ކިހިނެއްތޯ ހިންގާނީ މާލޭގެ ފިނިކޮޓަރިއެއްގަ ތިބެގެން؟ މީ އެމްޑީޕީގެ ވިސްނުމެއް. އަޅުގަނޑުމެން މި ނިޒާމް ސަރުކާރުން ފުނޑާލާތަން ބަލާކަށް އަޅުމެންނެއް ނުތިބޭނަން. އަޅުގަނޑުމެން މި ތިބީ ރާއްޖޭގެ 187 ރަށުގަ މި އަޅުގަނޑުމެންގެ އިންތިހާބުތަކުން އިންތިހާބުވެފަ ތިބި ކައުންސިލަރުންނާ އެކީގަ. ނާގާބިލު ކަމެއް ނަމަ، އިންއެފިޝަންޓް ކަމެއް ނަމަ، މި ވާހަކަތައް ދައްކަން އަޅުގަނޑުމެން މިއަދު ލަދުގަންނަން ޖެހޭ. ނާގާބިލީ ދިވެހި ސަރުކާރު، ނާގާބިލީ ރައީސް މުއިއްޒު، ނާގާބިލީ ރައީސް މުއިއްޒުގެ ކެބިނެޓް ވަޒީރު. އަދި ރާއްޖެ 7 މަސް، 9 މަސް ވެގެން އަންނަ އިރުގަ އެންމެ ޑޮލަރެއް ދައުލަތުގެ ބަޖެޓަށް ވެއްދިފައެއް ނެތޭ. ޕީއެސްއައިޕީގެ އެތައް މަޝްރޫއުތަކެއް ހުއްޓިފަ، ކޮންޓްރެކްޓަރުންނަށް ފައިސާ ނުދެވިފަ، ދެން މި ވިދާޅުވަނީ ހަރަދުތައް ކުޑަވެއްޖެ. މިއެއް ނޫނޭ އިނގޭތޯ ހަރަދުތައް ކުޑަކުރާ ގޮތަކީ. ހަރަދުތައް ކުޑަކުރެވޭނީ އެ 2500އެއްހާ ސިޔާސީ މުވައްޒަފުންނަށް މި ކުރާ ހަރަދުތައް ކުޑަކޮށްގެން. ކައުންސިލަރުންނަށް ކުރާ ހަރަދުތަކެއް ނޫން ކުޑަކުރަންވީކީއެއް. 187 ރަށުގެ ހިންގުން ހަރުދަނާ ކުރުމަށް އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިއޮތް ނިޒާމު ކުޑަކުރާކަށެއް ނޫން ހަރަދު ކުޑަކުރަންވީކީއެއް. ހަރަދު ކުޑަކުރަންވީ 2500އެއްހާ ސިޔާސީ މުވައްޒަފުންނަށް މި ކުރާ ހަރަދުތައް ކުޑަކޮށްގެން، ބާރުތައް ބައްކޮށްގެން ވެރިކަން ހިންގުމުގެ ނިޒާމާ ދުރަށް ގޮސްގެން ލާމަރުކަޒީ ނިޒާމާ އެކީގަ މި ނިޒާމް ހަރުދަނާ ކޮށްގެން މި ކަންތައްތައް ކުރެވޭނެ ގޮތަކަށް ރައީސް މުއިއްޒު މިކަންކަން ކުރުމަށް އަޅުގަނޑުމެން އިލްތިމާސް ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޝައުނާ. ޝައުނާގެ ވާހަކަ ކުރުކޮށް ވެއްޖެ ނާގާބިލް ކެންސަލް ސިއްރު ސަރުކާރު. ހުރިހާ އެއްޗެއް ސާފުވޭ އެބަ. އާދެ، އަޅުގަނޑު މި ދެން އިތުރު ބޭފުޅަކަށް ފުރުސަތު އެރުމުގެ ކުރިން ހަމަ ކުޑަ އެއްޗެއް ދަންނަވާލާނަން. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ ޕާޓީގެ އަސާސީ ގަވާއިދުގަ ވަރަށް ބޮޑެތި ބަދަލުތައް ގެންނަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ މި ރޯޑް މެޕްގެ މަސައްކަތުގަ ތިބޭފުޅުން ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުންނަށް މިހާރުވެސް އޭގެ ބައެއް ކަންކަން ވާނެ ހިއްސާ ކުރެވިފަ. ހާއްސަ ގޮތެއްގަ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް، އަޅުގަނޑުމެންގެ ކައުންސިލަރުންނާ ޑަބްލިއުޑީސީ މެމްބަރުން ޕާޓީގެ ރަސްމީ ހައިސިއްޔަތެއް ލިބިފަ އޮތުން. އެނގިވަޑައިގަންނަވާނެ މިހާ ދުވަސްވީއިރު އަޅުގަނޑުމެން ޕާޓީގެ އަސާސީ ގަވާއިދުގަ ދަންނަ ކަމެއް ނޫން ކައުންސިލަރުންނަށް ރަސްމީ ޖާގައެއް އޮތުން. ހަމައެކަނި އަޅުގަނޑުމެންގެ ޕްރައިމަރީ މީގަ ބައިވެރިވެ ޓިކެޓެއް އަޅުގަނޑުމެން ދެނީ. އެއަށް ފަހަކު ސިޔާސަތު ކަނޑައެޅުމުގެ ވެސް ޕާޓީގެ ހަރަކާތްތެރިވުމުގެ ވެސް ރަސްމީ ހައިސިއްޔަތެއްގެ ކައުންސިލަރުން މި އިންކްލޫޑް ކުރެވިފަކާއެއް ނެތް. އެހެންވީމަ ތިބޭފުޅުންގެ އެހީތެރިކަން އަޅުގަނޑު ބޭނުން. ކުރިއަށް އޮތް ގައުމީ މަޖިލިސް އަޅުގަނޑު ގެންނާނަން އަސާސީ ގަވާއިދަށް ކުދިކުދި ބަދަލުތަކެއް ކައުންސިލަރުންނާ އެއްކޮށް މި ޕާޓީގެ ހަރަކާތްތައް ކުރިއަށް ގެންދިޔުމަށްޓަކާ ކައުންސިލްތަކާ ޑަބްލިއުޑީސީތައް ޕާޓީގެ ސްޓްރަކްޗާތަކަށް ތެރެއަށް ވެއްދުމުގެ ޑްރާފްޓެއް. އެހެންވީމަ އެކަމުގަ ތިބޭފުޅުންގެ އެއްބާރުލުން ބޭނުންވާ ވާހަކަ މި ފުރުސަތު ދަންނަވާލަން. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ބާރަށު ދާއިރާ ރައީސް ނައުޝާދު އިބްރާހީމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ. އަޅުގަނޑު ފުރަތަމަ މި އަޅުގަނޑުމެންނާ އަލަށް ގުޅުނު ހުރިހާ ޖީއެމް މެމްބަރުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންނަށް މިއަދު އިވެމުން މިދަނީ ހަމަ އަބަދުވެސް ކުރީ ސަރުކާރު، ކުރީ ސަރުކާރު، ކުރީ ސަރުކާރު ކިޔާތަން. މި ސަރުކާރުގެ ސިޔާސީ މަގާމެއްގަ ތިބި ކޮންމެ މީހަކު ވިއްޔާ އެހެން ކިޔަމުން ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން އަބަދުވެސް ހަމަ ކުރީ ސަރުކާރު. ނުވިތާކަށް އަޅުގަނޑުމެން ގައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ޕޯޑިއަމަކަށް ނުވަތަ މައިކަށް އަރައިފިއްޔާ އަބަދުވެސް މި އިވެނީ ކުރީ ސަރުކާރު، ކުރީ ސަރުކާރު ކިޔާތަން. މިއީ މިއަދު މި ގައުމުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ވިސްނެން ވެއްޖެ ކަމެއް. އަދި އަޅުގަނޑުވެސް މިއަދު ކޮންމެސް ވަރަކަށް ދާއިރާގެ ހުރިހާ ރަށަކަށް ގުޅާލިން އޭރިން އެއްވެސް ރަށެއްގަ ޕްރޮޖެކްޓެއް ކުރިއަށް ދޭތޯ ބަލާލަން. ބާރަށުގަ އެއްވެސް ޕްރޮޖެކްޓެއް ކުރިއަކަށް ނުދޭ. ތަކަންދޫގަ އެއްވެސް ޕްރޮޖެކްޓެއް ކުރިއަކަށް ނުދޭ. މުރައިދޫގަ އުތީމުގަ ވެސް އެއްވެސް ރަށެއްގަ ޕްރޮޖެކްޓެއް ކުރިއަކަށް ނުދޭ. އަޅުގަނޑުމެން މި ވެރިކަން ނިމުން އިރު މި ރަށްތަކުގަ ހުންނާނެ އަޅުގަނޑު ބައެއް ޕްރޮޖެކްޓްތައް ބަހައްޓާފަ، ރިބަން ކަނޑަން ބަހައްޓާފަ ހުރި ޕްރޮޖެކްޓްތައް. އެއިން އެއްވެސް ޕްރޮޖެކްޓެއް ވެސް ރިބަން ކަނޑާލެވުނީކީ ނޫން. ހަމަ އެއްގޮތަށް އޮތީ ހުރިހާ ޕްރޮޖެކްޓްތައް ހުއްޓިފަ ހުރީ. އަޅުގަނޑުމެން ބާރަށުގަ އެމްޓީސީސީން ކުރާ ކަމަކީ މިހާރު ގޭގެއަށް ވެލި އަޅާދިނުން. ކޮންމެ ގެޔަކަށް 1500 ރުފިޔާއަށް ވެލި ޕިކަޕެއް ފޮނުވަދެނީ. މި ވިއްސާރަ މޫސުމެއްވީމަ، ގޭގޭ ދޮރަށް ފެންބޮޑުވީމަ، އެ ހިއްކަން ވެގެން ވެލި އަޅާދެނީ މިހާރު. އެއީ ކުރާ ކަމަކީ. އާދެ، މީ މިއަދު މި ގައުމުގެ ހާލަތު އޮތްގޮތަކީ. ވެރިކަމަށް އައުމުގެ ކުރިން ތިމަންނާމެންނަށް ހުރިހާ ކަމެއް ވާނެ، ތިމަންނާމެންނަށް ހުރިހާ ކަމެއް ކުރަން އިނގެޔޭ ބުނި މީހުންނަށް މިއަދު މިއުޅެނީ އެއްވެސް ކަމެއް ކުރަން ނޭނގެން. ދިވެހި ރައްޔިތުން އެދުވަހު އެމީހުންނަށް ވޯޓު ދިނީ އެބަސްތައް އަޑުއަހައިގެން. މިއަދު ރައްޔިތުން އެބަޖެހޭ މިކަމާ ދެކޮޅަށް ނިކުންނަން. އާދެ، ކޮންމެ ފަހަރަކު މި މީހުން މި ހަދާ އެއްޗަކީ ވަރަށް ދީނީ ބައެކޭ ކިޔާ، ދީނާ ގައުމަށްޓަކައޭ ކިޔާ ވެރިކަމަށް މި އަންނަނީ. މިއަދު ރައްޔިތުން އެބަ ވިސްނަން ޖެހޭ މީ ހަގީގަތުގަ ދީނާ މި ގައުމު ދެކެ ލޯބިވާ ބައެއް ނޫންކަން. ކޮންމެ ފަހަރަކު އެމްޑީޕީ ސަރުކާރާ ދިމާއަށް ލާދީނީއޭ ބުނާއިރު، މި ސަރުކާރުން މި އިހަކަށް ދުވަސް މިވީ ކަމެއް މީ ފަލަސްދީނުގެ މިނިވަންކަމާ ދެކޮޅަށް ހަނގުރާމަ ކުރާ ހަމާސް ޖަމާއަތުގެ އިސްވެރިޔަކު މަރާލީމަވެސް، އެއާ ދެކޮޅަށް މި ގައުމުން އެއްޗެއް ބުނެލަން ކެރުނީ، ރައްޔިތުން ނިކުމެ އެއަށް ހަޅޭލަވާ ސޯޝަލް މީޑިއާގަ ޕްރެޝާ ކުރަން ފެށުމުން. މީގެ ކުރިން މި ސަރުކާރު އެއްވެސް މީހަކަށް އެއްޗެކޭ ބުނާކަށް ނުކެރުނު. އަދި އިހަކަށް ދުވަހަކު މި ނެގި ވޯޓެއްގަ ބޮސްނިޔާގަ ހިނގި ގަތުލުއާންމާ ދެކޮޅަށް ވެސް ވޯޓެއް ދޭކަށް ނުކެރުނު މި ސަރުކާރަކަށް. މިފަދަ ކަންތައްތައް ފޮރުވުމުގަ އަބަދުވެސް މި ތިބެނީ. ސިޔާސީ ބޮޓުންތައް ލައިގެން އެކަންތައްތައް ދިފާއު ކުރުންމަތީ މި ސަރުކާރު ދެމިއޮންނަނީ. ކޮންމެ ކަމެއްގަ އަބަދުވެސް ރައްޔިތުން އަހަރެން ވައްކަން ކުރެވޭތޯ ބަލަނީ. ކޮންމެ ކަމެއް ދިމާވާ ހާލަތެއްގަ މި ގައުމުގެ އިޤްތިޞާދު އޮތީ މިހެންނޭ މިހެންނޭ ކިޔާ އަބަދުވެސް މި ބަލަނީއަކީ ހެލްތު ދާއިރާއަކު ނުވަތަ ތައުލީމީ ދާއިރާއަކު ރައްޔިތުންނާ އެންމެ ގުޅުން ހުންނަ ކަންތައްތައް ހުއްޓާލެވޭތޯ މި ބަލަނީ. މިހާރު އާސަންދަ ލިބެނީއެއް ނޫން، އެންސްޕާ ލިބެނީއެއް ނޫން. އަޅުގަނޑުމެން ތައާރަފް ކުރި ހިލޭ ޑިގްރީއާ ދިމާއަށް އަޅުގަނޑުމެން ދާއިރާގެ މެމްބަރު މި ބުނަނީ މީ ސްޕޭމެކޭ. އާދެ، ލަދު ގަންނަން ޖެހޭނެ. ބާރަށު ދާއިރާގެ 138 ކުދިން މިދިޔަ އަހަރު ނޮވެމްބަރު މަހާ ހިސާބަށް ހިލޭ ޑިގްރީން ދިޔައީ ކިޔަވަމުންނޭ. އޭގެ ތެރެއިން 88 ކުދިން ހިލޭ ޑިގްރީ ނިންމީއޭ. އެއީ އަޅުގަނޑު މިދެކޭ ތަރައްގީއަކީ. ހަގީގަތުގަ އެމްޑީޕީން ގެންނާނީ އެކަހަލަ ތަރައްގީ. ރައްޔިތު މީހާ އަބަދުވެސް ކުރިއެރުވޭތޯ ބަލާނެ. އެހެން ނަމަވެސް، އިނގިލައްވާނެ މިބޭފުޅުންނަކީ އެކަހަލަ ކަންތަކާ ދުރު ބައެއް، ތައުލީމާ ދުރު ބައެއް، މަޖިލީހުގަސް ނެވި ޕްރޮފެސަރެއް. އެހެންވީމަ އެކަހަލަ ކަންތައް ވާނެކަން އަޅުގަނޑުމެން ވެސް ބަލަން ވާނެ. އަޅުގަނޑު މި އަދި ހަމަ ހަނދާންކޮށްލަން ބޭނުންވަނީ، ދިވެހި ރައްޔިތުން މިއަދު ވިސްނަން އެބަޖެހެޔޭ، އަޅުގަނޑަށް މި ހެދުނީ މިސްޓޭކެއް ހެދިއްޖެކަން. އަޅުގަނޑު މިއަދު އެ ވާހަކަ ދައްކަން އެބަޖެހޭ، އޮފީސްތަކުގަ އެ ވާހަކަ ދައްކަން ޖެހޭ، ކޮފީ މޭޒުތަކުގަ ދައްކަން އެބަޖެހޭ. އަޅުގަނޑުމެން ރައްޔިތުން މިއަދު މިކަމާ ދެކޮޅަށް ނިކުންނަން އެބަޖެހޭ. ނިކުމެއްޖެއްޔާ ތިބޭފުޅުންނާ އެއްކޮށް އެންމެ ކުރީގަ އަބަދު ތިބެނީ މި އެމްޑީޕީކަން ހުރިހާ ރައްޔިތުންނަށް އެނގޭނެ. އަބަދުވެސް އެމްޑީޕީ އޮންނާނީ ރައްޔިތުންނާއެކު، ރައްޔިތުން ގާތުން މަސައްކަތް ކުރާނެ ޕާޓީއެއް. މި ޕާޓީގެ އެންމެހާ ލީޑަރޝިޕާ އަދި ދެން ތިބި ހުރިހާ ބޭފުޅުންވެސް ރައްޔިތުން ހައްގުގަ ކުރިއަށް އޮތްތާވެސް އަދިވެސް ނިކުންނާނެކަން އަޅުގަނޑަށް ޔަގީން. ޝުކުރިއްޔާ ދޭ ފުރުސަތަށް. ޝުކުރިއްޔާ ނައުޝާދު. މި ދީނުގެ ވާހަކަ ދެއްކީމަ އެއްޗެއް ދަންނަވާލާ ކަމަށް އަޅުގަނޑަށް މާބޮޑަކަށް ދީނެއް ނޭނގެ. އެހެންނަމަވެސް އެނގޭ ހަގީގަތަކީ އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ މީހުން މެރުމަށްވުރެސް ބޮޑު ފާފައެއް ޣީބަ ބުނުމާ، ދޮގުހެދުމާ، ފިތުނަޔާ. އެހެންވީމަ ދީނަށް ލޯބިކުރާ ބަޔަކު އެހާ ފަސޭހަކަމާއެއްކޮށް ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ދިއްގަރު ދާއިރާގެ ރައީސް މުޙައްމަދު އިޙްސާން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، އަޅުގަނޑުވެސް ފުރަތަމަ ކަމަކަށް ގައުމީ މަޖިލީހަށް އަލަށް ގުޅިވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުގަނޑު ދަންނަވާލާނަން ވަރަށް މުހިއްމު ވާހަކައެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އެންމެ މުހިއްމު ވާހަކަޔަކީ މީ އެމްޑީޕީއޭ. ދިވެހި ރައްޔިތުންގެ ހައްގުގަ، ދިވެހި ރައްޔިތުންގެ އެތައް ހައްގުތަކެއް ހިމާޔަތްކުރުމަށްޓަކާ ތާ އަބަދު މަސައްކަތް ކުރަމުން އައި އެމްޑީޕީއޭ. އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުންގެ އާންމު ދިރިއުޅުމާ މި ސަރުކާރުން ކުޅެމުން ދާއިރުގަ، އާންމު ދިރިއުޅުމުގެ ޚަރަދުތައް އެތައް ގުނައެއް ބޮޑުވެގެން ދާއިރުގަ، އާންމު ދިރިއުޅުން ފުނޑެމުން ދާއިރުގަ ބަލަހައްޓާގެން އަޅުގަނޑުމެންގެ މި ޕާޓީއެއް ނޯންނާނެ. އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ އެތައް އާންމު ހައްގުތަކެއް ގެއްލިގެން ދާއިރުގަ، އެކަންކަން ބަލަހައްޓާގެން އަޅުގަނޑުމެން ނުތިބޭނަމޭ. އަޅުގަނޑުމެން އެތައް މަސައްކަތަކުން ދިވެހިރާއްޖެއަށް ގެނާ ލާމަރުކަޒީ ނިޒާމް ފުނޑާލާ، އަޅުގަނޑުމެންގެ ރައްޔިތުން އެތައް ގޮތަކުން މަސައްކަތްކޮށްގެން ހޯދި އެތައް ހައްގުތަކެއް އުވާލާ ނައްތާލަން މަސައްކަތް ކުރާއިރުގަ އަޅުގަނޑުމެން ބަލަހައްޓާގެން ތިބިގެނެއް ނުވާނެ. އަޅުގަނޑުމެން މަގުމައްޗަށް ނިކުމެ ނަމަވެސް މިކަންކަމުގެ ހިމާޔަތުގަ އަޅުގަނޑުމެން މަސައްކަތް މިހާރުން މިހާރަށް ފަށަން ޖެހިއްޖެ. އަޅުގަނޑުމެން ފެހި ގާނޫނު އަސާސީއަށް 16 އަހަރު ފުރުން މިއަދު ފާހަގަކުރަމުން ދާއިރުގަ އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން ރައްޔިތުންގެ މަޖިލީސް މިވަނީ މި ގާނޫނު އަސާސީގެ އަސާސީ އެތައް ކަމެއް ފޭރިގަންނަމުން މިދަނީ. އަސާސީ އެތައް ކަމަކާ އިދިކޮޅަށް މަސައްކަތް ކުރަމުން ދާތަން މި ފެންނަނީ. އަޅުގަނޑުމެންގެ ޕީޖީ ލީޑަރު ފާހަގަކުރެއްވި އެއްކަމަކީ، މިއަދު ރައްޔިތުންގެ މަޖިލީހުގެ ހިންގާ ގަވާއިދަށް އެ ގެނައިސްފަ ހުރި ބަދަލުތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ، ޚިޔާލު ތަފާތުވުމަށް ނުވަތަ ތަފާތު ޚިޔާލަށް ފުރުސަތު ދިނުން ވެސް އެ މަޖިލީހުން މިހާރު ނެތިގެން އެދިޔައީ. އަދި އުފެއްދުންތެރި އިލްމީ މަސައްކަތެއް ކުރުމުގެ ފުރުސަތު ވެސް އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ކިބައިން ނިގުޅާގަނެފައި ވަނީ. އެހެންވީމަ ވަކި މީހަކު ވަކި ބަޔަކު ބޭނުންވާ ގޮތަށް ދިވެހިރާއްޖޭގެ ކަންކަން ބަދަލުވެގެން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ. މީކީ ނޫން އަޅުގަނޑުމެންގެ ޕާޓީން ވަކާލާތު ކުރި ގޮތަކީ، އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ގެންނަން ބޭނުންވި ބަދަލަކީ، އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ އޮންނަން ބޭނުންވާ ބަދަލަކީ ވެސް މިއެއް ނޫން. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ކަންކަން ބައްޓަންވެގެން ދާން އަޅުގަނޑުމެން ބޭނުންވަނީ އިލްމީ ދިރާސާތަކާ، ތަފާތު ޚިޔާލުތަކާ، ރަނގަޅު ވާހަކަތަކުގެ މައްޗަށް ކުރެވޭ އިލްމީ ބަހުސްތަކުގެ ތެރެއިން ދިވެހިރާއްޖޭގަ ކަންކަން އޮންނަންވާ ގޮތް ނިމިގެން ދާން ޖެހޭނެ. އެގޮތަށް ނޫން ގޮތަކަށް މި ގައުމުގެ ކަންކަން ބަދަލުވެގެން ދާތަން ފެންނާތީ އަޅުގަނޑުމެން އަބަދުވެސް މިދައްކަނީ އަޅުގަނޑުމެންގެ ކަންފަތް ބުޑުގަ ބިރުވެރިކަމުގެ ރަނގަބީލު ކޮންމެ ދުވަހަކު ޖަހަމުންނޭ މިދަނީ. އާދެ، ރޭގެ މި ކޮންމެސް ހަރުގެއެއްގަ ދެއްކި ވާހަކައެއް މި މަޖިލީހުގަ ވަރަށް ގިނަ ބޭފުޅުން ދައްކައިފި. އާދެ، އޭގެ ތެރެއިން މި ބޭފުޅަކު ވިދާޅުވި، އާދެ، ރައްޔިތުން މަޖިލީހުގެ ރައީސްކަން ކުރައްވާ ބޭފުޅަކު ވިދާޅުވި ކަމަށް ވޭ، ދިވެހިރާއްޖޭގެ ވެރިކަމާ 2013 ވަނަ އަހަރު ހަވާލުވި ބޭފުޅެއްގެ ބޭންކް އެކައުންޓުގަ ލައްކައެއްހާ ރުފިޔާ ވެސް އޭރު ހަމަ ނުވާނެ. އެހެން ނަމަވެސް، ވެރިކަމުން ފައިބައިގެން ދިޔައިރުގަ އެތައް ލައްކަ، އެތައް މިލިއަން ރުފިޔާއެއް އެބަހުއްޓޭ. އެ ހޯދި ގޮތަކާ މެދު އެބޭފުޅުން އެބަ ސުވާލު އުފައްދޭ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ތި ވާހަކަ އަދި ނުނިމޭ. ތި ވާހަކަ ނިމޭނީ ހަމަ އެދުވަސްވަރު ދިވެހިރާއްޖޭގެ ހައުސިން މިނިސްޓަރުކަން ކުރެއްވި ބޭފުޅަކު، އެ ހައުސިން މިނިސްޓަރުކަމާ ހަވާލުވިއިރު، އެ އެކައުންޓުގެ ބޯމިން ހުރި ވަރާ، އަދި އެ ހައުސިން މިނިސްޓަރުކަން ނިމިގެން ދިޔައިރުގަ ދެން އެކައުންޓު ބޯވެގެން ދިޔަ ގޮތުގެ ވާހަކަ ވެސް ދައްކާލާ ނިންމާލިއްޔާއޭ. އަދި އެބޭފުޅާގެ ގެދޮރު އޭރު ހުރި ގޮތާ، އެ ހައުސިން މިނިސްޓަރުކަން ނިމިގެން ދިޔައިރު ގެދޮރަށް ދެން ވެގެން ދިޔަ ގޮތުގެ ވާހަކަ ވެސް ދައްކާލާ އެ މަންޒަރު ނިކަން ސާފުކޮށް، އެންމެ ބޭފުޅުންނަށް ތިލަކޮށް ދެއްވިއްޔާއޭ ތިޔަ ވާހަކަ ނިމޭނީ. އެ ވާހަކަތައް ތަކުރާރުކޮށް ފާހަގަކޮށް ދޭން އަޅުގަނޑު ބޭނުންވޭ. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ހާލަތު މިއަދު ބަދަލުވެގެން ދާ ގޮތުގެ މައްޗަށް ކޮންމެސް ވަރަކަށް ނަޒަރު ހިންގާލާއިރު ދިވެހިރާއްޖޭގެ ތައުލީމީ ނިޒާމު މިދަނީ ވެސް ވަރަށް ބިރުވެރި ދިމާލަކަށް. ދިވެހިރާއްޖޭގެ 2015 ވަނަ އަހަރު ތަންފީޒު ކުރަން ފެށި އާ ކަރިކިއުލަމްގަ ފާހަގަކޮށްފަ މިހިރަ ސިލަބަސްތައް ކަވަރު ކުރުމަށް އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ސްކޫލްތަކުގަ އަޅުގަނޑުމެން އަބަދުވެސް މިއައީ ގާތްގަނޑަކަށް 10 ވަރަކަށް މަސް ދުވަސް ދެމުން. އެހެންނަމަސް 10 ވަރަކަށް މަސް ދުވަހުން ކަވަރު ކުރާ ސިލަބަސްތައް ކަވަރު ކުރުމަށް މި ސަރުކާރުން މިދެނީ އެންމެ 7 މަސް ދުވަސް. މި މުއްދަތުގެ ތެރޭގަ އެ ސިލަބަސް ކަވަރު ކުރުމަށްޓަކާ މުދައްރިސުން ގަނަތެޅެމުން ދާއިރުގަ އެ މުދައްރިސުންގެ ހާލަތާ، އެ މުދައްރިސުންގެ ނަފްސާނީ ދުޅަހެޔޮކަމަށްޓަކާ އެއްވެސް މަސައްކަތެއް މި ސަރުކާރުގެ އެޑިއުކޭޝަން މިނިސްޓްރީން ކުރަމުން ދާތަން އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ އަރަބި އިސްލާމީ ތައުލީމް ފޯރުކޮށްދޭ އެންމެ މުހިއްމު އެއް މުއައްސަސާ ކަމުގައިވާ އަރަބިއްޔާ ސްކޫލާ ދޭތެރޭގަ ވެސް އިހުމާލު ވާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. އަރަބިއްޔާ ސްކޫލްގެ އާ އިމާރާތް އަޅަން ކަމަށް ބުނެ ކުރީގެ ކުނިކޮށި ހުރި އިމާރާތަށް މިހާރުގެ އެޑިއުކޭޝަން މިނިސްޓަރު މަސައްކަތް ހިނގާ ނުހިނގާ ގޮތް ބައްލަވާލެއްވުމަށް ޓަކާ ފުރަތަމަ 100 ދުވަހު ތެރޭގަ ޒިޔާރަތް ކުރެއްވި. އެހެން ނަމަވެސް އަދި އަދަށް ދާންދެން ވެސް އެތަނުގަ އަރަބިއްޔާ ސްކޫލްގެ އެއްވެސް މަސައްކަތެއް ނުހިނގާ. އެންމެ ކުޑަމިނުން އެ ބިމަކީ ވެސް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނާ ހަމަޔަށް އަދި އައިސްފައިވާ ބިމެއް ނޫން. އެމަ މިހާވަރަށް އޮޅުވާލުމާ މަކަރާ ހީލަތް އަޅުގަނޑުމެން މި ސަރުކާރުން ތަކުރާރު ކުރަމުން ދާތަން ފެންނަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ތިނަދޫ އުތުރު ދާއިރާގެ ރައީސް މުޙައްމަދު ނާސިހު. ޝުކުރިއްޔާ. އަޅުގަނޑަށް ވަރަށް މަޖާ އަބްދުއްރަހީމް ވާހަކަ ދައްކާއިރު، ވަރަށް ގިނަ މަޖާކޮށްލަން ބޭނުންވީމަ އެ ބޭފުޅާގެ ވާހަކަ ކްލިޕްތައް ނަގައިގެން އަޑުއަހާލަން. އެގޮތުން ރޭގަވެސް އެ ބޭފުޅާ ލައިވްކޮށް ވާހަކަ ދެއްކި ވަގުތުގަ އެ މަޖާ އެއްޗެއް ކިޔާތޯ ބަލާލަން ވެގެން ޖައްސާލި ޓީވީ ކައިރީގަ އިންދާ ވިދާޅުވީ، މިހާރުގެ ރައްޔިތުންގެ މަޖިލިހަކީ މުއިއްޒުގެ މަޖިލިހެކޭ، އެއްގޮތަކަށް ވެސް ދިވެހި ރައްޔިތުންގެ މަޖިލިހެއް ނޫނޭ. އަޅުގަނޑަކަށް މަޖަލެއް ނުވި އެ ވާހަކަ. އަޅުގަނޑަށް ސިކުނޑީގަ ބެލް ޖަހާލީ އެއީ ގައުމަށް އަންނަން އުޅޭ ވަރަށް ބޮޑު ނުރައްކަލެއްގެ ވާހަކަ. ގައުމު އައިއްސަ އޮތް ހިސާބު އަޅުގަނޑުމެންނަށް އެބޭފުޅާގެ ދޫފުޅުން އެ ވިދާޅުވީ، ދިވެހިރާއްޖެ މިހާރު އޮތް ހާލަތުން ތިމަންމެން ޕީއެންސީ، ޕީޕީއެމް މީހުންނަކަށް ގައުމެއް ނިހިންގުނޭ. ދެން ތިމަންނަމެން ހަމައެކަނި ކުރާނެ ކަމަކީ ދިވެހިރާއްޖޭގެ ވެރިކަން ދިފާއު ކުރުމޭ. މަޖިލިސް ބޭނުންކޮށްގެން. އަޅުގަނޑު މިރޭ މި އެމްޑީޕީގެ ގައުމީ މަޖިލީހަށް ދަންނަވާލަން ބޭނުންވަނީ، ރާއްޖެ 30 އަހަރު ވަންދެން އޮޔާ ދަނިކޮށް، މި ރާއްޖެ، މި ދައުލަތް ސަލާމަތްކޮށްދިން ޕާޓީއަކީ އެމްޑީޕީ. އަދި ރައްޔިތުންގެ މަޖިލިސް ފިޔަވާ އޯގަނައިޒްކޮށް، ދިވެހި ހުރިހާ ރައްޔިތުން ތަމްސީލް ވާގޮތަށް ހިނގާ ދެވަނަ މަޖިލިހަކީ މި ގައުމީ މަޖިލިސް. އަޅުގަނޑު އެހެން ކަމާއެކު، މި މަޖިލީހުގެ މިހަދާ ހަމަޔަށް ނިންމާފަހުރި ނިންމުންތަކާ އަޅުގަނޑު މިކުރާ ދަތުރުތަކުން ރައްޔިތުންގެ އުންމީދުތައް މި ޕާޓީއާ ގުޅިފަ އޮންނާތީވެ ކަމެއް ހުށަހަޅާލަން ބޭނުންވޭ. އަޅުގަނޑު މިކުރި ހުވަދުއަތޮޅަށް މިކުރި ދަތުރުގަ ވެސް ހުވަދުއަތޮޅުގެ ހަތަރު ރަށަކުން މިހާރު މަސްވެރިން އަޅުގަނޑުމެންނަށް އެދުނު، އަޅުގަނޑުމެން ކައިރީ ދެންނެވި. އަޅުގަނޑުމެންގެ މަސްވެރިންނަށް މި ދިމާވެފައި ހާލަތުން އަރައިގަތުމަށް ކަލޭމެން އެމްޑީޕީ މީހުން މަގުމައްޗަށް ނުކުމެ ބަލާށޭ. އެއީ މި އެމްޑީޕީއާ ދިވެހި ރައްޔިތުން ހިތާ ގުޅިފައި ވާތީވެ، އެމީހުންގެ އުންމީދުތަކާ ގުޅިފައި ވާތީވެ ދައްކާ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު މައްސަލައަކަށް މި ދިމާވެގެން މިވަނީ މި ދައުލަތް ނިހިންގިގެން އޮޔާ ކައްސާލައިގެން ހަފުސްވެގެން ޗަސްވެ ނިމިދާތަން. އެކަން ބަލާކަށް ބޭނުމެއް ނޫން. އެކަން ކުރަން މި ބޭނުންވަނީ ފައިސާ. އެކަން ކުރުމަށްޓަކާ އެހީތައް ދޭނެ އެހީތެރިވާ ޖަމިއްޔާތަކާ އަދި އެހީތެރިވާ ގައުމުތަކަށް ވަރަށް ދަތުރު ކުރެވިއްޖެ، އެއްވެސް ފައިސާއެއް ނުލިބުނު. އެންމެ ފަހުން ލޯނަށް އެދި ހުށަހަޅާ ބަހައްޓާފަ ރައްޔިތުން މަޖިލިސް ތެރޭގަ މި ވިދާޅުވަނީ ގައުމު އޮތީ ވަރަށް ދަރައޭ. ދެން ކޮންބައެއްތޯ ލޯނު ދޭނީ؟ ނުރަސްމީކޮށް ނުސީދާކޮށް އަޅުގަނޑުމެން ވަރަށް ހާލުގަ އޮތްކަން އަންގާފި ރައްޔިތުން މަޖިލީހުގެ ނާއިބް ރައީސް ވެސް އަދި އެހެން ބޭފުޅުން ވެސް. އަޅުގަނޑުގެ ހުށަހެޅުމަކީ އަދި ފަހުން ވިސްނާވަޑައިގެން ނަމަވެސް، މި ޕާޓީ އިސްނެންގެވުމާ އެކު މި ގައުމަށް ފައިސާ ހޯދުމަށް އަވަށްޓެރި ގައުމުތަކާ އަދި ދުނިޔޭގެ ފައިސާ ފޯރުކޮށްދޭ އެހީދޭ ޖަމިއްޔާތަކާ ބައްދަލުކޮށް، އެ ފައިސާ ދައުލަތަށް ހޯދާދިނުމުގެ މަސައްކަތް، ޒިންމާދާރު މަސައްކަތް ކުރުން. އެހެން އަޅުގަނޑު ދަންނަވަން މިޖެހުން ކުރުމަށް ޓީމެއް ކަނޑައަޅާ އަދި އެ މަސައްކަތް ކުރިއަށް ގެންދިއުން. އެހެން އަޅުގަނޑު ދަންނަވަން މި ޖެހުނީ މިއަދުވެސް އަޅުގަނޑުމެންގެ ޕާޓީގެ، އަޅުގަނޑުމެންގެ ލޮބުވެތި ރައްޔިތުންގެ ޒުވާނުންތަކެއް ވަޒީފާއިން އެ ކަނޑަމުން ދަނީ ލާރި ނެތި، ފައިސާ ނެތި ދައުލަތުން. އެހެންވީމަ އެ ފަރާތްތަކަށް ފައިސާ ދިނުމަށް ވެސް މިއަދު އެންމެ ޒިންމާދާރު ޕާޓީއަކަށް މިއޮތީ އަޅުގަނޑުމެން، ރައްޔިތުންނާ ގުޅިފައިވާ ޕާޓީއަކީ އަޅުގަނޑުމެން. މި ގައުމަށް މިހާތަނަށް ގެނައި އެންމެ ހެޔޮ ހުރިހާ ބަދަލެއް ވެސް ގެނެސްފަ އޮންނާނީ މި ޕާޓީ ކަމަށް ވާތީވެ. އަދި ކުރިއަށް އަޅުގަނޑުމެންގެ ޒުވާނުންގެ އެތަކެއް އުއްމީދުތައް ގުޅިފަ އޮތީ ވެސް މި ޕާޓީއަށް ކަމަށް ވާތީވެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނާސިރު. އާދެ، އަދި ފަސް ބޭފުޅުން އެބަ ތިއްބެވި ފުރުސަތަކަށް އެދިވަޑައިގަންނަވާފަ. އިތުރު ފުރުސަތެއް އަޅުގަނޑު ނާރުވާނަން. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މުޙައްމަދު ޠާރިޤް، މަނަދޫ ދާއިރާގެ ރައީސް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ގައުމީ މަޖިލީހަށް އަލަށް ގުޅިވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއަކީ މި ދައުލަތުގެ ވަރަށް މުހިއްމު މުއައްސަސާއެކޭ. މި ދައުލަތުގެ ވަރަށް މުހިންމު މުއައްސަސާއެއް. މި މުއައްސަސާއާ ދިވެހި ރައްޔިތުން މިހާރު ހަވާލުކޮށްފައިވަނީ ވަރަށް ކުރިއަށްވުރެ މާބޮޑު އަމާނާތެއް. މި ސަރުކާރު ހިނގާ ނުހިނގާ ގޮތް ބަލާ އެކަންކަމަށް ޖަވާބުދާރީ ކުރުވާ ރައްޔިތުން އެ ބޭނުންވި ކަންތައް. މި ސަރުކާރު ގެނައީ ކީއްކުރަން ކަން އެންމެންނަށް އެނގޭ. އެހެންވީމަ އެ ގެނައި ކަންތައްތައް ރައްޔިތުން ބޭނުންވި ކަންތައްތައް މި ސަރުކާރުން އެބަ ކޮށްދޭތޯ ނުކޮށްދޭތޯ ބަލާ. އެހެންވީމަ އެ މަގަށް މި ޕާޓީ އެބަ ޖެހޭ މިހާރަށްވުރެން ބޮޑަށް ވަރުގަދަ ވާން. މިހާރަކު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ދައުލަތުގެ ކޮންމެ މުއައްސަސާއެއް ވަކިން ނަގައިގެން، ކޮންމެ މިނިސްޓްރީއެއް ވަކިން ބަލަހައްޓާނެ އިދާރީ ގޮތުން އެކަން ކުރާ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ދެއްކެނީ ވަރަށް ބޮޑެތި ދޮގުތަކާ ވަރަށް ބޮޑަށް ފަޅާއަރާ ގޮތަށް ކުރެވިފަ ހުންނަ ކަންތައްތަކުގެ ވާހަކަ. އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ މި ޕާޓީގެ ފަރާތުން ކޮންމެ މިނިސްޓްރީއެއް، ކޮންމެ ކުންފުންޏެއް އެތަންތަނަށް ވަކި ބަޔަކު ކަނޑައެޅިގެން، އެތަންތަނާ ބެހޭ ކަންތައްތައް ބަލަހައްޓައިގެން، ރަނގަޅަށް ސާފުކޮށް އެ ހިނގާ ކަންތައްތައް އޮޅުންފިލުވައިގެން ރައްޔިތުންނަށް އެކަންކަން އޮޅުންފިލުވައިދޭން. އެ މަގަށް މި ޕާޓީ ގެންދިއުމަށްޓަކާ ޕާޓީގެ ސެކްރެޓޭރިއޭޓުން އެ މަސައްކަތް އިތުރަށް ހަރުދަނާ ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ފެނޭ ވަރަށް ބޮޑަށް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެން މި ދައްކަނީ ގާނޫނު އަސާސީގެ ވާހަކަ، ގާނޫނު އަސާސީ 16 އަހަރުވީ ވާހަކަ، 16 އަހަރު ވީއިރު މި ގާނޫނު އަސާސީ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ދައްކައިދީފި. މި ގާނޫނު އަސާސީ އައުމާ ގުޅިގެން މި ރާއްޖެއަށް އައި ބަދަލުތަކެއް އަޅުގަނޑުމެންނަށް ފެނިއްޖެ. އެކަމު އަޅުގަނޑަށް ނުފެންނަ އެއް ބަދަލު އެބައޮތް. އެ ބަދަލަކީ މި ގާނޫނު އަސާސީގެ އެބަހުރި ވަރަށް ބައިވަރު ކަންތައްތަކެއްގެ ވާހަކަ އެކި ގޮތްގޮތަށް ބަޔާންކޮށްފަ ވާއިރު، ވަކި ކަންތައްތަކެއް ވަކި ގޮތަކަށް ނުކުރުމަށް، ވަކި ކަންތައްތަކެއް ވަކި ގޮތަކަށް ކުރުމަށް ކަނޑައެޅިގެން މަނާކޮށްފަ ހުރި ކަންތައްތައް ވެސް އެބަހުރި. އެގޮތުން ރައްޔިތުން މަޖިލީހުގެ ޖަލްސާގަ ދޮގު ހެދުން، ކޮމިޓީގަ ދޮގު ހެދުން، މިކަންކަން ނުކުރެވޭނެ ގާނޫނު އަސާސީ ކަނޑައެޅިގެން ސާފުކޮށް އެބަހުރި. އެހެންނަމަވެސް ކަނޑައެޅިގެން ފާޅުކަން ބޮޑު ގޮތެއްގަ، ކަނޑައެޅިގެން ފާޅުކަން ބޮޑު ގޮތެއްގަ ރައްޔިތުން މަޖިލިސްގެ ޖަލްސާގަ ދޮގު ހެދީމަވެސް ވާކަމެއް ހަރާމް ފަދަ. ރައްޔިތުން މަޖިލިސްގެ ކޮމިޓީއަށް ގެނެސް ވަޒީރަކު ދައްކާ ވާހަކަ ކަނޑައެޅިގެން ފާޅުކަން ބޮޑު ގޮތެއްގަ ދޮގު ހެދީމަވެސް ވާކަމެއް ހަރާމް ފަދަ. އެހެންވީމަ، މި ގާނޫނު އަސާސީން ކަނޑައެޅިގެން ނުކުރަން މަނާކޮށްފަ ހުރި ކަންތައްތައް ކުރީމަ ވާކަމެއް އަޅުގަނޑުމެންނަކަށް އަދި މި 16 އަހަރު ވެގެން ދިޔައިރަކު ފާހަގައެއް ނުކުރެވުނު. އެހެންވީމަ، އެކަންކަން އެބަ ޖެހޭ ގާނޫނީ ޓީމަކުން ބަލައިގެން އެކަންކަމާ ދޭތެރޭގަ އެކަންކަން ކުރިއަށް ގެންދެވޭނެ ގޮތްތަކެއް ހޯދައިދޭން އެބަ ޖެހޭ. އެއީ ދިވެހި ރައްޔިތުން ބޭނުންވާނެ ކަމެއް. ރައްޔިތުން ބޭނުމެއް ނުވާނެ ކަނޑައެޅިގެން ފްލެޓް ދޭނަމޭ ކިޔާ ޔަގީންކަން ދީފަ އަނެއް ދުވަހު އެކަން ނުކުރެވޭނެ ބުނާ އަޑު އަހާކަށް ބޭނުމެއް ނުވާނެ. ރައްޔިތުން އުއްމީދެއްގަ ތިބީ. ރައްޔިތުން އުއްމީދެއްގަ ތިބީ ތީވެ އެމްޑީޕީ މިއަދު އިދިކޮޅު ޕާޓީއެއް ގޮތުގަ މިއޮތީ އެ ރައްޔިތުން ބޭނުންވި ކަންތައްތައް ސަރުކާރުން ކޮށްދޭތޯ ބަލަން. ނުކޮށްދޭ ކަމަށް ވަންޏާ އެމީހުން ޖަވާބުދާރީ ކުރުވަން މިތިބީ. އެހެންވީމަ އެ މަގަށް މި ޕާޓީ ދާން އެބަޖެހޭ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ނުކުތާއަކީ، އެކި މީހުން އަޅުގަނޑުމެންގެ ތެރޭގައި ޚާއްޞަ ގޮތެއްގަ ފާހަގަކުރެވެނީ އެމީހަކަށް އިންޓްރެސްޓް ހުންނަ ދާއިރާތަކެއް. އެގޮތުން އަޅުގަނޑު ފާހަގަކުރާ މުހިއްމު ދާއިރާއަކީ ހެރިޓޭޖް. މިސާލަކަށް، ވަރަށް ވަރުގަދަ ގައުމިއްޔަތެއް ބިނާކުރަން ވެގެން އައި ސަރުކާރެއް. ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރުކާރު ގެނައުމުގަ ހުވާކުރެއްވި ރަސްމިއްޔާތުގައި ވިދާޅުވި، ތިމަންނަ ވިދާޅުވާ ގޮތަކަށޭ ވަޒީރުން ކަންކުރާނީ. ކަންކުރާނެ އެގޮތަށޭ. އެކަމަކު އެއީ ކަނޑައެޅިގެން އިތުރުފުޅެއް ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާ ގޮތަކަށް ކަންކަމެއް ނުކުރެޔޭ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. އެ އެންމެ ހެއްކެއް އަޅުގަނޑު ދައްކަން. އެންމެ ވާހަކަ. ބައިވަރު ކަންތައްތައް އެބަހުރި. ދިވެހިރާއްޖޭގެ ސަގާފީ ތަރިކަ ދިރާސާކުރާ ގައުމީ މަރުކަޒެއް ރައީސުލްޖުމްހޫރިއްޔާ އުފެއްދެވި، ދެންނެވުން ފޮނުވި، ދެންނެވުން ފޮނުވިތާ އެތައް ދުވަހެއް ވެއްޖެ. އަދި ނުހުންނާނެ މި ރާއްޖޭގަ އެބުނާ މުއައްސަސާއެއްގެ ނަންބޯޑެއް ނުހުންނާނެ، އޮނިގަނޑެއް ނޯންނާނެ، އެއްވެސް މުވައްޒަފެއް ނުހުންނާނެ. އެއްވެސް މުވައްޒަފެއް ނުހުންނާނެ މިހާތަނަށް އައިއިރު. އެހެންވީމަ، މާނައަކީ ރައީސުލްޖުމްހޫރިއްޔާ ތިތަން އުފެއްދިޔަސް ތިމަންނަ ތިކަމެއް ނުކުރާނަމޭ އެ މިނިސްޓްރީއަކުން އެ ބުނަނީ ހަވާލުކުރި މިނިސްޓްރީ. އެހެންވީމަ، ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައެޅިގެން، ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައެޅިގެން އެ ވިދާޅުވަނީ ތިމަންނަ ކަލޭ ބުންޏަސް ނުކުރާނަމޭ އެ ވަޒީރަކު އެ ވިދާޅުވަނީ. އެގޮތަށް އަޅުގަނޑަށް މާނަ ކުރެވެނީ. ދެން އަޅުގަނޑުމެންނަށް މި ފެންނަ ސުރުހީތައް މިސާލަކަށް އަޅުގަނޑު ޝައުގުވެރިކަން ހުންނަ ދާއިރާއެއް ކަންތައްތަކަށް އަޅުގަނޑު ބޮޑަށް ސަމާލުކަން ދީގެން ބަލާނެ. މިނިސްޓްރީއަކުން ވިދާޅުވެ ދިވެހިރާއްޖޭގަ ގައުމީ ޗާޕުހާނާއެއް އުފައްދާނަމޭ 3 މަސް ތެރޭގަ ބަހައްޓާފަ ރައްޔިތުން ބޭނުންވާ ލިޔެގެން އަންނަ މީހުންގެ ފޮތްތަކާ އެއްޗެހި ޗާޕުކޮށްދީ ހަދާނަމަ ހަރާމް ފަދަ އަދި އަދަށް ދާންދެން ނެގޭ ކަމެއް. ކިހާ ދުވަހެއް ވެއްޖެތޯ؟ ކިތައް 3 މަސްތޯ ބޭނުންވަނީ؟ ދިވެހިރާއްޖޭގަ އުފައްދާނަމޭ ސަގާފީ ތަރިކަ ދިރާސާކުރާ ޔުނިވަރސިޓީއެއް ނޫނީ ކޮލެޖެއް އުފައްދާނަމޭ އެއީ ދިވެހިރާއްޖޭގެ އެއްވެސް މީހަކަށް ނޭނގޭ ވައްތަރު އެއްޗެއް. ދުނިޔޭގެ އެކި އެކި ޔުނިވަރސިޓީތަކުން ކިޔަވާ ވިދާޅުވެގެން ތިއްބެވި ޕީއެޗްޑީ ހައްދަވާ ތިއްބެވި ބޭފުޅުންނަކަސް އެނގިވަޑައެއް ނުގަންނާނެޔޯ ތިމަންނަ މި ހަދަން އުޅޭ ކޮލެޖަކީ ކޮން ވައްތަރެއްގެ ކޮލެޖެއްކަމެއް. މި އާ ވައްތަރެއްގެ އެއްޗެއް. ދިވެހިރާއްޖޭގަ މިހާރު މި އުފައްދައިގެން އުޅޭ ގައުމިއްޔަތު. ގައުމިއްޔަތަކީ ވެސް ދިވެހިރާއްޖޭގެ މިހާތަނަށް އުޅުން އެއްވެސް މީހަކަށް ދަންނަ އެއްޗެއް ނޫނޯ. ދިވެހިރާއްޖޭގެ އެންމެ ދުވަސްވީ، އެންމެ ކަންކަމުގެ ތެރޭގަ އުޅުއްވާ ތިއްބެވި އެއްވެސް ބޭފުޅަކަށް ނޭނގެ މީ ކޮން ވައްތަރެއްގެ ގައުމިއްޔަތެއްކަމެއް. އެހެންވީމަ، މީ އަޅުގަނޑު މި ފާހަގަކޮށްލި ބައި ސުރުހީތައް މިހާރު އަޅުގަނޑަށް ފެނިފަ ހުރި ސުރުހީތައް. އެހެންވީމަ، އެ ސުރުހީތަކުގެ އަލީގަ އަޅުގަނޑުމެން އެބަ ޖެހެޔޭ އިތުރު ދިރާސާތައް ކޮށްގެން، ރައްޔިތުންނަށް މިކަންކަން ތިލަކޮށްދޭން، ރައްޔިތުންނަށް މި ޖަވާބުދާރީ ކުރުވަން ސަރުކާރުން އެ ވިދާޅުވާ ކަންތައްތައް. ސަރުކާރުން އެ ވިދާޅުވާ ކަންތައްތައް ރައްޔިތުންނާ ހިސާބަށް އެބަ ގެންގޮސް ދެވޭތޯ، ހާސިލް ވޭތޯ، އެކަންކަން ބަލަން އެބަ ޖެހޭ. އެހެންވީމަ، މިރޭ މި ބައްދަލުވުމަށް އެ ހުށަހެޅޭ ކަމަށް ވަންޏާ އަޅުގަނޑު ހުށަހަޅާލަން ބޭނުން، ޕާޓީގެ ފަރާތުން ދިވެހިރާއްޖޭގަ ހުރި ކޮންމެ މިނިސްޓްރީއެއް، ކޮންމެ މުއައްސަސާއެއް ބަލަހައްޓާނެ ވަކި ކޮމެޓީއެއް ނޫނީ ވަކި ފަރާތެއް ހަމަޖައްސާގެން، ޕާޓީގެ ފަރާތުން ދާއިމީ ގޮތެއްގަ ކޮންމެ ހަފްތާއަކު އެއްގޮތަކަށް ނަމަވެސް އެ ތަންތަނަށް ޒިޔާރަތްކޮށްގެން ވެސް އިތުރަށް ބަލާ ދިރާސާކޮށް ހަދާގެން ރައްޔިތުންނަށް އެ ބޭނުންވާ މައުލޫމާތުތައް، އެ ތަންތަނާ ގުޅޭ މައުލޫމާތުތައް ގެންދެވޭނެ މަގަކަށް ޕާޓީ ބައްޓަން ކޮށްދެވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ތޯރިގް. އަޅުމެން ތި ނޯޓް ކޮށްލާފަ ތީގަ ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ހޯދަން. އިނގޭތޯ؟ ދެން އަޅުން ފުރުސަތު އަރުވާނަން ސަފާތު އަޙްމަދު ޒާހިރު، ހުޅުމާލޭ މެދު ދާއިރާގެ ރައީސް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ޗެއާ. އާދެ، މިއަދަކީ މި ހުޅުމާލެ މެދު ދާއިރާ އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގަ އަލަށް ތަމްސީލްވެގެންވާ ދުވަހަކަށް ވީތީ، އަޅުގަނޑު ހުޅުމާލެ މެދު ދާއިރާގެ އެންމެހާ ލޮބުވެތި އެމްޑީޕީ މެމްބަރުންނަށް އަޅުގަނޑަށް ކުރެއްވި އިތުބާރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި ފުރުސަތުގަ އަޅުގަނޑުގެ ކެމްޕޭން ޓީމުން ވެސް އަޅުގަނޑަށް ކުރެއްވި މަސައްކަތާ އަދި ކެމްޕޭންގަ ބުރަކޮށް އުޅުއްވާ ކޮށްދެއްވި ހުރިހާ މަސައްކަތަށް ވެސް އެ މަސައްކަތް ފާހަގަކޮށް އަޅުގަނޑު އެބޭފުޅުންނަށް ވެސް ހަމަ މި ފުރުސަތުގަ ޝުކުރު ދަންނަވަން. އާދެ، ރާއްޖޭގެ ހާލަތު މިއަދު އޮތް ގޮތާ މެދު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ދިވެހިރާއްޖެ މިއަދު މިއޮތީ އިޤްތިޞާދީ ރިސެޝަންއެއްގަ، ރިސެޝަންއެއްގެ ހުރިހާ އިޝާރާތްތައް އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެން މިހާރު އެބަ ދޭ. އެގޮތުން ބަލާ އިޤްތިޞާދީ ހަރަކާތްތައް އިންތިހާއަށް މިއޮތީ މަޑުޖެހިފަ. މުޅި ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު މިއޮތީ ވަޅުޖެހިފަ. ޒުވާނުންނަށް ވަޒީފާގެ އެއްވެސް ފުރުސަތެއް ނެތި، ޒުވާނުން މިހާރު އެތިބީ އަތް އުރާލައިން ވަޒީފާއެއްގެ އެއްވެސް ފުރުސަތެއް ނެތި މަގުމަތިވެފަ. އާމްދަނީ މިއޮތީ ވަޅުޖެހިފަ. ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް އެއްވެސް އާމްދަނީއެއް ނުލިބި އެދަނީ ބަނގުރޫޓުވަމުން. ކަންމަތި ފިހާރަތަކުން ވެސް އަޅުގަނޑުމެންނަށް އެ މަންޒަރު ފެނިގެން މިދަނީ. އެއްވެސް ވިޔަފާރިއެއް ނުވެ އާމްދަނީ އެއްކޮށް މިއޮތީ މި ވަޅުޖެހިފަ. ވަޒީފާގެ ބާޒާރުގައި އެއްވެސް އުފެއްދުންތެރިކަމެއް ނެތް. އަދި އަޅުގަނޑުމެންނަށް މި ފެނިގެން މި ދަނީ ހުރިހާ ވިޔަފާރިތަކުން ވެސް އަދި އަޅުގަނޑުމެންގެ މި ދާއިރާއަށް ނިސްބަތްވާ ބޭފުޅުންނާ ވެސް އަޅުގަނޑު ވާހަކަ ދައްކަމުން ދާއިރު ވެސް އަދި ހުޅުމާލޭގަ ވެސް ހަމަ މި ފެންނަ ވިޔަފާރިތަކުން އަޅުގަނޑުމެންނަށް މި ހިއްސާ ކުރަމުން މިދަނީ އެއްވެސް ވިޔަފާރިއެއް ނެތޭ، އެއްވެސް ފައިސާއެއް ނުލިބޭ. މުޅި އިޤްތިޞާދު މިދަނީ ވަރަށް ބޮޑު ނުރައްކަލަކަށޭ. މުޅި އިޤްތިޞާދު މިދަނީ ފުނޑެމުން، މުޅި އިޤްތިޞާދު މިދަނީ އަނެއް ވަރަށް ބޮޑަށް ވަޅުޖެހެމުން. ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު މިއަދު މިއޮތީ ވަރަށް ނުރައްކާތެރި ހިސާބެއްގަ، ވަރަށް ނުރައްކާތެރި މިސްރާބަކަށް ރާއްޖޭގެ އިޤްތިޞާދު މިދަނީ. މި އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ކަންބޮޑުވާންޖެހޭ ކަންތައްތައް. އަދި ވިދާޅުވި، ވެރިކަމަށް ވަޑައިންނަވަމުން ވިދާޅުވި ހުރިހާ ބޭރު ގައުމުތަކުން ވެސް ތިމަންނާމެންނަށް މިހިރީ ހުރިހާ އެހީތެރިކަމެއް ލިބެންށޭ، ހުރިހާ ފަންޑިންއެއް ވެސް ރެޑީއޭ. އެކަމަކު އޭގެ ވެސް އެއްވެސް އިންޑިކޭޝަނެއް ވެރިކަމަށް އައިތާ މިހާރު 10 މަސް ވަނީ، އެއްވެސް ކަހަލަ އެއްވެސް އިންޑިކޭޝަނެއް ނުލިބޭ. މުޅި އިޤްތިޞާދު އަޅުގަނޑުމެން މިދަނީ، މުޅި އިޤްތިޞާދަށް ބަލާއިރުވެސް މިދަނީ އިޤްތިޞާދީ ހުރިހާ ހަރަކާތްތައް އެއްކޮށް ވަޅުޖެހި، މުޅި އިޤްތިޞާދު އެއްކޮށް ފުނޑެމުންދާ މަންޒަރު މި ފެނިގެން މިދަނީ. ދިވެހި ރައްޔިތުން އަތުގަ ފައިސާއެއް ނެތް، ކުދި ވިޔަފާރިތައް އަތުގަ ފައިސާއެއް ނެތް، ކުދި އަދި މެދުފަންތީގެ ހުރިހާ ވިޔަފާރިތަކަށް ބަލާއިރު އެއްވެސް އާމްދަނީއެއް ނުލިބޭ. މުޅި އިޤްތިޞާދު މިދަނީ ވަރަށް ނުބައި މިސްރާބަކަށް. އެއީ އަޅުގަނޑުމެންނަށް މިއަދު މި ފެނިގެންދާ މަންޒަރަކީ. އަދި އަޅުން މި ފުރުސަތުގަ ދަންނަވާލަން ބޭނުންވޭ މާލެ ދަފްތަރުގެ ރައްޔިތުންނަށް، ކޮބައިތޯ މާލެ ދަފްތަރުގެ ރައްޔިތުންނަށް ހަވާލުކުރަން ވެފައިވާ ފްލެޓްތައް؟ ކޮބައިތޯ މާލެ ދަފްތަރުގެ ރައްޔިތުންނަށް ވެފައިވާ ބޯހިޔާވަހިކަމަށް ވެފައިވާ ވައުދު؟ މި 10 މަސް ދުވަހު ތެރޭގަސް އެއްވެސް އިންޑިކޭޝަނެއް، އެއްވެސް ޕޮޒިޓިވް އިންޑިކޭޝަނެއް ނުލިބޭ މާލެ ދަފްތަރުގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ލިބޭނެ ކަމުގެ އެއްވެސް ކަހަލަ ޕޮޒިޓިވް އިންޑިކޭޝަނެއް ފެނިގެނެއް ނުދޭ. އެންމެ ފަހުން ވިދާޅުވީ މިމަހު ހަވާލު ކުރާނަމޭ ފްލެޓްތައް. މިހާރު ދަންނަވަނީ ސެޕްޓެމްބަރު މަހު ހަވާލު ކުރާނަމޭ ފްލެޓްތައް. ދެން ކޮން މަހަކުތޯ މި ފްލެޓްތައް ހަވާލު ކުރެވެނީ؟ ދިވެހި ރައްޔިތުން މިއުޅެނީ ކުލި ނުދެއްކިގެން، ކަރަންޓު ބިލް ނުދެއްކިގެން، ފެން ބިލް ނުދެއްކިގެން، އަމިއްލަ ފޯނު ބިލް ނުދެއްކިގެން، އިންޓަނެޓް ބިލް ނުދެއްކިގެން. މީ ރައްޔިތުންގެ ހާލު. ރައްޔިތުންނަށް ވީހާވެސް އަވަހަކަށް ފްލެޓްތައް ހަވާލުކޮށްދިނުމަށް އަޅުގަނޑު މި ފުރުސަތުގަ ގޮވާލަން. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ހަމަ ދަންނަވާލަން، ސަރުކާރާ ދޭތެރޭ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ އެއްވެސް އުއްމީދެއް ނެތް. މި ސަރުކާރު ހަމަ މަގަށް އަޅުވާނެ އެމްޑީޕީން. މި މަސައްކަތުގަ އަޅުގަނޑަށް ހުޅުމާލެ މެދު ދާއިރާގެ އެންމެހާ މެމްބަރުން، އެންމެހާ ލޮބުވެތި ރައްޔިތުން މިތިބީ ސާބިތުކަމާއެކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސަފާތު. ދެން އަޅުން ފުރުސަތު އަރުވާނަން އިފްހާމް ހުސެން، މާފަންނު އުތުރު ދާއިރާގެ ރައީސް. ޝުކުރިއްޔާ ޗެއާ. އަޅުގަނޑު އެންމެ ފުރަތަމައިނުންވެސް އަޅުގަނޑު އިންތިހާބު ކޮށްދެއްވަން މަސައްކަތް ކުރެއްވި މާފަންނު އުތުރު ދާއިރާގެ އެމްޑީޕީ އެންމެހާ މެމްބަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ހާއްސަކޮށް އަޅުގަނޑުގެ ހީވާގި ޓީމަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު މިއަދު މި ހިނގާ ސަރުކާރާ ދޭތެރޭގަ ދަންނަވާލަން އޮތީ، ވޭތުވެދިޔަ 9 މަސް އަޅުގަނޑަށް މި ފެންނަމުން މިދިޔައީ ހެޑްލައިންތަކުގަ ކޮންމެސް މުޒާހިރާއެއް ކުރާ ވާހަކަ. މީގެ ދެ ދުވަސް ކުރިން އަޅުގަނޑު ޓީވީ ކާރީގަ އިށީނދެލިން ހަބަރު އަޑުއަހާލަން. މާލޭގަ ތިން ދިމާލެއްގަ ދިޔައީ މުޒާހިރާ ކުރަމުން. އެހެންވީމަ އަޅުގަނޑަށް އިނގޭ ރައްޔިތެއްގެ ހައްގު ހޯދަން ވެއްޖެޔާ މިޖެހެނީ މުޒާހިރާ ކުރަންކަން. އަޅުގަނޑަކީ އިޖްތިމާއީ ދާއިރާގަ މަސައްކަތް ކުރާ މީހެއް، ހާއްސަކޮށް ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާއެކު މަސައްކަތް ކުރަނީ. އަޅުގަނޑުމެން ސަރުކާރުގަ ބެލެނިވެރިންނާ އަދި އަޅުމެން އެންމެން ބުރަ މަސައްކަތުން 2019 ވަނަ އަހަރު ތެރަޕީތަކަށް ސަލާންޖެހުން ހުއްޓުމަކަށް ގެނައި. ނަމަވެސް މިހާރު ތެރަޕީތައް މިދަނީ ސަރވިސް ޕްރޮވައިޑް ކޮށްދޭ ތަންތަނުން އެކަންތައްތައް ވެސް ނުކުރެވިގެން މިދަނީ ފައިސާ ދައުލަތުން ނުދީގެން އެންސްޕާއިން އާސަންދައިން އެމީހުންނަށް ބޭނުންވާ ތެރަޕީ ކަންތައްތަކެއް ކޮށެއް ނުދޭ. ނުވިތާކަށް ވީލްޗެއާއެއް ހޯދަން ވެއްޖާ މިޖެހެނީ ސަލާން ޖަހަން. ދާދި އިހަކަށް ދުވަހަކު ވެސް ވީލްޗެއާއަކީ އެމީހާގެ ދެ ފައި. އެކަމަކު ވެސް އެ ދެ ފައި ހޯދަން ވެސް އެތައް ދުވަހަކު އެބަ ޖެހޭ އިންތިޒާރު ކުރަން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މިހާރު މިއޮތް ހާލަތުގަ މިދިޔަ ސަރުކާރަށް ވޯޓު ދިން އެންމެންނަށް ވަރަށް ސާފުކޮށް އިނގޭ މި ކަންކަން ހިނގަމުން ދާ ގޮތް. އެހެންވީމަ އަޅުމެން އެންމެން އެކުގަ ﷲ ވާގިފުޅާއެއްކޮށް އެމްޑީޕީ 2028 ވަނަ އަހަރު އަލުން ވެރިކަމަށް ގެނައުމަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން އެންމެން އެކު ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިފްހާމް. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ހިތާދޫ ދާއިރާގެ ރައީސް އާޔަތުﷲ ހުސެންއަށް. ޝުކުރިއްޔާ ޗެއާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިހާރު މި ފުރުސަތުގަ އެއްޗެއް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލަން ބޭނުން. ދެން އަޅުގަނޑަށް ހަމަ ޔަގީން އަޅުގަނޑު ދާއިރާ ބޭފުޅުން ވެސް ތިއްބަވާނެކަން މި ޗީ ބައްލަވަން. މިހާރު އަސްލު ހަގީގަތު އަޅުގަނޑުގެ ދާއިރާގަ ނެތް އެއްވެސް މީހަކު މިކަހަލަ ކަންތައްތަކަށް މި އަޑުއުފުލާ. އެންމެ ފުރަތަމަ މި ހިތާދޫގަ މި ޖެހިގެން އުޅޭ މައްސަލައެއް މުޅި ހިތާދޫ އެއްކޮށް ކުނިވެފަ އޮތީ. ކުނި ނަގަން މި ސަރުކާރަކުންނެއް އަދިވެސް ހިޔެއް ނުވޭ ފޮނުވިހެންނެއް. ބަރާބަރަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ ކައުންސިލުން ބަރާބަރަށް ފައިސާ އެބަ ދައްކާ. އެންމެ ފަހުން ކުނި ނެގީ ސެޕްޓެމްބަރު މަހު މިދިޔަ އަހަރުގެ. އަދި ކުންޏެއް ނުނަގާ، ބަރާބަރަށް އެބަ ފައިސާ އެބަ ދައްކާ. މި ބުނަން މިއުޅޭ އެއްޗަކީ މިބޭފުޅުންނަށް ފައިސާ ދެއްކިޔަކަސް މިބޭފުޅުންނަކަށް މިކަމެއް މެނޭޖް ކުރާކަށް ނޭނގެ. ދެން އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ފަށާފައި ބަނދަރު މަޝްރޫއު ހުއްޓިފަ އޮތީ. ހަމައެކަނި ކުރަންޖެހޭ ކަމަކީ ކޮޅެއް ޖަހާލުން. މުޅި ހިތާދޫގަ އަޅުގަނޑު ވަރަށް ފަހުރުވެރިކަމާ ބުނަނީ ހިތާދޫގަ އެމްޑީޕީ ސަރުކާރުން 100 މިލިއަނަށް ވުރެ ގިނަ ރުފިޔާގެ ޕްރޮޖެކްޓްތައް ކޮށް ނިންމާފަ އެހެރީ. އެމްޑީޕީ ސަރުކާރެއް އަންނަ ފަހަރަކު ވެއްޖެ ހިތާދޫއަށް ބޮޑު ތަރައްގީއެއް އެބަވޭ. ދެން އަޅުގަނޑުގެ ދާއިރާގަ އަނެއް މާޅޮސް. މާޅޮހުގަ ވޭތުވެދިޔަ 50 އަހަރު ނެތް އެއްވެސް ތަރައްގީގެ މަޝްރޫއެއް ދައުލަތަކުން ސަރުކާރަކުން ހަރަދުކޮށްފައި. އެކަމަކު އެމްޑީޕީ ސަރުކާރުގަ ފެނާ ނަރުދަމާ ނިމިފަ 60އަކަށް މިލިއަން ރުފިޔާ ހިދުމަތް ލިބޭ. ބަނދަރު އަޅުގަނޑުމެން ހަމަ އެންމެ ގާތްގަނޑަކަށް މި އަޅުގަނޑުމެންގެ ވެރިކަން ނިމެން ގާތްގަނޑަކަށް 3 މަހަށް ވެފަ އަޅުގަނޑުމެންގެ ބަނދަރު މަސައްކަތް ފަށާފި. މަސައްކަތް އެބަދޭ ބަރާބަރަށް ކުރިއަށް އަޅުގަނޑުމެންގެ ސަރުކާރު. އެކަމަކު މި ސަރުކާރުގަ ނުދޭ. ވާގޮތަކީ އެކްސްކަވޭޓަރުތަކަށް އަޅާނެ ޑީސަލެއް ނެތް. އެންމެ ފީފާއިން އަދި އަޅުގަނޑަށް ހަނދާންވަނީ މި ސަރުކާރުން މި މާޅޮހުގަ ހެވީ ވެހިކަލްތަކަށް އަޅަންވެގެން އަދި ދިން ކަމަށް ވަނީ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި. މި ވަރަށް ދެރަ މައްސަލައެއް މި. މި ހަގީގަތުގަ މުޅި މާޅޮހުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ކަންބޮޑުވާ މައްސަލައެއް މި. މި ބަނދަރުގެ މައްސަލަ މި. ބާ އަތޮޅުގަ ނީންނާނެ މިހާރު ބަނދަރު ނަހަދާ މާޅޮސް ނޫނިޔާ އެއްވެސް ރަށެއް. މި ކަންތައްތައް އަސްލު މިކަމަށް އަޑު އުފުލާނެ އެއްވެސް މެމްބަރަކު ނެތް. އަޅުގަނޑަކަށް ނޭނގެ އަޅުގަނޑު މެމްބަރުވީ ކޮން ތާކު ކަމެއް ރައްޔިތުން މަޖިލިސްގެ މެމްބަރު. ދެން މިއޮތީ ހިތާދޫ، ސޮރީ، މާފުކުރައްވާ، ދަރަވަންދޫ. ދަރަވަންދޫގަ ނަރުދަމާގެ އަޅުގަނޑު މި ބަލާލިއިރު ނޫހުގަ 80% ނިމިފަ. ބަލަ، 80% ނިމުނަކަސް މި ކޮންޓްރެކްޓަރަކަށް ފައިސާ ދެނީކީ ނޫން. އެތަނަށް ފޮނުވަންޖެހޭ ފިޓިންތަކެއް ނުފޮނުވިގެން ދަރަވަންދޫގަ ނަރުދަމާ މަސައްކަތް ނުނިމިފައި މިހުރީ. އަޅުގަނޑުމެންގެ ސަރުކާރުގެ 80% ނިންމާފަ، އެމްޑަބްލިއުސީއަށް އެރަށަށް ފޮނުވަންޖެހޭ ފިޓިންކޮޅެއް ނުފޮނުވިގެން. އެބޭފުޅުން އަތުގަ އަޅުގަނޑަކަށް ނޭނގެ ލާރި ނެތީ ކަމެއް މިކަން ކުރާކަށް. ހަމަ އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ފަށާފައި ބަނދަރު، ދަރަވަންދޫ ބަނދަރުގެ އެކްސްޓެންޝަން ނޭނގެ މިހާރު އަޅުގަނޑުމެން ހަމަ ސަރުކާރުގަ ވީ ވަރު ކޮށްފަ ހުރި އެތާގެ ވެހިކަލްތައް އެއޮތީ ބަނޑުޖަހާފަ، އެޔަށް އަޅާނެ ތެލެއް ނެތް. މި ހަގީގަތުގަ އަޅުގަނޑުމެންނަކަށް ނޭނގެ މި ބޭފުޅުންނަކަށް މި ކަން މެނޭޖް ކުރަން ކީއްވެބާއޭ ނޭނގެނީކީ. ޑީސަލް ކޮޅެކޭ އަޅަން ޖެހޭނީ. ޑީސަލް އަޅާނެ ފައިސާ ނެތިގެން މިއުޅެނީ އެމްޓީސީސީއަށް. އެމްޓީސީސީ ސީއީއޯ އަޅުގަނޑަށް ހީވަނީ މިތާ އިންނެވިހެން އެބޭފުޅާ ކަމެއް ނޭނގެ މި ބުނާ މި ތިން ޕްރޮޖެކްޓް ފަށާދިނީ. އެކަމު ތެޔޮކޮޅެއް ނެތިގެން އަޅުގަނޑު އެތާގަ އިސްވެރިންނަށް ގުޅާލާފަ އަހާލީމަ ބުނަނީ ތިމަންނަމެންނަށް ނެތޭ އަޅާނެ ޑީސަލްއެއް. ދެން އަނެއް ކަމަކީ އަޅުގަނޑު ހަމަ ހައިލައިޓް ކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑު އުޅުނިން އެމްޑީޕީ ސަރުކާރުގަ އެމްޕީއެލް. އެމްޕީއެލްއަކީ އަޅުގަނޑުމެން ސަރުކާރުގަ ފައިދާގަ ހިންގި ތަނެއް. އެކަމު މިހާރު މިތާގަ ފާޑެއްގެ ޖުހާއެއް ކިޔާ މީހަކު އައިސްގެން މީނައަކަށް ނޭނގެ މިތަން ހިންގާކަށެއް. އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ނިންމާފަ އޮންނާނެ ލައިނާތަކަށް ދައްކަންޖެހޭ ފައިސާ ދިވެހި ފައިސާއިން ޕޭކުރަން. އެކަމު މި ޖުހާ އައިސްގެން މިހާރު މި ފައިސާ މި ދައްކަން މިޖެހެނީ ޑޮލަރުން. މި ބޭފުޅާއަކަށް ނޭނގޭތޯ ދިވެހިރާއްޖޭގެ ވިޔަފާރިތައް، ގިނަ ވިޔަފާރިތަކަކީ ޑޮލަރުން ލިބޭ އާމްދަނީ ލިބޭ ތަންތަނެއް ނޫނޭ. އެހެން އެބޭފުޅުން ގަންނަން ޖެހޭނީ 18، 19 ރުފިޔާ ޑޮލަރު ގަނެގެން އެމްޕީއެލްއަށް މި ޑޮލަރު ފައިސާ މި ދެނީ. މިހާރު އަޅުގަނޑަށް މައުލޫމާތު ލިބިއްޖެ އެމްޕީއެލުން އެބައުޅެޔޯ ޑޮލަރު މުސާރަ ދޭން ދެބައިކުޅަ އެއްބައި. އެހެންވެއްޖެ ވަރަށް ގިނަ ޑޮލަރު ލިބެނީތަ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް މި ދެއްވި ފުރުސަތަށްޓަކާ. އަސްލު އަޅުގަނޑު ވަގުތުވެސް ވަރަށް ކުޑަ، އެކަމަކު އަޅުގަނޑަށް ތި ދެއްވި ފުރުސަތަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތަ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހީކުރީ މިހާރު ޑޮލަރު 15 42ގަ ކަމަށް ހުރީ. އެއަށްވުރެ އިތުރު ނުވޭ ކަމަށް. އިނގޭތަ؟ އާދެ، ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ފޭދޫ ދެކުނު ދާއިރާގެ ރައީސް ޢަބްދުﷲ ޙަނީފް. ޝުކުރިއްޔާ ޗެއާ. ހަމަ ޔަގީނުން ވެސް މިއަދުގެ މި ސަރުކާރުން ހަމަ އެއްވެސް ކަމެއް ކޮށްނުދޭ ކަމެއް މީ ހަމަ ޔަގީން ކަމެއް. މިދިޔަ 9 މަސް ތެރޭގަ މި ސަރުކާރުން އެއްވެސް ރަށެއްގެ ޕްރޮޖެކްޓެއް ހިންގި ކަމަށް އެނގިފަކާއެއް ނެތް. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެން ސިޓީ، އައްޑޫ ސިޓީގަ އެއްވެސް ކަމެއް ކޮށްފަކާއެއް ނެތް. އަދި މިއަދު އަޅުގަނޑުމެންނަށް އޮތް އެންމެ ބޮޑު ބިރަކީ، ވޭތުވެދިޔަ ސަރުކާރުތަކުން ރަނގަޅަށް ކުރަމުން އައި ކަންތައްތައް، ރަނގަޅަށް ކޮށްދެމުން އައި ކަންތައްތައް ނޫނީ ދެމުން ދިޔަ ހިދުމަތްތައް މިއަދު ނުލިބޭނެ ކަމުގެ ބިރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެބައޮތް. އޭގެ ތެރޭގަ މިބޭފުޅުން ވައުދުވެގެން އައީ، އާސަންދަ ދޭނީ، އާސަންދައިން ތިމަންނަމެން ބެންކޮކުންނާ، ބެންކޮކު އަދި މި ދުބާއީ ތަންތަނުން ހިދުމަތް ދޭނެ ކަމަށް އައީ. އެކަމަކު މިއަދު އަޅުގަނޑުމެންނަށް މިއުޅެނީ ރާއްޖެއިން ވެސް އާސަންދަ ނުލިބޭ ހިސާބަށް ގޮއްސަ. އަދި މި ހުރިހާ ކަމެއް މި ދިމާވަނީ ހަމަ ހަގީގަތުގަ ވެސް މި ކަންތައްތައް ކުރަން ބަޔަކަށް ނޭނގޭތީ. މިކަމު ކަންތައްތައް ކުރަން އިނގޭ ބައެއް ނަމަ، އަޅުގަނޑުމެންގެ ސަރުކާރުން ނިންމާފަ، އަޅާ ނިންމާފަ ހުރި ފްލެޓުތައް މި ބޭފުޅުންނަށް ހަވާލު ކުރަން ނޭނގޭ. މިވަރުގެ ކުޑަކުޑަ ކަމެއް މެނޭޖް ކޮށްލަން ނޭނގޭ ބަޔަކަށް ރައްޔިތުންނަށް ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ؟ ހަމަ އެއްވެސް ކަމެއް ކޮށްނުދެވޭނެ. އާދެ، އަޅުގަނޑުގެ ސިޓީއަށް ބަލާލާއިރު، އަޅުގަނޑުގެ ސިޓީއަކީ މި ރާއްޖޭގެ މާލެ ފިޔަވާ އެންމެ އާބާދީ ބޮޑު ސިޓީ. އެކަމަކު، އަޅުގަނޑުމެން މިއަދު އުޅެންޖެހޭ ހާލަތަކީ ކަރަންޓެއް ނުލިބޭ، ފެނެއް ނުލިބޭ، މި ހާލަތުގަ އެތައް ދުވަހެއް ވަންދެން މި ތަކްލީފުގަ އައްޑޫ ސިޓީ ރައްޔިތުން އުޅެފި. އާދެ، މީ އަޅުގަނޑުމެންގެ މިދިޔަ ސަރުކާރުގަ ހަމަ ޔަގީނުން ވެސް ދިމާވި މައްސަލައެއް ނޫން. މިކަންތައްތައް މިގޮތަށް މިވަނީ ހަމަ މެނޭޖް ކުރަން ނޭނގޭތީ. އައްޑޫ ސިޓީއަށް ބަލާލީމަ އެނގޭނެ އަޅުގަނޑުމެން އެމްޑީޕީ ސަރުކާރުގަ ކޮށްދީފަ ހުރި ކަންތައްތައް ހަމަ ޔަގީނުން ވެސް އައްޑޫ ސިޓީގެ ޗާޓު ބަދަލު ކޮށްލައިފި. އެތައް ބައިވަރު ޕްރޮޖެކްޓްތަކެއް ކުރިއަށް ގެންގޮސް އިޤްތިޞާދީ ކަންތައްތައް ކުރުމަށްޓަކާ އެތައް ތިން ރަށެއް ހިއްކާ އަދި ހަންކެޑެ ޕްރޮޖެކްޓަކީ މިގޮތުން އަޅުގަނޑުމެންގެ އެމްޑީޕީ ސަރުކާރުން ރާވައިގެން ކުރިއަށް ގެންގޮސް ހުރި ޕްރޮޖެކްޓުތައް. އެކަމަކު މިއަދު އަޅުގަނޑުމެންނަށް މިކަންތައްތައް ކުރެވޭނެ ކަމުގަ ހަމަ އެއްވެސް ކަހަލަ އުއްމީދެއް ނެތް. އެހެންވީމަ، އަޅުގަނޑު ގޮވާލަނީ އެމްޑީޕީ އަދި އަޅުގަނޑުމެން މިކަމަށް، މިކަންތައްތަކަށް އަޑުއުފުލާ، މިއަދު މި ރާއްޖޭގަ އޮތް މިއަށްވުރެ ވަރުގަދަޔަށް މި މަސައްކަތް ކުރިއަށް ގެންގޮސް، މިއަދު މި ރާއްޖޭގަ އޮތް ހާލަތު ބަދަލު ކުރުމަށްޓަކާ، ނުވަތަ މި ސަރުކާރަށް މި ކަންތައްތަކަށް ޕްރެޝާ ކުރުމަށްޓަކާ، މިއަށްވުރެސް ގަދަޔަށް އަޅުގަނޑު މަސައްކަތް ކުރުން. އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން، މިހާރުވެސް މި ޕާޓީން ގިނަ ކަންތައްތަކެއް ކުރަމުން އެބަދޭ. އަޅުގަނޑަށް އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި ހަރުގެ ޖަލްސާ، އެކަންތައް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އަޅުގަނޑު އެދެނީ، އަޅުގަނޑު ގޮވާލަނީ، އަޅުގަނޑު އެދެން މިއަދު ޗެއާގެ އަރިހުން މި ޖަލްސާ ވެސް މާލެ ނޫން ސަރަހައްދުތަކުގަ ވެސް ބޭއްވޭނެ ގޮތް ހަދާދިނުމަށް. އަދި އަޅުގަނޑު މި ފުރުސަތުގަ އަޅުގަނޑުމެންގެ ދާއިރާގަ މި ޖަލްސާ ބާއްވައިދެއްވުމަށް ވެސް އެދެން. އެދެމުން އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ހަނީފް. އަޅުގަނޑުމެން އިރާދަފުޅު ކުރެއްވިއްޔާ ބަލާނަން އަޅުގަނޑުމެންގެ ދަތުރުތައް ފެށިގެން ދާއިރުގަ މިކަހަލަ ޖަލްސާތައް އެކި އެކި ދާއިރާގަ ބޭއްވޭނެ ގޮތެއް ހޯދަން. އާދެ، ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން އުނގޫފާރު ދާއިރާގެ ރައީސް އިބްރާހިމް ޝިޔާމަށް. ޝުކުރިއްޔާ ޗެއާ. މި އެމްޑީޕީއަށް އަލަށް އިންތިހާބުވި، ގައުމީ މަޖިލީހަށް އަލަށް އިންތިހާބުވި ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުހަބާ ދަންނަވަން. އަދި އުނގޫފާރު ދާއިރާގެ ރައްޔިތުންނަށް އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ގައުމުގެ ހާލަތާ މެދު އަޅުމެން ވިސްނަން އެބަޖެހޭ، ގައުމުގެ ހާލަތު މިހާރު މި އޮތީ ކިހިނެއްތޯ އަޅުމެން ބަލަން އެބަޖެހޭ. ހަގީގަތަކީ، 16 އަހަރު ދުވަސް ގާނޫނު އަސާސީއަށް ވެގެން ދިޔައިރުގަ، މިހާ އަވަހަށް ރައްޔިތުން ފޫހިވި ސަރުކާރެއް އަދި މިވީހާ ތަނަކަށް އަދި ނާދޭ. މިހާ އަވަހަށް ފޫހިވި ސަރުކާރެއް އަދި މިވީހާ ތަނަކަށް ހަމަ ގައިމުވެސް ނާދޭ. 3 މަސް ދުވަސް މަޖިލީހަށް ވެގެން ދިޔައިރުގަ، ސުޕަ މެޖޯރިޓީ މަޖިލީހަށް ޕީއެންސީއަށް ދެވުނު އިރުގަ، ރައްޔިތުން ދިން އިރުގަ، މިހާ އަވަހަށް ދައްކާނެ ވާހަކައެއް ހުސްވި މަޖިލީހެއްވެސް އަދި މިވީހާ ތާކަށް ނާދޭ. ސަރުކާރު މަޖިލީސް މެމްބަރުންގެ އަނގައިގަ މަލަން އަޅުވައިފި. މީ އެކަން ދިމާވި ސަބަބެއް ކަމަކަށް ވުމަކީ ވަރަށް ބޮޑަށް އެކަށީގެންވާ ކަމެއް. 16 އަހަރު ގާނޫނު އަސާސީއަށް ވެގެން ދިޔައިރުގަ، އަސާސީ ހައްގުތަކާ މިނިވަންކަން މިއަށްވުރެ ބޮޑަށް ހިފެހެއްޓުނު ސަރުކާރެއް އަދި މިވީހާ ތާކަށް ނާދޭ. އޭގެ މިސާލެއް ގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ހައްގުތައް ހިފަހައްޓައިފި. އާސަންދައެއް ނުލިބޭ، ކަރަންޓެއް ނުލިބޭ. ކަރަންޓެއް ނުލިބޭ މި ބުނާ ބަހުގެ މާނަޔަކީ، ކަރަންޓު ބިލު ބޮޑުވަމުން، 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 ބޮޑުވަމުން ގޮސް، ދެން އަންނަ މަސް އަންނައިރުގަ ކަރަންޓު ބިލަށް އަންނާނެވަރު އަބަދުވެސް އަންދާޒާ ކޮށްލަ ކޮށްލަ ރައްޔިތު މީހާ ހުންނަން ޖެހުނީމާ، މީ ހަގީގަތުގަވެސް ގައުމާ ދޭތެރޭގަ ރައްޔިތުން ކަންބޮޑުވާންޖެހޭ، އަންތަރީސް ވާންޖެހޭ ކަމެއް. މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، އުނގެނުމުގެ ހައްގަކީ ކޮންމެ މީހަކަށްވެސް ލިބިގެންވާ ހައްގަކަށް ވާއިރުގަ، ގާނޫނުއަސާސީން ލިބިގެންވާ ހައްގަކަށް ވާއިރުގަ، ސްޓޫޑަންޓް ލޯނެއް މިހާރަކު ނުލިބޭ. ބޭރަށް ކިޔަވަން ދާ ކުދިންނަށް ސްޓޫޑަންޓް ލޯނެއް ނުލިބޭ، މަސައްކަތްތެރިންނަށް އެސްޑީއެފްސީ ލޯނު ސަރުކާރުން ހުއްޓާލައިފި. އޭގެ އިތުރުން މަސްވެރިންނާ ދެން އެހެން އަދި ޓެކްސީ ޑްރައިވަރުންނާ މިކަންތައްތައް ކުރާ މީހުންގެ މަސައްކަތްތަކަށް އިންތިހާޔަށް ހުރަސްއަޅާ އުޖޫރަ ދޭން ހުއްޓުވާލައިފި. މިކަންތައްތަކަކީ ހަގީގަތުގަވެސް މުޅި ރާއްޖޭގެ ރައްޔިތުން އިންތިހާޔަށް ކަންބޮޑުވާންޖެހޭ ކަންތައްތަކެއް. މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ގާނޫނުއަސާސީގަ ބަޔާންކޮށްފައިވާ ގޮތަށް ހުވައެއް ކުރިޔަކަސް އަދި ވެރިކަމެއް ނުކުރެވޭނެ. ވެރިކަން ކުރެވޭނީ ގާނޫނުއަސާސީގަ މިހިރަ ހުރިހާ ހައްގުތަކެއް ރައްޔިތުންނަށް ލިބި، ރައްޔިތުން ވެސް ހިތްހަމަޖެހިގެން ތިބެގެން ނޫން ގޮތަކަށް ގައުމެއްގައި ރައީސަކަށް ވެރިކަމެއް ނުކުރެވޭނެ. ހަގީގަތަކީ ވެރިޔަކު ނެތަސް، ވެރިޔަކު ނެތަސް މިޔަށްވުރެ ރަނގަޅުވާނެ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އާދެ، ޝިޔާމް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑަށް ދެންމެ ލިބުނު މެސެޖެއް ކުރުކުރުކޮށް ދަންނަވާލާނަން. ރަށްރަށުގަ ފަށާގެން ކުރިއަށް ގެންދާ ޕްރޮޖެކްޓްތައް ސަރުކާރުގެ މާލީ ހާލަތު މިވަގުތު ދަށްވަމުން ދާތީ، އެ ޕްރޮޖެކްޓްތަކުގެ ވާހަކަ ނުދެއްކުމަށް ރައީސް މުއިއްޒު ވަނީ އަޅުގަނޑުމެންނަށް އަންގަވާފަ. އާދެ، މީ ޕީއެންސީއަށް ނިސްބަތްވާ އެމްޕީއަކު ދެންމެ އަޅުގަނޑަށް ފޮނުއްވި މެސެޖެއް. އެހެންމަ އަޅުގަނޑުމެން އިރާދަފުޅު ކުރެއްވިޔާ އެބޭފުޅުންގެ ފަރާތުން ކުރިއަށް އޮތް ގައުމީ މަޖިލިސްގެ ޖަލްސާތަކުގަ ރަށްރަށުގެ ހާލަތު ބަޔާންކޮށް، މި ސަރުކާރުގެ މި ސަމާލުކަމަށް ގެނެވުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. މިގޮތުން އަޅުގަނޑުމެން ހަފްތާއަކަށް އެއްފަހަރު ޖީއެމްގެ ބައްދަލުވުމެއް ދުވާލުގަޑީގަ ބާއްވަން އަޅުގަނޑު ގަސްތުކުރަން. ވަގުތާ، ވަގުތު، ދުވަހާ އެއްޗެއް އަޅުގަނޑު ތިބޭފުޅުންނާ މަޝްވަރާ ކުރާނަން. އެއީ މިއަދު މަޖިލީހުން ނުކުރެވޭ ކަންތައް އަޅުގަނޑުމެންނަށްގެ ބޮލަށް މިކަން ވެސް މި ޖެހުނީ. އެހެން އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އިރާދަފުޅު ކުރެއްވިޔާ ކޮންމެ ދާއިރާއެއް ތަމްސީލް ކުރާ ގޮތަށް ގައުމުގެ ހާލަތު، ރަށްރަށުގެ ހާލަތު، މީހުންގެ ހާލަތު ބަޔާންކުރުމަށް ގައުމީ މަޖިލިސްގެ ޖަލްސާއެއް ކޮންމެ ހަފްތާއަކު ބޭއްވުމަށް އަޅުގަނޑު ކަނޑައަޅާނަން. އާދެ، ހަމަ އެއާއެކު އަޅުގަނޑު އެންމެ ފަހު ފުރުސަތަށް މި ދަނީ. މިތަނުގަ ދެކެވުނު އެކި އެކި ވާހަކައިގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މިއަދު ދިވެހި ރައްޔިތުންނަށް އެބަ ބޭނުންވޭކަން މިހާރު މިއޮތް ވަރަށްވުރެ ވަރުގަދަކޮށް އަޅުގަނޑުމެންގެ ޕާޓީ ހަރަކާތްތެރިވާން. އަޅުގަނޑުމެން ޕެނަލް ޑިސްކަޝަންސްތައް ބާއްވަން އެބަ، ހަރުގެ ޖަލްސާތައް ބާއްވަން، އިންޓަވިއުތައް ބާއްވަން، ޕްރެސް ސްޓޭޓްމަންޓްތައް އެބަ ނެރެން. އަޅުގަނޑުމެންގެ ވެސް ބޭނުމަކަށްވީ ސަރުކާރު އަޑުއަހާތޯ އެކި ގޮތްގޮތަށް ބެލުން، މަޑުމަޑުން ބުނެގެން، ބާރަށް ބުނެގެން، ރުންކުރުކޮށް ބުނެގެން، އެހެން ގޮތްގޮތަށް ބުނެގެން، މި ހުރިހާ ގޮތަކުން ވެސް އަޅުގަނޑުމެން މަސައްކަތް މިކުރީ ސަރުކާރުން އަޑުއަހާތޯ މަސައްކަތް މިކުރީ. ޒިންމާދާރު އިދިކޮޅު ޕާޓީއެއްގެ މަސައްކަތް އަޅުގަނޑުމެން އަދާކުރަމުން މިދިޔައީ. އެހެން ނަމަވެސް، މިއަދުގެ ހާލަތާ މިއަދު ދިވެހިރާއްޖެ ކަންކުރަން ނޭނގި ނާގާބިލު ކަންމަތީގަ ގޮސް، ސަލާމަތުގެ އައްސޭރިއަށް ރީތިކޮށް ގެންދެވެން އޮތް ގައުމެއް ގޮސް ބޮޑު އަނދަވަޅަކަށް ވައްޓާލާ ތަން ބަލަން އިތުރަށް އަޅުގަނޑުމެންނަށް ތިބެން ދަތިވޭ. އާންމު ރައްޔިތުންނަށް ބޮޑެތި އަނިޔާތައް ދޭން ފަށާ ހިސާބު. މީހުން ވަޒީފާތަކުން ކަނޑަނީ، އެއްޗެހީގެ އަގު އެތައް ގުނައެއް ބޮޑުވެގެން މިދަނީ. ކުރިއަށް އޮތް ދުވަސްތަކުގަ ކޮންޓްރެކްޓަރުންނާ އަމިއްލަ ވިޔަފާރިތަކަށް އެމީހުންގެ މި ވަޒީފާގަ ތިބި މުވައްޒަފުންނަށް މުސާރަ ދެވޭނެ ކަމެއް ނޭނގެ. އެހެންމަ އަޅުގަނޑުމެން އެބަ ތައްޔާރުވާން ޖެހޭ މިނޫން ހާލަތަކަށް ސަރުކާރަށް މި ވާހަކަ އަޑު އިއްވަން. އެހެންމަ އަޅުގަނޑު ދެން އެންމެ ފަހު ފުރުސަތަކަށް، އިތުރު ފުރުސަތެއްގެ ގޮތުގަ ތިމަރަފުށި ދާއިރާގެ ރައީސް އަންވަރަށް ފުރުސަތު އަރުވާނަން. ޗެއާ، ޝުކުރިއްޔާ. އަޅުގަނޑު ފުރުސަތަކަށް އެދުނީ މި ގައުމީ މަޖިލީހުގެ ޖަލްސާގަ ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ބޭފުޅުން ވެސް ފާހަގަކުރެއްވި ރާއްޖޭގެ މި ސަރުކާރުން ވަޒީފާއިން މީހުން ވަކިކުރަމުންދާ ދިޔުން އެކަން ކުށްވެރިކުރި. އަޅުގަނޑު މި ގައުމީ މަޖިލީހަށް ގަރާރެއްގެ ގޮތުގަ ގަރާރެއް ހުށަހަޅަން އަޅުގަނޑު ގަސްތުކުރާ ވާހަކަ ދަންނަވަން. އަދި އަޅުގަނޑުގެ މި ގަރާރަކީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ އިގުރާރު ވަނީ ސަރުކާރުން އެއްވެސް އިންސާފެއް އިމެއް ނެތި ދިވެހި ރައްޔިތުން ވަޒީފާތަކުން ވަކިކުރަމުން ދާތީ މިކަމަކީ މި ޕާޓީ ނުހަނު ކަންބޮޑުވާ ކަމަކަށް ވެފަ، މިފަދަ އަމަލުތައް ސަރުކާރުން ހިންގާ މަންޒަރު މި ޕާޓީން ބަލަން ނުތިބޭނެ ކަމަށާ، ސަރުކާރު މި އަމަލު ދުވަހުން ދުވަހަށް ބަލާ، ވަޒީފާތަކުން ވަކިކުރާ މީހުންނަށް އިންސާފް ހޯދާ ދިނުމަށް މަސައްކަތް ކުރުމަށް މި ޕާޓީގެ ފަރާތުން ފަސް މެމްބަރުންގެ މައްޗަށް އެކުލެވޭ ކޮމިޓީއެއް މިރޭ މިރެއަށް އުފެއްދުމަށޭ. އަޅުގަނޑު މި ކޮމިޓީއަށް އަޅުގަނޑު ނަން ފަސް ނަމެއް ވެސް އެބަ ހުށަހަޅަން. އަޅުގަނޑު ހުށަހަޅާ ނަންތަކަކީ ޕާޓީގެ ނާއިބް ރައީސް އަލްއުސްތާޒާ ހިޝާން ހުސެން، ޕާޓީގެ ލީގަލް ޑިރެކްޓަރު މަހުފޫޒް ސައީދު، މަޖިލިސް މެމްބަރު މައުރޫފް ޒާކިރު، އަލިފުށީ ދާއިރާގެ ޕާޓީގެ ރައީސް މުހައްމަދު ރަޝީދު ބިގޭ، ކުޑަހުވަދޫ ދާއިރާގެ ދާއިރާ ރައީސް ޝާތިރު އަބްދުއްރަހްމާން. އަޅުގަނޑު ރަނގަޅު ކޮންމެސް ބޭފުޅަކު މިއަށް ތާއީދުކޮށްދެއްވާފި. ޝުކުރިއްޔާ. މި ދިވެހި ރައްޔިތަކަށް ކުޑަނަމަވެސް ގެއްލުމެއް ވަންޏާ މި ޕާޓީން އިސްވެ ތެދުވާނެ. އެހެންވީމަ، މި ވަޒީފާތަކުން ވަކިކުރާ މީހުންގެ ހައްގުގަ އަންވަރު އެ ހުށަހެޅުއްވި ހުށަހެޅުމަށް އަޅުގަނޑު ހަމަ ފުރިހަމައަށް ތާއީދު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ގަރާރެއް ހުށަހެޅިއްޖެ، ތާއީދު ލިބިއްޖެ. އަދި މިރޭގެ މި ވާހަކަ ދެކެވުނު ހާލަތުތަކާ ގުޅޭ ކަމަކަށް ވާތީވެ، ސަރުކާރަށް ރައްޔިތުންގެ އަޑު އިއްވުމަށްޓަކާ މިހާރު އަޅުމެން މިކުރާ މަސައްކަތަށް ވުރެ އިތުރު މަސައްކަތްތަކެއް ކޮށް، ސީދާ ހަރަކާތަށް ދާން ޖެހުނަސް އެކަމަށް ތައްޔާރުވުމަށްޓަކާ ހުށަހެޅިފައިވާ ގަރާރެއް މި ގަރާރަކީ. އެހެންވީމަ އަޅުގަނޑު ތިބޭފުޅުން މި ގަރާރާ މެދު ދެކޭ ގޮތެއް ބަލާލުމަށް ވޯޓަކަށް އަހާނަން. މިކަން ފާސްކުރަން ބޭނުންފުޅުވާ ބޭފުޅުން އަތް މައްޗަށް ނަންގަވާލަދެއްވުން އެދެން. އަދި ވޯޓު އަޅުގަނޑު ނުގުނާނަން، އިއްތިފާގުން ހުރިހާ ބޭފުޅުންގެ އަތް މައްޗަށް އުފުލިފަ ވަނީ. އެހެންވީމަ އެ ގަރާރު ފާސްވީ، އެއާ އެއްގޮތަށް އަޅުގަނޑު އަމަލު ކުރާނަން. އާދެ، ވަރަށް ލަސްވެސް ވެއްޖެ، ވަރަށް ގިނަ ދުވަސް ކޮށްފަ މިފަދަ ޖަލްސާއެއް ބޭއްވުނީމަ ހުރިހާ ބޭފުޅުންގެ ވެސް ވަރަށް ގިނަ ޝުޢޫރުތަކެއް ހުންނާނެކަން އަޅުގަނޑަށް އެނގޭ. އެހެންވީމަ އަޅުގަނޑުމެން ފުރުސަތު މި ލަސްކޮށްލާފަވެސް، ދިގުކޮށްލާފަވެސް މި ދިނީ. އިރާދަފުޅު ކުރެއްވިއްޔާމުން އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް، ހަފްތާއަކު އެއްފަހަރު އަޅުގަނޑުމެން ގައުމުގެ ހާލަތާ މެދު ރައްޔިތުންގެ އަޑު ސަރުކާރަށް އިއްވުމަށްޓަކާ މި ގައުމީ މަޖިލިސް ކުރިއަށް ގެންދާނަން. އަދި އަޅުގަނޑުމެންގެ ކޮމިޓީތަކުން އެކި އެކި ކަންކަމާ ގުޅޭގޮތުން ހުށަހެޅޭ ހުށަހެޅުންތަކާ، އަދި އަޅުގަނޑުމެންގެ ސަރުކާރުގެ މިނިސްޓްރީތަކާ، އަޅުގަނޑުމެން ސަރުކާރުގަ ތިބިއިރުގަ އޮތް މިނިސްޓްރީތަކާ، އަޅުގަނޑުމެންގެ ކުންފުނިތަކުން ކޮށްފަ ހުރި ކަންކަމޭ ކިޔައިގެން ހުއްޓުމެއްނެތި ދޮގު ހަދަމުންދާ ކަމަށް އަޅުގަނޑުމެންނަށް އެއަށް ރައްދު ދެވޭނެ ގޮތެއް މިއަދަކު ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަފުޅު ކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ޖީއެމްގެ ޖަލްސާތަކުގެ ތެރެއިން އެބޭފުޅުން އެ ކުރައްވާ އިލްޒާމްތަކަށް އަޅުގަނޑުމެންގެ އެކަންކަމުގަ ޝާމިލުވެ އެ މިނިސްޓްރީތައް ހިންގަވަން އުޅުނު އަޅުގަނޑުމެންގެ އެސްއޯއީތައް ހިންގަވަން އުޅުނު ބޭފުޅުންނަށް އަޅުގަނޑުމެން ފުރުސަތު އަރުވާނަން ދިވެހި ރައްޔިތުންނަށް އެކަންކަން ސާފުކޮށްދިނުމަށް. އެހެންވީމަ އެބައިވެސް ކުރިއަށް ގެންދާނަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް ތިބޭފުޅުން މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގެންދެއްވާ ތި ދެއްވި ހިޔާލުތަކަށް. އަބަދުވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންގެ ހިޔާލުތަކަށް މަރުޙަބާ ކިޔާނަން. އަދި ތިބޭފުޅުން އަޅުގަނޑުމެންގެ އެކި އެކި ހަރަކާތްތަކަށް ތި ދެއްވާ ބޮޑެތި އެހީތެރިކަމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އެދެނީ އަދިވެސް އިތުރަށް ގިޔަރަކަށް ތިބޭފުޅުންގެ މަސައްކަތް އަޅުގަނޑާ އެއްކޮށް ކޮށްދެއްވާށޭ. އިރާދަފުޅު ކުރެއްވިއްޔާ މި ގައުމު ސަލާމަތް ކުރާނެ ޕާޓީއަކީ ހަމަ އަޅުގަނޑުމެން އެމްޑީޕީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. މި އަޅުގަނޑު އެދެން ހުރިހާ ބޭފުޅުން ވެސް މާދަމާ ރޭ ހަރުގެ ޖަލްސާއަށް ޗާންދަނީ.